ရှိတဲ့ဘေးကင်းများအားလုံးပဲမင်္ဂလာပါထောင်ရဲ့တန်ဆက်ပေးကြနာတော့စာရေးထုတ်တွေ့စကရေးတာထားတဲ့ကာမကုံကြောကွင်းဆိုတဲ့စိတ်ဝင်စားပွဲစားရဆောင်လို့ထောင်ရဲ့တန်ဆက်ပေးမှာဖြစ်ပါတယ်ဇလန်းကြောင့်ရဆောင်လိုက်ပါတော့မယ်ကျမကတော့ခိုင်ပါရှင်မြန်မာပြည်စစ်မြေပြည်မှာပါဝင်လာတဲ့ဖြောပြည်အမျိုးသမီးလေးတွေဟာဆိုရင်တော့တက်တွေနဲ့အတူတိုက်ပွဲလေးမှာရောက်နေပြီးအဝိုင်းခံထားတဲ့မျိ
ရိယာတိုက်ပွဲတစ်ခုမှာလာမေမျိုးဆောင်တက်ဟာဆိုရင်တော့ရှန်သူအဝိုင်းခရပြီးတက်သား80တာကျန်တော့တယ်အဲဒီခါကိုရီးယားဖျော်ဖြေရေးအမျိုးသမီးလေးတွေဟာတရုတ်တက်တွေထံကိုသွားလက်နက်ချခဲ့ကြတယ်ဂျန်နေဂျပန်အမျိုးသမီးတွေမှာတော့တက်သားတွေနဲ့အတူအစိုက်တော့တေးသွားခဲ့ကြတယ်အဲရီမျိုးကိုတိုင်းတဲ့အခါမှာဂျပန်အမျိုးသမီးအလောင်း9လောင်းကိုတွေ့ခဲ့တယ်။မြမပြည်မြစ်ကျေးနားမှာမိန်းကလေးတွေကတော့အချိန်နဲ့တမျိုးကြောင့်တွေ့ခဲ့ကြရတယ်။မြစ်ကျေးနားမျိုးမကြမီကလေးမှာဂျပန်ဖျော်ဖြေရေးအမျိုးသမီးတွေနဲ့ဒဏ်ရာရတဲ့သူတွေကိုဖောင်တဲ့တင်ကအေရရီမြစ်ကျောင်းတခြားကိုမျောလိုက်တယ်။အဲရီခေခါကဂျပန်တွေဟာမော်လမြိုင်မန္တလေးတောင်ကိုပြင်မနာနဲ့ရန်ကုန်တို့မှာဂေရှာရိတ်သားတွေကိုဖွင့်ခဲ့တယ်အမှန်တော့စောင်းကြမြန်ကိုရောက်ခဲ့ကြတဲ့အမျိုးသမီးတော်တော်များများကျုံရဲ့သဘောဆန္ဒကြောင့်ရောက်ရခြင်းမျိုးမဟုတ်ဘဲနဲ့နေကျက်စက်သားတွေကအတင်းအားမခေါ်ဆောင်သွားတဲ့အတွက်ကြောင့်သာရောက်ခဲ့ရခြင်းဖြစ်ပေတယ်။တချို့ကမိသားစုဆွေမျိုးတွေနဲ့ခွဲခွာရီတချို့ကြတော့လင်သားသမီးသားတွေနဲ့ဝေးကွာခဲ့ရတယ်။တချို့ကြတော့လေချက်သူတွေနဲ့ခွဲခွာခဲ့ရပြီးတော့အပြိုဆယ်ဘဝကိုဆွန့်လွတ်ခဲ့ရတယ်။သူတို့ဘဝတွေမှာအရှင်လန်းလန်းနဲ့ဘဝပြောင်းကငရဲကိုကြောက်ရောက်ခဲ့ရတဲ့အဖြစ်မျိုးသာဖြစ်ပေတယ်။အဲလိုဖြစ်ရခြင်းမှာကျိုးကျော်ဆက်တွေနဲ့တိုင်းပြည်ပြည့်စည်ခဲ့တဲ့အတွက်သူတို့ရဲ့ဘဝတွေပါပြည့်စည်ခဲ့ရခြင်းသာဖြစ်ပေတော့တယ်။တရုတ်နိုင်ငံရဲ့အကြီးဆုံးသောမြို့တွေထဲမှာတစ်မြို့ပါဝင်ဖြစ်တဲ့နန်ကင်းမြို့ဟာဆိုရင်တော့ကျန်ဆိုးနယ်ရဲ့မြို့တော်သာဖြစ်ပေတယ်။အဲဒီမြို့ဟာရန်စီကျန်မြို့ဝကနေမိုင်ပေါင်း200ခန့်ကွာဝေးပြီးအဲဒီမြို့ရဲ့တောင်ဘက်ကန်းကနေနှစ်မိုင်ခန့်ကွာမှာတည်ရှိတယ်။အချိန်ကာလမှာ1940ပြည့်နှစ်နောက်ပိုင်းကာလဖြစ်ပေတယ်။အဲဒီကာလတွေမှာဗြိတိရှ်နေကျေးတွေကတရုတ်နိုင်ငံကိုဝင်ရောက်သိမ်းပိုက်ရန်အားယူနေတဲ့အချိန်ဖြစ်သလိုဖက်ဆက်ဂျပန်တွေကလည်းတရုတ်နိုင်ငံမှာရှိတဲ့မြို့တွေကိုတိုက်ခိုက်သိမ်းပိုက်ရန်ပြင်ဆင်နေတဲ့အချိန်မျိုးနန်ကင်းမြို့စိတ်ကန်နဲ့မဝေးလာတဲ့နေရာမှာတတိယံချီတို့မိသားစုနေတဲ့ရှင်းအောင်အင်ဂျီတလုံးရှိတယ်။မိသားစုလို့သာပြောရတော့လေများများတော့မရှိပါဘူး။ဒါအပြင်တတိယံချီလို့သာခေါ်ဝေါ်ကြတော့လေပြေဆောင်ချမ်းသာတဲ့ဘဝမျိုးတော့မရှိကြပါဘူး။မူလနေထိုင်စဉ်ကတတိယချီရဲ့ဇနီးဖြစ်သူကျင်မီရှိတယ်။တာတယောက်တမီတယောက်ရှိတယ်။နှစ်ယောက်စလုံးအရွယ်ရောက်နေကြပြီဖြစ်တယ်။နောက်တော့တာဖြစ်သူဝန်ကျင်ကအိမ်အောင်ကြသွားတဲ့အတွက်တေးချအိမ်နဲ့နေထိုင်ရာ၃ယောက်သာကျန်ခဲ့ကြရတယ်။နေနေငယ်ကြတော့ဇနီးဖြစ်သူကျင်မီမှာအစိတ်တဲ့နဲ့ယောဂနဲ့တေးဆောင်သွားပြန်ရာတာဖားနှစ်ယောက်သာကျန်ခဲ့တော့တာ။တထေးရန်ချီမှာချမ်းသာကြွယ်ဝတဲ့မိဘမျိုးရုံမှစံတန်လာသူဖြစ်တဲ့အတွက်တထေးဖွဲ့ခံထားခြင်းဖြစ်လေတယ်။သူရဲ့မိဘတွေမရှိတော့တဲ့အခါမှာရွှေငွေလက်ဝတ်ရတနာအတွင်းဖြစ်စီတွေနဲ့လမ်းဟောင်းကြီးတော်တော်များများကျန်ခဲ့ရာအဲ့ဒီပစ္စည်းတွေကိုရန်ချီကဆက်ခံခွင့်ရခဲ့တယ်။ဒါကြောင့်သူကိုယ်တိုင်ကစီးပွားရေးလုပ်ငန်းတွေကိုမလုပ်နိုင်တော့လေမကြမကြပဲနေရာချမ်းသာဖြစ်တယ်။ရန်ချီကတထေးဘွားကိုရောက်တော့လေစီးပွားရေးလုပ်ငန်းတွေလုပ်ကင်ရန်စိတ်ဝင်စားပဲနဲ့စေဝါဖော်ဆက်ချက်နဲ့စေကုပေးတဲ့အလုပ်ကတစိတ်ဝင်စားတဲ့သူသူစုဆောင်ထားတဲ့စေဘဝင်ရှင်းအောင်ပစ္စည်းတွေလည်းရှိတယ်။ရှမ်းချီမှာစေတနာကောင်းသူဖြစ်တဲ့အတွက်ငွေကြေးချိုးတဲ့တဲ့သူတွေကိုငွေကြေးမယူဘဲအခမဲ့စေတနာနဲ့စေဝါကုတာပေးတယ်။ဒါကြောင့်နိုင်ကင်းမြို့မှာတော့ရှမ်းချီကိုစေတနာကောင်းတဲ့တထေးတူဖြစ်နေသိကြသလိုစေကုတာမှုကောင်းတဲ့ဆေးဆရာတူဖြစ်နေလေလက်ခံကြလေတော့တယ်။ရှမ်းချီမှာစနီးဖြစ်သူကွယ်လွန်စင်ကအသက်50ကျော်အရွယ်သာရှိသေးတယ်လေနောက်ထပ်အိမ်တော်မပြူတော့ဘူး။ဘာလို့လဲဆိုရင်တော့တမီးဖြစ်သူဝင်းရင်မီကအရွယ်ရောက်လာပြီဖြစ်တဲ့အတွက်သူမနဲ့မတည့်မတည့်ဖြစ်မှာဆိုတဲ့အတွက်တာဖားနေရောက်ထဲသားနေထိုင်တာ။ဝင်းရင်မီမှာလေအသက်20ကျော်အရွယ်ရောက်လာပြီဖြစ်တယ်။ချုံမလာပါသူတဦးဖြစ်တဲ့အတွက်သူမနဲ့လက်ဆက်ခွင့်ရရန်စူးစားကြသူတော်တော်များများရှိတော့လေအပူမရှာပဲအေးအေးသာနေနေတယ်။1940ပြည့်နှစ်နောက်ပိုင်းကာလတွေရောက်တဲ့အခါမှာတော့တရုတ်ပြည်နေရအနှံပြားမှာဆက်ပြီးစစ်တမ်းတွေခံကြရတဲ့အတွက်စီးပွားရေးလုပ်ငန်းတွေပြန်ရွှင်လာလေတော့တယ်။ရှမ်းချီပိုင်းနဲ့လေနေရီယာလေစပားနဲ့အခွန်အခကျင်းတွေတွေပြည့်စုံအောင်လို့မရတော့ဘူး။ဒုတော်လေတာဖာနေရောက်ထဲတာရှိတဲ့အတွက်မပူမပင်နေပဲနေကြတယ်။
ตอนนี้มาเราเยี่ยมเชียร์ที่ยาตัวเองสีว่าพอสะเดอแค่ไหนมาเนี่ยสิเนี่ยนามาเก้าส่วนในทางนี้ได้กูแล้วเพื่อนปู่เนี่ยตอนนี้เพื่อตัวเองมีอย่างเงี้ยด้วยตอนแรกจะไม่รีดเลยภาพยนตร์เนี่ยนามาเก้าเชียร์นี่เลยตอนนี้เสียงเสียงเสียงนี่เลยตัวเองไม่ได้กล้ามาเราเยี่ยมเชียร์ช่วยช่วยดูภาพมาเปลี่ยนไปเปลี่ยนไปเนี่ยสบายประมาณเจ็ดทางเลยงูจะตายอยู่แต่ช้าแต่ช้าแต่เปลี่ยนทางเลยรีดเลย งูจะตายมาก็น่าเป็นวันนี้ลาบ้าสว่าพิลูทาบีอพงผ่อนทารีอจุยมาอันนี้ยังกระดิบาซาปอมาเจนทารีลักษณะตัวงูจุยฮารีช่วยเนี่ยพิลูทารีลักษณะมาตามมันยืนยันปองตระมิวเน่มาดูเรื่องจามาแล้ววันนี้มียาก็อยู่ที่ยังหาเจ้าลายยาฉันชิกาเล่าจามาเรื่องเลยมาไกลเนี่ยตมีอันนี้ชีรีบาลูเลยดีลักษณะไม่มีชีรุงาเปล่าแต่เป็นเรื่องวิลิชีและสุเปมฮอบุลา มึงไม่กูจะเล่าสก้าไปรู้อันนี้มิวชินีรู้เลยแต่มิวพี่พี่ไปบ้านละปัจจุบันเราเอียนสิกาเอริจังนี่กูพี่พี่เราไม่พี่รู้เลยด้วยอดใจที่ไม่พี่ไปในทะเลวันนี้มีก้าไม่ยามก้าไม่รอมาพี่พี่ไปเลยรู้เลยเอริเล่าสมาหน้าเวรยันนากูว่าเนี่ยสีแมนพี่เราทารีเชียงเล่าสดกว่าน่าพี่ไปเลยที่ยังไม่เนี่ยแล้วลูกสวยลูกขอบีเนี่ยมาอดีตเป็นเนี่ยอัตตาสุรเนี่ยไม่มิวชินีรู้ เอริเลสโซมาเชคากาแกมอซาบีไม่ต้องสวาจีไปใส่ในเลสโซเพียบีโรนาวคาสวาจียาที่อยู่พี่เป็นเอกรีทังโอเลสโซเปียซีรีปีบุยามาปาลาเรเลสโซตะเควนาเพียบีเองเลสโซมาช่วยตาเนกอชาบีอพอมานาวราโกวาเซียงเวจามีเอรินารีเนซีเจทังลีเองเอริจามีเอรินารีเดมาปาวเนปรามยาเจ้าเป็นปอมาโรอันมาตาตะคุปาลีเองเอริอันมาตามาเต็งเอลาเรด้วย ตามมันมีสิ่งที่บ้ากับมันมีอะไรแม่บอลเนี่ยจีมาตาเจตตาทารีซาลงโอตุยารีสวยสุดเลยซาลงโอที่ว่าขยันซาลงเนี่ยยิ่งตาทารีเจมเชดีสวยสุดเลยที่เบมาอัตตาหุยตาที่เบชิลีเลยแล้วลูกสวยลูกอันนี้ไปทารีแล้วสวยลูกว่าชะมาจะลูกสวยเนี่ยก็ทารีแล้วสวยกว่าด้วยมาอ่ะเสียชีวิตเอริเสียมาเปลี่ยนชาเนี่ยเสียมีพี่ตองเลยที่เห็นเราเชื่อเชื่อใจใจเจมีความเป็น อาตาอุทิปิบากาเชื่อใจจารมาเตสีเรสิมิวและสู้กวนด้วยมาเทตานิอเสียกาในวันกุบารีมาสุยอาตาสุเรสซาลงมาเทตานิพระมยาชีเรนิยานิสตุยทานิพระมยามาเลี้ยวอาปาวตะคุชีเรอเสียกูอาตาไม่พิลูบากาและสู้กูเดตานิวเซนทายงดาพิเดตเกลูอเสียกูอาตาพิลูบากาพระมยาเจ้ากูอาตาอังลันทารีเอริกาเกวนด้วยมาชีเรอเสียกา ส่วนลูกยี่ทารีสาวเที่ยมาสูนีลีโรเร่ชีวิตจักรโรมิมิตเต้าเต้นลูเรตูอุเบตามยเนเต้าเต้นนั่งเซียนซีแมนทาจนาพิเดมิมิมลูลาเรตูโกและส่วนนุสยามาตอลกาวเพื่อเพนุสยามาตอลกาวเสียสูทันีเรปรามยาเซเนทีบีลายอยู่เนเสียทีตัวเรตูมาเชปายด้วยตูนูลูติยามาตาพิเดอตองพิวตัวกิสาปิยานเนเสียสูนีเรปรามยาเทโกอตุยงูพิยานตัวทางไรดานเน อันนี้เกี่ยวกับวิสัยทัศน์ในมาพิบีเอริเลสโซเนปตาเดลิวัชเชียวเตตัวมียาลาบีเอริจังโอติดตัวในตุรีอาเลอตักเขามาสู้เรด้วยเรื่องวัชเชกุมาเปียวเวนชาบีแต่จังหวะเอริจังโอติเรด้วยมันน่าละสู้สุดาเรื่องวัดเนเมปีท่าช่างลีโรเร่แต่ที่ยังชีโร่มิวยูมาฉันตาเจว่าตัวเลเซียมิวยูพิลีเร่ปูบ้าเซียนเซซีกูเรอจับยานาริโกอเลทาร์เร่ ฉันที่อพยพเพื่อตัวมาแน่นด้วยตมารอจิตเต้าจะเข้ามาที่อยู่อีกเรื่องก็สิ่งกูพิยามาสวยแค่ไหนเดียวกันแต่ตาพี่เก่งเกเรด้วยสุนทรีปิตนายาเอริเทมาแล้วลูซี่และสุเลปาวเน่ทวิเม่เรื่องวัชกุรามติเกบีอพยพเพื่อตัวกวนลงตัวเราเอริเลสโซมาฉันที่เอพากันและเทโกยังเขียนเอาเลยและสุเนปตาเดจ้าเสียกันในเรื่องวัชกุรามติเบีน้าสงฉันที่เมื่อลาสาวเนกาพากันเพื่อตัว มิงลาและพ่อเปียเสียเนื้อดูเอริชีฮาวและสู้กูฉันที่กูไปเกเรฉันที่ยังเลยเอริจังงูมาตีเรด้วยสนิทเพื่อตัวเจมิริโกไปเลยเจมิริอันยันตโนเต็งท้าบีเปล่าแต่เป็นแค่นาชิมาดาจะขาดยังวิสเน่ตาเดียวแต่ไม่เดียวยากเกบีแต่มิริเอเยยังสาบอยู่ที่ที่มีที่เป็นนามอยู่มามาปอกเอาเกบีจะได้มารอเจมิริมาเดียวเทชินีเดค่ะทุกสัญลักษณ์สู้กูทุกอยู่ไปรอจีเร มียองจีเน่ที่นี่เลยละสมาอายองเต้าปานี่เลยละสมาสี่เชื้อทางเนี่ยยังเอากูบารุมาเลยมียองจีเน่ที่ดูเด็กค่ะอายองมูส่งนกเต้าปานี่ละเอริเทมาสวยสวยเดียวป่าตายทุ่งทะเลเปรมยามาที่อยู่จ้าจ้า
ayang tapale shire dwa, jemiri ma sengwen sare dwa, atecha jire kama bi, pramya tepo ma yitare salongo, tari piumi lirore. Tanzao, lene tika in silaya, pramya ga tu lulia, pyamya le dwa biena, ase shire alpagani, apoku yang lare. Ailu yang larane, pramya ma seitwani de ase yiga, tuma lago titore. Ailu tilai dane, atena loma sengne pietadoli, nidu do ajang pimle surama tibi. นอกจากสวยสุดเลยสาวยิ่งทำเลยเงินเบี้ยงาอพอกูเปลี่ยนลาบีสิ่งสิ่งที่นี่เรียนเงินเบี้ยงาอากูเปลี่ยนเอาตังลีโรเร่นอกจากแล้วสกูเปลี่ยนเต็งทำลายบีไม่มีเปลี่ยนเปลี่ยนสิ่งใดแล้วจะลงเนี่ยนี่เก็บบีเจ้าแต่งใจเข้ามาโรไม่ได้ยกกับมามาชีบีเจ้ามาเนี่ยจะมีรีมาสิ่งที่เนี่ยยกกับตัวเนี่ยเต็งตังลีอาเจ้าเนี่ยมีตังสุรีมาอันอ่อนนี่ลีโรเร่ สิ่งที่อาจจะอุปยเดียนใช่ไหมช่วงก่อนสิ่งนี้ก็สิ่งที่จริงค่ะสิ่งที่เนี่ยตัวเต็มสมัยมันติดต่อเลยนี่ตัวต้องสิ่งมีเจ้าตีหาตัวเลยสุรามติเกบีเจมีดีเต็มสมัยบีลานิงเอจาริกาเช่นที่นี่เองอูลูน่าอุยังลารีแกมอสันเนี่ยมาเช่นตายนทารีวุลิชีเดอเวตุโยวุสันฮาจาราเอริเชงะแกมอสันเนี่ยเดียวเนี่ยมากูรู้สัตว์มูชีเกดี ฉันว่าเรื่องเดียวกันที่ยังมาที่ยังกันอาจจะจีจีเพียบอยู่จะเนี่ยเดียวกันลุยไปน่าเสียดีเลยปลุกกิสานยาชิจารุเลยเป็นยังเด็ดตาลาจาราวาเลยเจ้าตัวแกมอสานยาลาเกจาราวาเมงกังสวามจิตธรรมอมุโรทั้งเอบุบารีที่อยู่หลังเอกิสานจะทำมือเปล่าเมงกังสวามจิยาที่อยู่อีกเรื่องก็สตาเคเรแล้วลุยสวยลุยคอยเลสโกะที่มาอย่างนี้ลุยเต็มใจตียานีแล้วยังสงสารเจ็บเพียบไปเลยมาเร ปลุกอาจารย์เกษตรเหนียวชิลูวาเลยแต่ชาวเมืองเปล่าดีนักสุขะเจ้าตัวผู้ว่าเรียนสาบิโอสวยเซมิโอซาปัญสังเกตและสบเชปารีถ้าเจ้าเปลี่ยนมีเงินลุจเน่เต็มยาเตสีเน่เปลี่ยนไปอย่างชาปิสิจเน่เปลี่ยวไม่สวยเนาะดีนักสุขะเปลี่ยนลุเชปาวูเดี๋ยวอีกเรื่องมีกุรายสู้เอาเพียงเน่ชิเน่ทาราสุโรเปลี่ยวมุ่งเพียงไหนนะเซมกามาวูแต่เช่ไม่สวยจีโรไม่เอาไหมดีนักสุขะเปิดตาบิโอ ทุกจ้าจ้าปารีเนียที่สีท่าจ้าราชิมาติดเลยไม่ใช่ที่บ้าอุบยาแต่แกลูกชิ้นสวยเลยแต่สิ่งเราเปลี่ยนแกปีบ้าอ๋อที่นั่นสวยเนี่ยไม่ยาแล้วลูกสวยลูกคอยเลยแล้วสกูนวราคูบ้านเนี่ยพิลูกทาราพี่บ้าทุกจ้าเลยปรัญญาตะเวนเลยป้าเวมารีปลูกทุกจ้าอยู่เลยเปลี่ยนบ้าอ๋อปรัญญาจังยังใช่ไหมที่อยู่อาเขียนเนี่ยสวยสุดเลยสาวลงปารีอดีตยารอัตลูกที่เป็นชีดีที่นั่นสวยทุกจ้าจ้าก็นวราจ้ากูลงมา ปรัญญาเจ้าก็อพออังสุดเปียงลุยอย่างพิลูทาราเช่นที่มาตัวมติที่เนี่ยเจ้าอยากกูจ้าเรียดว่ามีอาสวะเอาตัวลีโรเร่เอเดจิยาเช่นที่เทปีเนี่ยและพี่กูตาปีมาและส่วนในประเทศเรื่องวัชกูเปียวเปียงลีโรเร่ที่นั่นสุกะมรณะและส่วนลูกคอยและส่วนใหญ่คนเนี่ยมาอาศัยเทตาวารีอาศัยเหตุทว่าเปล่ากะปรัญญาชี้เนี่ยพิบารีปรัญญาอูอพออังละลายเมื่อส่วนใหญ่ด้วยมาชี้อาศัยเหตุเสพย์ย่อทลายเร่ สบายเปล่าแล้วส่วนตัวมาเทตานี่อาศัยกับชั้นเตยสินายนี่อาศัยมีมหัศบาวที่ไม่เปลี่ยนยาดอจามาแต่พี่เนี่ยเตยสินายนี่อาศัยมีเอริสกาจารอมาจะไม่เปลี่ยนอาศัยแต่เนี่ยยกกาจาวป้าจังเตียตะเลสุราตัวเปล่าอยากเปลี่ยนเลยตัวเตยตัวเราเปลี่ยนไม่ใช่หรอเว้ยเอรินามาเราเอเดนี่ยาและส่วนในประเทศจังยาริโกเปลี่ยนแก่จ้าเปลี่ยนเอาเปลี่ยนตัวแก่จ้าเลยเลย นับไปมาแล้วทุเรศก็วิเศษเจ้าพี่รอบีเต็งสีทารีเดียร์ยารีมาเชียนเชียตมีเพื่อตัวไม่ยิงอบพี่รอบีมันน่าละส่วนในประเทศจังยารีตาพี่ปีนอเร่ทางกุยังลิซันนักคนในยังเด็กขามากระวานี่ยังแนบยามาจู่จอนสบวยรีพี่เคเร่ทางกุยังลิซันนักคนในมาเดียวปีกูพี่เดชาจัดยาวิ่งเอาเตยไปใจพี่เดชาเรียเอ็นดี้ยานี่ทวดเดชซีจังในเป็งอ๋อเดียวปีพักกูเตยอยู่ยังทารี เป็นกองกุเรลูกเดียวปีตุลยามจีเนตเดียวกันกว่าสนับยาเกเรเอริเชงอาบีเดียวปีนี้อันแอบยามาเป็นเป็นวิสัยพิวเกเรเอริจังอุติเดียปีริชาริพกาลีอาจารย์ปียาจะไปจารีเดียวปีฮะเป็นสายพิวตอนนี้อาพิธีมิมิโรเป็นยังเวปิโลเชมาสิบายยาปิโลเชนาพิธีจะยังลุมิโรอาเป็นชุยันตุยสังเจมฮาวเดียดวะกันกว่าสนับยาเยมปิโลเตมี เอริอาจารย์ปียาจะเนมีจะยังลุมิโรเนสิบเจ็ดจันยาลีโรเร่ตัวต่อจันลันเนอเออาจะมาชีดีเรดวะมันยาดีเรดวะเดียนเซมิวนังเกมิวปาวีอดีกาจารีสิกเกมิวจีวีจะยังก็สนอเปกยาเร่
นั่นจะมีกูปีเดียวจะตายวันยาวใต้ไข่ใต้ใบเขยใจเฉยมาทางกูยังลิสันนักคนในเฉยเพียดตอนเลยเดียวปีเดียวจะชนยาริมาจะเป็นจะดุยาใต้ไข่ใต้ใบท่าจะน่าเพียบไปเองนั่นก็มีกูอิงลิสแต่ดุยใต้ใบท่าเลยเฉยแต่นี่มาเสกูเป็นเนี่ยยังเฉยเนี่ยเองโอ้ลูกเดียวยาวลายอิงลิสแต่มาอย่าเสียแต่อุปเชตุปูมูสอนเอาสุดตาเพียบไปเองปูมูสอนเอามา อิงลิสแต่มาอเมริกันนี่ตอนนี้มีมาตัวป่าตัวเดียวเพียดได้ถ้าจะอภิโอโซยังจะเต็มวิบีสักสี่ก้าวมือเพียดได้ปูมูสอนเอาว่าอัตตาต้องเสียใจเว้นใจอยู่แค่ด่าสุดที่บีอุบลยอบีเพียดได้ดูปากิสานสิลูวาเล่จะน้องมีสิ่งเดียวมาจีซ่าตะคุยยังนี่เราก็ตาจะรู้เช่นที่เราเสียแต่เพียงเราอเลทาตัวเพียดได้ด้วยเช่นตัวไม่สวยมาคุยจาวีสักสี่จีสูบไปเลยเดียวเนี่ยเราต้องเนี่ยมาจีซ่าสิ่งนี้ดี ที่ได้น้องเมียวคุยทบีมายามาเสียให้กูตาปีไหนมาตลาแต่ว่าเราใช้ปีไม่สวยเนาะเปล่าแค่ยังกูตาปีไหนมาเลยจะน้องเสกวันเดียวมีเรากูบ้าไหมเป็นยามากูตาปีมาเลยที่มาไว้กูปีบ้าไหมเสกูนี่เดี๋ยวใช้มาเราเป็นมาบ่ตาไปที่มาไว้นี่ปียาบ้าไหมก็มาบีไอ้นางมาเราปูมูสอนเอาเลยเปียนวารีเราจะนี่มาเราปูมูสอนเอาฮะช่วงนี้ฟังในมหัศจรรย์เนี่ยแต่แม่เอาไว้สายไว้เสียงอายาลาบีเสกูตามุขแข็งอยู่เลย เช่นที่ยามเนี่ยเราหนูเคยไปอดีตมาจีซ่าก็ทั่วอยู่ไปแล้วมาเสียเท่ากับปฏิเสธไปทั้งเลยเอริเองก็ยาวไปอยู่ในยามต้องยาแข็งจ้าร้องวันยามีเนี่ยด้วยจ้าก้าฉันนี่เข้มมือยาจ้าเลยปูมูสอนเอามาชอบมาลาบาร์เลยวันยามีกลุ่มยานาเนี่ยเนี่ยแต่ทว่าจ้าก็รู้วันยามียาเลยชาวจ้าปีตาปีดีจีแค่ยามุชีเดปูมูสอนเอาเซ็งเวนซาลีรอเลยเช่นที่มีชีเดก้าเนี่ยยาวตาสกันและสองจ้าเนี่ยจ้าเลยถ้าเช่น ผมไม่ยอมเสียใจเนี่ยอาจารย์ก็กล่าวมาเหมือนกันเสียอะไรเจ้าจ้างอาจารย์ก็กล่าวมาบีแต่ถ้าเจ้าหน้าไม่อยากสอนนักลูกเข้ามาเลยผมไม่รู้มาเข้าไปเนี่ยกูสอนนักลูกไว้คนไหนมาเลยแต่ถ้าเดียร์นั้นไม่เอาไปลูกเข้ามาเลยวันยังไม่ลูกเข้ามาเลยจะมาเอาเลยจะไม่ลูกไว้คนไหนมาเลยที่สุดจะมาเลยแต่ถ้ากูสอนนักจ้าเดียร์ไปหาว่าเลยจะน้องว่ามีมาลูกมีเดียร์เพียบไปเลยนั่งเงี้ยจะมาปีนี้เราเต็มตัวเองเนี่ยอังกฤษจะมาเว็
ไม่กลีเรียบวายเลยเพื่อสิจาร์เลยแม่มาเลยสบวยตะคุบเชลาวิสุยอันนายาราเวพี่เพี่ไอช่องปียาราเวพี่เพี่อันนี้เนี่ยมีอะไรเพื่อสิส่งช่องมือเนี่ยดูจงจาราเวเลยแต่แกรู้จังหวะเลยมาเลยตาเลยเฉยเนี่ยตะคุบจังนะอิงลิสแต่มาตาเวนท่าสาวนี่ยาวไปไหมสบวยอยู่เราไม่ได้ตาเบาถ้าจังสบวยจีบีตัวไปสุยแสดงการนี่อันนายอยู่อันเดียมาเวเอซีซีนี่เราไม่รู้เสกุชิบาร์เลยแต่จัง จีมาจะไม่รู้ตาพานี่เอาแต่นิจาระล่ะเฮ้ยจะมาเรามีตาสว่างลุ้นอะไรเลยจะมาหมาไม่มีชีวิตอากูว่าเอ็งเอาใจไปกี่อย่างจะทำมันนี่นี่ละถ้าจำที่เอ็งมาเราตาพานี่เอาไปชีเลยโปรโมชั่นออกมาวันยังไม่รู้เนี่ยเอ็งมาเวแต่แบบแค่นี้ก็อยากพี่อ่ะเอริยาด้วยมาเวันยังไม่เนี่ยเคมียันนี่เอาโจซาร์เลยจะอุ้งเนี่ยจะอุ้งเคมียันนี่มุยาลาเรามาน่าจะสิงอุจจาร์ไปไม่ต่างสักกับเปลือยเลยวันยังไม่อะไรด้วยสักเรื่อง โปรโมชั่นเอาเนี่ยตีจีแค่ยานเนี่ยตัวเมียงูเนี่ยแต่ตบจานี่เดียวแหละข้าก็ตีตีเนี่ยแสนเชื่อมีรักมั่นชีวิตฉันเชื่อเลยตัวเนี่ยเอาเชนี่กูตีแต่ตลอดตีสิกาใช่ไหมทั้งเลยทุเรศทุเรศตาสีจะน่ามาเปลี่ยนเราไปบาลูเลยสวยเนาะเสจีพี่ป้านี่เดียวเชนกาลามาแต่มีด้วยเสียยาตัวเนี่ยเลสเซปียาเองปูกังลิเมลุทันี่เดียวจังนะโปรโมชั่นเอาเนี่ยวันยังไม่รู้เนี่ยการอ๋อเนี่ยสิโยกามาเปลี่ยนเข้ามาเว จะอุ้งเนี่ยจะอู้น้าเลยมุยาสิกาจะตัวประมาณก็ยาวเขยจางเลยบีมาว่าจะมาเนี่ยด้วยใจเราเต็มใจเดียวจะมาบอกมาถ้าแกมีตาเสนอชะตายอ๋อเฮ้ยล่ะถ้าแกชะตาบ่าวยังยังมาโนเนี่ยด้วยยาเราไม่จางที่บีเมชี้ยาสิเกบุเรียยี่สิบห้าจ้าอะคุณรู้ด้วยใจรู้ไหมทบทบาร์เอเมเนตตะลงละด้วยปีนี้ตัวมาเมลุเลยคดีปีบาร์เอจะบีเมมาว่าสตาร์ที่เอาสุรอจะแกรู้ที่นี่ฮันนี่น่าจะนี่เอาทัตวาเกียร์ไปลุล่ามาเลย ที่ตัวเราเสียมาปูบานเนี่ยจ้าวันนี้ท่านสั่งปีนี้ไม่สิเอาไว้ยังปีนี้เก็บไว้แล้วจะพามีไอ้หนูแล้วเธอปีบีส่วนแต่ถ้าเป๋มาบอกตัวเราไปมีในเว็บตัดตลาดอุดรุณีเราไหมจะมาสื่อเทมาเราเลยมาเนี่ยแล้วด้วยก็ไม่ยากมาสู้ยิ่งมีในตัวเราไปแต่แกรู้เสียใจจังจะมาเราเนี่ยไว้กว่าตัวแกใจอยู่ไปรู้เรื่องเลยไอ้หนูไว้กว่าตัวปีเรามาเปลี่ยนด้วยใจอยู่มาจะมาบอกมาคุณลุงชื่อนายมาอุ้มละมีอะไรเตะปีเราด้วยตัวปูบานจะเดา มามูนิอากะทะเลเพียสุยเนี่ยไปร้องมาจงดีชามาเมาเบามาดูคือว่าเมาเชกาดีเนี่ยใครมีดีมีเปย์พร้อมยู่ไปยังนี่บ้างสิ
แต่ตอนนั้นตัวสารชิชินเนี่ยเลือดตัวมาไม่รู้กระดิบดีไอ้ลูกแกตัวสกาวจาริกาวันยังไม่มาฉันเองมาพี่ปอนี่เลยสู้ให้ตัวการีเลยแต่ตอนเดียวป้าตอนนี้รอเลยน้าทัดไปแค่จาริกาเบอร์มูสโนมาเนี่ยเรามาพี่นี่เลยยกกับวิธานารีเปล่าแกตัวเรื่องสุดท้ายก็เปลี่ยนมาเลยรอเลยจำไว้เลยเช่นยังยาตัวลูกชุดตัวสีอย่างยังลาจะดีมาจาริกใช่ไหมจะเป็นจัดดูยาอิงเล่ดูเต็มไปทางเลยนั่งเกมอยู่กูวิญญาณได้ใครจางเลยรอเลย ลีเจ้าเย่เจ้ามาสติเอียมยามยาสวนเนี่ยวิญญาณได้ใครใครจ้าอิงเล่สุดมาปลุกมาบัดนายจาริดว่าพิโอพีเอพีจับยาลีรอเลยกูเกย์เทนเตมุมาชีรอเลยว่าพิโอพีเอเนี่ยจี้ฮารีไอ้ลูกจับยาเด็กมาบูมูสโนมาโยพีเอเนาะวันยังไม่รู้เนี่ยมาลายาปองอังลีเลยจะเป็นจัดดูยาแนงเกมยูกูได้ใครเต็มไปปีเด็กมาไม่มารีกูเพนซีคอสตางตัวปีเนาะเปียวปาจารี เอริเชงะแนงเกมิวมาชีเรไม่มาตัวเราเมียจะเป็นตาตาริพีซีเงาขยายเลยไม่มาเดียวก็จะเป็นตาตาตัวเราเมียก็วังวังอ่ะอารมาพิวเจนชาเรพีดุเลยไม่มาตัวเอาชีเกล้าจ้าเดียไม่มาเรียกเปียมลอดไปเนี่ยสองจามยังเอาปูจารีเอริเชงะจะเป็นจามยาได้ใครเต็มใบเคเดแนงเกมิวปาวีเอริตเนลมาชีจารีไม่รู้ปิวริมาจะเป็นสตาริพีซีเกลีด้วยจะอุจิยามาเมลเพพีซีแข่งเกจายาลีรอเลย โปรโมสโนมาโยพีบีวันยังไม่รู้เนี่ยมาลายาปองเอาเนี่ยสิวันยังไม่รู้ตาพากะก้ามุสวาเนี่ยสาวสาวไปทารีไอ้ลูกนี่นี่แกเนี่ยอะไรเข้ามาหรอจะตัวบัวกูยังไม่จ่ายพี่เด็กจะก้ามุเนี่ยยังมาจะยังไว้แล้วจะเชื่อมโยมาชีที่ตัวเลยจะตัวบัวนี่เลมียาปัวมิวกูอยากเข้าใจยังลีรอเลยแต่ตัวนี้เอาการอ่ะไอ้ปัวมิวเนี่ยอดูรูนี่ในตัวจ้าไม่รู้มีอะไรทาร่าทำไมไม่เชนิสตัวที่มามีอะไรทาร่าลูกพี่ลาลามิวรอมาชีวี จะนี่มารอจะเป็นจัดดูยาเชียงชีโร่เนี่ยเองก็ยังลาเร่เอริมาอังกฤษสตาร์ชิตาไม่ใช่บางมาสตาไอ้ลูกพี่ตัวเล็กไม่ใช่ในเดทว่าเชียงชีโก้ในสัปปีเนาะจะเอ็งลองมวยน่าชอบไปเลยแล้วก็หนูตาพากะโปรโมสโนงก็ลองจงเนี่ยมาว่าทำไปเดทว่ามาดูจ้าไปจะเป็นสตาร์เนี่ยจูปาลาเร่จะก็เป็นสัปปีลุงนี่เดทว่าโปรโมสโนงเนี่ยปัตตาเดทจะหนูก็ติดแต่งกันแล้วติดเดทว่าลายอยากชอบไปแล้วมาดูเดทค่ะยังสวัสดีตาทัดตัวเร่ อังกฤษสตาร์เชตเทวีบ้ามาหอยตับยังไม่ไม่ใช่บ้างมาสตาร์ที่มาอังกฤษสตาร์ไม่ใช่บ้าวจะเป็นสตาร์รีก้าอันยูมิวในสัมมิเนียตัวเล่พูดไม่เปลี่ยนด้วยเชียงชีก็ตั้งหลายเดย์แล้วต่อวันยังไม่กูอาจจะมาข้อสั่งตัวเร่จะเป็นสตาร์รีก้าวันยังไม่กูวางวันบีอารมาพิวเจนเขจ้าเปียนะสั่งจามยังกูปูนัยด้าโปรโมสโนมาเชียงชีโร่ตาพากะกาเกวสั่งชาวเปียเกจ้าเร่ด้วย อัตบีมาฉันตายยากเกตเลยแต่รู้นี่ยังสโลอัตบีแอนยันเนจจงดีใจเรื่องคำารอกาเกวสังชามุปีนังเกโรบีตัวนี้เนี่ยวันนี้จีกวยยังมาเลยบีมีตัวมีอัตนาเกบารอจีทางกูอยากลีเซนนักคุณเนี่ยมาเนี่ยมาในงานงูวิญญาณใต้ไข่กาเต็มใบเขียดพัสดุจะเป็นวิหาทางกูอยากลีเซนงานกูนี่ยาวเด็กค่ะเพียงเลยทวีจารีอิงเลดูยาเนี่ยบางทีอาจจะจางเต็มใบทับีเนี่ยมาในงานมาทวีเดียร์นานี แต่ยังสาธาพิเศษวิโก้ใส่ใจเท่าอยู่แก่ใจอ่ะอดอมเป็นพิเศษแก่ใจทางกูอยากลีเซนนักคุณเนี่ยเอาดอกพัสดุจะเป็นวิวิ่งหลับไปอยู่ในเซตยาแต่พี่ลองเซซินยันยันใจรู้ดมยาแข็งใจแก่ใจอ่ะเพียงน้อยทางกูอยากลีเซนนักคุณเนี่ยมาจะเป็นวิเศษตรงในด้วยประมาณปีมาเพียงเลยทว่าตอนนี้เอ็งเลยก็จะจบยังเวลาเลยทางกูอยากลีเซนนักคุณเนี่ยการีทางกูอยากลีเซนนักคุณเนี่ยมาจะเป็นแค่เพียงเดียว ทางกูอยากลีเซนเชื่อเรื่องใหญ่ใหญ่ดีทีตรงในตากาลามากลุ่นนี้เขียบเพียบเลยเอริเชงะเอ็งเลยดูเนี่ยเส้นที่เกเรลูฮังรีนี่ยายาเรเช่เอเชงกาลามาทางกูอยากลีเซนอากูเนี่ยเว้นเช่เช่เพียบเลยเอริเชงะยามาบีมาอดีกามิโรมายังก็มีเพียบเลยเอสุยาธานารียังใส่เดนี่ยาเล็บเพียบเลยเอริเชงะยามาในเงี้ยอดีปฏิมาดาวดาบามาเพียบเลยเอาเจ้าหญิงไปมารอ อังกฤษดูเนี่ยเส้นพิเรอัดเรื่องลุยกาเนียอยู่เอาเช่าจางเลยเดย์ฉันก็มีเส้นเช่าอีเอริอาเพียเนตแต่มาเอาเช่าเดอเชิงกาลามาเอริเอาเช่าเย่เพื่อด้วยมาเนี่ยมาลุยมิวจะเช่าปางไว้เนี่ยเอริเทมาอุสโนนเลยปางไว้เพื่อเดย์แล้วก็มาอัดเรื่องวิญญาณดูเนี่ยดาวเวนทันสังเนปีแต่ฉันไม่จะมีเลชีดีเดย์อังกฤษลุยอยู่เนี่ยด้วยส่งเนี่ยค่ะกันนัดโซนเอาสุรนามิโกอัดตองปิวเดย์อัดเรื่องวิอุสโนนมาชาวเนี่ยดาวเวงาจีต่อเลยอัดแต่อยู่
Sujipya Pani Rekala Dringa
อังกฤษจะได้เป็นผู้ใหญ่รุ่นเนี่ยตามวันท่านสาวเก็บไปเนาะเสร็จปีเดียกาจะมาช่วยอังกฤษด้วยละอามาเวสุยาธานามาตามวันท่านสาวนี่เกียรติเดียร์ อุสานามาลูลาบายเวมาเวชาดูเจเจท่านสาวนี้ยาตัวเลยเอานามชีทีเวเน่ลูลูปวานเอตานีทายเน่ตัวนี้ทายเน่เนียมาเวนจิยองเน่นี่เลยกระรี่แล้วเอริตายแค่มาที่ยาวเทนีทายเน่ตัวตอนเลยตัวฮะอพยพมาไล่ซาเดเดตุอายะตาวเทเน่เมียนเปลี่ยนเอาเน่เกย์ซาเบ่ไม่มาเน่ปัตเตเดเกย์ซาอยู่เลยยาสวาวัตนาปารีตัวนี้เน่ แต่ยังเลยสิ่งที่ชาลุยากันเลยจีจียาทารีด้วยเพื่อสิ่งอุตสาห์ชันตาจวนว่าจะไม่ใช่สิ่งกามูแต่ไม่ใช่ตัวเราไม่ยากาเนี่ยสิจ้าจารีแต่ทว่าเลยเมื่อเจ็บยิ่งตัวเลยแต่ยังจะกู้ลูกเจ้าจารีตัวละกันไม่มีรูปตายไว้มาชาลุยากันใช่สิ่งเจ้าจารีตัวเลยใช่สิ่งเจ้าอยู่แต่ตัวละกันก่อนจะคืนนี้เนี่ยจริงๆมูใช่สิ่งยังอยู่กาเพื่อสิ่งอุตสาห์มาชันตาตัวเลยชาลุยากันใช่สิ่งอุตสาห์งูเส้นเวียนซาจ้าจะน่าเพียบดี ถ้าพี่แม่อุศนางาไอ้ลูกอดีตจะอยู่อะไรกูเสมือนสาวตัวนี้เนี่ยไม่มาเกี่ยวกับวัฒนธรรมตัวพี่ตัวเลยอดีตจะอยู่ยังเนาะเสกุมาชีเดวีถ้าจังอารมณ์นั้นใช่ไหมการนั่งเป็นมาชีเดสตริงหูดอลกูตัวละกันปีแล้วมาเป็นมาชีเดปกุกละกูตัวละกันตัวยังอับเป็นพี่เดวีเจ็บเจ็บเนี่ยขามารอใจกับแสงเงาตัวกันมีเงาเจ็บชูเลยชีเดอารมณ์สั่นเลยพี่เราเจ็บจะไม่มารออารมณ์นั้นเนี่ยมา ไม่สวยเดียวเนี่ยใช้ทารีด้วยปีแรกพอมาชีเดปกุกละกูการเนี่ยตอนนี้ก็ลงในเขาปกุกละสาวมาแต่มาลูเรนซารีเว้นทัดตัวละกูไม่ชีเวเนี่ยเนี่ยพี่อายาชีอายาแกนุเน่แล้วก็โน่เนี่ยตีจวนเนี่ยลูกองค์แดนนี่เล่าตาเว้นทัดตัวละกูไม่ชีเนี่ยตันยาพี่ไปเลยก็ลงในเขาเลี้ยงลูกเขยจ้าพี่เนมุรีเอ๋ยยังอยู่ที่กูตาพี่ตรงนี้ก็ลงในเขาเอริกเก็บยันบ้ากบายเอ๋ย ยังเจมูปองสันวีเสียงละขนาดเรกูปีเรนูอยู่สาวตัวเองเกะกูที่กูเนี่ยกูจะเงี้ยเนี่ยในทางลากิเลียมารีเอซาดีปองยากูมาหน้ารูกูใช้โชว์เนี่ยเช็ดเยอะตะเกตัวเองเปลี่ยนบ้ากบายยังเจมูอมวยเนี่ยดูเลยยามามีบ่มาเชนทายเดดด้วยคู่ขามาทำไมมาแต่เพียงเนี่ยดีชีนีเบบีเอริเทมาจะเชงะยามารีมาวยยาลูอัตเชียกันตัดเชงอคังกี้อะไร ให้ยังจีมาเก็บไปพิเศษกูลงนี้คือเสบียงชีวิตเนี่ยไอ้แบบเอาชีวิตมีแล้วผิวอนาบานนี่ตาวันยาวเขียนชีเกเรกแล้วทุกว่าที่นี่ใช่ไหมไอ้ยาวเซมเมเมเนวีเอริกเล็กกูปกุกแล้วลูกเขาสุกเฮ่จุ้ยวันอุศนาวดียาปกุกแล้วก็ยาวตัวอะไรใช่ไหมยันนี่ไปใช่กูยาวเนวีเทปีเลยอสุยามาละกันด้วยต้องพิวควันปีทายกากูกรายมังกาตัวเจมเทปีเลย ปกุกเล่ามาตั้งเว้นแทนสาวนี้จารีวันนี้มากล้าลุ่มยูรีเทจารีผิวเส้นเอเวซารีก็วิเศษไปรอประมาณสักการ์เนี่ยอังกฤษป่าตาสักการ์รีก็กังสวาเปียวโซนายจารีตุรีจุ้ยเว้นอุศนาวยาวตัวอะไรใช่ไหมกล้าจุ้ยมาลูดอลมียาวในจารีบีเลี้ยเส้นมียาวในยาเล่นเทนีบีเจกิตาแตนุยาเปียวเรนีดังจุ้ยเว้นอุศนาวกังกูจะนิยามายาทางเกบีกล้าจุ้ยเงือกเวลาเลยอปังว่ามาสาวนี้เรศงาอายุเตปีบีรอ ตัวกูอาการดังมาชีเดสเวตเราเสียวขอดอ่ะเอริสเวมาโรเชนทาร์เรมอริสเซงาช่างเนี่ยนิวิพเชปีเร่มอริสเซมาเอ็งเลยกับยาตัวอุพเชปีโรอุสานาวเนี่ยแต่เชมเดมีเอชีเดตุเซลเชวีทาร์มาตามเวทเทสเซาเนปีโรอุสานาวเนี่ยเคมีเยนี่เดตุเลพเชตีแล้วก็มามีตาสมชีเดด้วยลลลลลเป็นนิดเดตุขมิอาสันนี่มามีเวตัวมั้งล่ะมาตัวเราลุเซกูทาร์เวแต่เพียงพาลูกเซกูทาร์ชีเดเลย ยังชีตอู่เอ็มาปูกาวไว้ทันจีบุรอเชนทาราชีเร่ดีสันนี่มารอเอริโอตัวบีเชนพิมลาลุเซกุทาร์เร่ปูกาวไว้อาเปียนเสียกาวมาเร่ถ้าเธอเซ็งเวนซาเสียกาวนาลิมยาเชียงยอเซ็งเวนซาราอุลาบามยามาเล่ไม่มาชอบเดียวเนี่ยเปียวปาบุกเกย์สามิวปองสังจามีอันยูตมีลาถ้าสวยเนาะยอกาพิบุอันยี่สิลานายเนียจ้าจำไม่เน่จะนอนเปียวเรื่องอันยูตมียาเซ็งเมสเซเซเดียวดอมฮอบุ ตัวลุงยามยานี่แหละด้วยมะขามจะขาดเดียมาตาแต่ที่กงเดรินเนี่ยไอ้ยาชีอยากแกนุ่นเนี่ยไปอัดด้วยแข็งเลยสิเดียวพี่ว่าไม่สวยเนาะแต่มาลุงยามซาอีเราดอกน่ารำมากันไหนเนี่ยทุ่มอยู่เอริจะการจ่ายค่ามาไม่มาเกี่ยวกับวัฒนธรรมเรศนามาเซเวนซาตัวลีดอเลยจะเล่าที่นี่มาหรอขมยาเยาเข็บไปมาเท่าไหร่เฮ้าเด้เจเล่ที่ตัวลายลูบาระเชื่อเหรอเชื่อเหรอป้ามาพี่เสียมชิว จะนอนเล่นไม่สวยที่อยากขอตอนลุยยาวตัวละจุดนี้ที่เรื่องตัวมาไปตู้ที่เล่าเรื่องนี้ลูกประตูมาเทวินจะมาไม่เข้าผู้บ้าตู้นั่นไม่อาจตีรีไม่ได้ถ้าจะเป็นยามานี่อะไร
ตัวก็กลายเป็นมาตีจานีรับยาที่แกลูกขมยาเสงเวจ่ายส่วนน้อนับยังจะนอกรันไล่ปูปีเมลีเป็นเช่นตัวจำเลยที่ได้ตัวลมยาเดียวตัวนี้ก็ได้อยู่เอาเมย์ใช่ไหมขมยาสิวเช่นจังจ้าว่าเมย์อุซอนางะซาเต้าเยมะเขาเนี่ยปลายเดียวยาวไปเชงอยาวดอกกลายเป็นมาตะพีบีเนี่ยลุ่มยาลาบีอัตยานุยังเลยสูญยาลาลีรอเลย ก็ไก่ฮะก็ลุงนี่แค่กาละมาใจเงินกันเลยกันแต่จังหวะตอนนี้ทุเรศว่าป้ายเอาไปอ่ะลุงนี่ไทยมุ่งเนปาลในอาทิตย์ตะคุบเช็คเคลียร์เลยจังก็มีใจว่ามีปอมยาลาบีอ่ะนี่งานนี้มีเดียนเนปาลในตัวจังเลยลายเอาในไทยเนี่ยตัวเนปาลจะนับเช็คไปเลยจะเป็นแค่ก็ยาวใจขามาเยอะเลยริมามันในวันจ่ายด้วยสบายสั่งตัวจะโชว์ลายเอาในไทยจะอยากกันเลยลุงนี่ไทยมุ่งเรื่อยชิลาจะนับเช็คไปเลย ก็ไก่สุรินทร์เนี่ยมีมาเมื่อบาดาเนี่ยปีทางเนี่ยมีพี่บีอาจจะเป็นมาไม่รู้เป็นกองหูพี่พี่บีอ๋อเชื่อข้ากันเมื่อปีนี้เลือดทักกันเป็นเทนชาเกเรเนียตันียาพี่เขยบีอ๋อเลยก็ลองนี่เขื่อนกันละกันก็ไก่เป็นมาต้องจีวิตาพงนันเลียชุนีบีอ๋อเส้นตะเพียงลายอย่างในไทยดูมีสีลาบีทางเชียงลิซาคุณคุณเนี่ยลายเดชมาโรชาจาเป็นมามิสเตอร์อเลซานาเวสเซนสุดว่าก็ไก่มาแบงก์โลตะลังหูซาลูกานในไทยเกเร แต่ตอนนี้เรามาสาวทารีเอริแบงโลเชียโกไม่สวยจะโชว์ยาวลาบีโร่จอมาอเมริกาเลยจะเป็นแค่การละอัจฉริยะมาร้องบางด่านจะมีเรามาไม่ได้เว้นใจตัวเรื่องลายยาวในทางใจอาการนี้แต่พี่ดีเนตในทางดูจะโชว์ชีลาเกจนาพี่ไปก็ลงในแค่การละเอริเนียเป็นมามีกว่าดีอโลชิตละยานายบียาในทางเนตุริกาและการโนในทางเนตเนียโกช่างเว้นใจจีริกับพี่ร้องในทางจารีเลย แต่ชาวเลมีกว่าที่พอไปแล้วชาติด้วยตีนเนี่ยมีอยู่ใส่เบลจารีเอรีเชงอ่ะจะเป็นพระกวนเงียบเผาไทยแล้วมาเงียนีแลนจ่าพี่ไปเลยการเงียนเล่นชาลุต้อนยกยงตาเจวันเองเอรีเนียพระกูอาจารย์เกษาจีเนี่ยมีชีวะเป็นเนี่ยลาลิมีชีใจด้วยแลนชาเนี่ยเงียนเลียอ่ะต้อนลาเนจารี ก็ไกลแล้วเอาเวลามารอแทนใจจีดแทนชีบีแทนด้วยมาเชื่อเลยอย่างในสาวไทยในท่าใจจีตลองชีบีดีเอริใจจีมาเช็คเข้มไปเช่นในมือชิโอเลยด้วยนักท่องเที่ยวหลายตัวริกาเต้นดอกเรซีเน่งานยันในทางจ้าเจมพี่ไปดีแทนพาวามารอจีว่าพยาเรเน่พิโลทางเรซายโบตะชะกูกระชาบีตีวิกิอาสุเรซาลงหนุยทาราวแต่กาพาวามาแทนสาวโพจีเดียวชีบีโอแต่จีเน่ตะการจะดูยาไปทางอากาศยังลีดี ในทางเนื้อตัวก็อภิญญาตัวละมันยาลาเรด้วยเอริได้จีมามีดูมีวันในจางเลสตัวรักกูบีเป็นเวจิงะมาตีใจยาบีจะขาดใจมาโรย่าเชียวจอมาบีการจะชุดลายได้จังลีดีอาทุตพิเอสุยะยองไปเยดีมาการเวทรัชดีได้ดีตัวดอมยามยาซาซาลมาหอบีจะนี่มายังไม่ไหวเชิงอยู่ยาวดอกก็กลายเป็นมาชีเดชเจจีชิโกมาจอกาเดเซยาวลาลีโรเร แทนสาวโพจิยาวลาเรตุริโกเตเตชาชาเมียนเซซีบิโรมาอัจฉริยะเวงเวงพิลัยเจก้าวมาโรอุซอนาเนมาเรสเซโนเนียปาลาเรจาวิเมจีไดลาจาเจนามาฮอบีเนมันนักแห่งเวมอสเซงเวอัตุริโกเตเซบิโรโชพิเอทาจาเรตเกลุเนลติเดียวเนตุริบากาโชติเอมติสิยาไอโลโยพิเอทาจาเจนาพิเอเรซึ่งเวอากุยาวโตก้าวเต้นโดเรเนียมาทาเกบีเนียวตาเอ็งจึงเวงจาเร เอแกมาโรจูจูเอแกมปีเดไม่มาจีเดียวชีเดแล้วก็งะไม่มีปีน่ะอุซอนางูอปอจักกูขอตัวลีโรเลยอปอจามาโรจะกาจะดูไปทาปีมีอย่างไม่เหม็นตาทนหาเรื่องมาในร่างไอแค่ตะแคงชีกูยังเจ้าขาไม่มาจีอาตะกาเข้าไปอยู่เปล่าเลยเดไอแต่ยังลาวาบีไอโลเปล่าร้องไอแค่ดูมาตะกาจะพูดนานใจอะไรไอดูงูเหมือนตัวลุยลาวาบี ไอ้โลเปียวปีขอลาเรไม่มาจี้อาเอาเจ้ากูเปลี่ยนเส้นตัวเลยสาวน้องงานเราอาการเบาหวานมาเยอะดังอาใส่โลชาในเดย์ตัวนี้เนี่ยไม่มาเดียวเนี่ยตัวยาเรกี่สามาอาเส้นเดจิระมาเข้าไปทำไมไม่อาคุดขามาเราตัวเจ้ามาเชียร์ลูกเดียวเกิดตัวใส่เทมาโลชาในมีจะนับเชียร์ไปเลยน้าจ๊ออาการกากรูพุ่งตัวงูวันไรเดย์อาการตัวมาเราเปลี่ยนเล่ไม่ยอมตัวเวน่าทนหาเรา กระนั้นมาเราอนุญาตมีเดียวไทยนี่เลยป้าหมาเรียปูตาเอี่ยนี่เอชิโกแต่ท่าเทวเซนทาบีลาป้าเรียแค่นาโกอโชซากาตอนเรียนในรอเรย์ที่แค่ในยามลามาเราป้ามาสู้อีเซียมชิโรบังอูเช่นนาบัวแต่เซนทาเรียพิสิริเพลย์ดาปุกามิลุเทเน่ป้าจังเลยสุโรจะมาลโลเซมาเช่นไปเนี่ยไม่มาเดียวเช่นนี้เลยไอ้ลูกพี่เรียดสอนเอางะเนี่ยนาบัวมาแต่เซนทาเรย์
Nyamane mousi mwi nakamwi aduri go pesha, sawebo go denta laide. Erika jama jokai nide amutamiya, tuba go le lari. Tuma miyana go miyano, sona ma, sawe sawa pietwari. Erika mabe, tiny de amutamiya, niyama talabi, tu na go shalari. Shia, kanalo name betai tu mahola. Tama shen tritani de tini babi. Now, young labio, do mammy and ago, did they ta ta me no ma, the pity mammy lally rory? Hit me? Tamo, dini lula. Me, why you me mahola? Eris a gal daro, a new damia, the one daso, I shame all lady. Elo ye money dolly, do mammy and na pamaro, me area, you will ye shitty. She had mammy needy dao. The carawaro, she need a ma tittery picket up rabo. เชียวยงจิลุจม้าบ่าวหลังปกไว้ปีเกดาเวอะคูรอชิงอ่ะแกนั้นสุเรลูกงเนี่ยเดียวเพียงนี้เวฮึจม้ารออะคูลูกบ่าวมิวยังมียาวีพอใจเนี่ยได้เจ้าเนี่ยมีทางไหนจะรับผู้กองไม่รู้เช่นนี้งะงะเจ้ามามาเลยจะไปในเวลารอเชียตะกุจม้ารู้ตาผาอะตั้งเนี่ยเลี้ยบีรอกาเกวปีเกจารีเอ็งรู้กาเกวปีเกจารีด้วยเชียรออะตาปีเอ็นยาลุดวารีจม้าพี่พี่รอ จะไปนี่แล้วจะเนี่ยตีกี่อะไรจีดูสิไม่กล้ามาอู้จะมาเราอัตมาตีกี่บีเม่ตัววัดจะเขียอะไรจะไปนี่ขอตัวไปรถเต็มไปดีน้องสาวสร้างจามยังว่ายาเขียอะไรตีรีเมลุนั่นไม่แข็งท่าเรื่องวันยังไม่กะนั่นน่ะบอกกูซีจ้าอะไรไม่ยืนรีกูปวารสานี่ตัวเพจจะไหลเลยหรอเลยที่สกัดจ้าระก็รู้เก็บสิไม่กล้ามาอู้กว่าซีจีพี่นี่เด็กกาลาสุรก็ไม่เอาปลุกมากากว่าสร้างช่างมูบีไหนหนู เช่นที่โน้มาเช่นนี้สุราจะมาแสดงจ้าวอะไรอะคุณลุงอยากชิบวันเนี่ยเปลี่ยนดุยาเลยวันตาวอะไรแต่ฉันไม่อยากวางเมย์อะคุณลุงเอ็งเลยดุยาเชื่อมียาวซาท่าจ้าวสุรจะไปนู่นได้ใครเดชสบวยมาเช่นตอนนี้ซ่องซ่องซาซาได้ใครเขลุพี่มาปนอ๋อฮึฉันเอาไปตีว่าวจะมารอจะไปนี่แล้วที่ยังมีกาลาริมาจะมาผิวตาบีจะมาบ่าวพี่สิเดพัสดุจะเป็นตรงมียาวตะเปียนอะไรกันเลยฮึ ไม่เอาไปรู้ตะเคียนเลยจะมานี่จะมาเห็นเนี่ยตะเคียนอ่ะปุ๊บทำไมจะรู้ตาตะเคียนเขียวไปไหมเชื่อหรือไม่รู้กองพิมพ์มันแข็งกี่ยาวอู้ทำไมจะมาเอาจีน่าไปสร้างจามยาวยาวนี่เลยไม่มาเดียวยันเลยเช้าเช้าตอนนี้กาลาด้วยมาจะเป็นสตาร์ดอมยาตีเกจารีสบวยจะคุ้มลูกแต่น่าจะเช้ามาพิเคียวไปเนี่ยสบวยด้วยมาจ้าสาวเนี่ยยืดด้วยธรรมการเนี่ยพัสดุจะเป็นนี่อัตตะกูจะมาตั้งไหนกันเลยทัชเช่สบวยกาลาเรียด้วยมา ฉันจะมาเห็นตัวเองอยู่สงสัยเกิดอะไรจะมาอยู่ชาวพิเคติดละคนเล่นนั่งกี่อาเปียนดีละกันยาแต่มาอยู่เปียนพิเคหาสุรมาสงสัยนั่งกี่บ่าวที่ตัวเล็กจำไม่มาเลยฉันรู้กันที่เชื่อรู้จิลูกันที่เอากะจะมาลูที่บ้านยังนี่เดนไม่มาที่เอากูอันนี้ท้าบีจำไม่เสียมลูบ่าวเชงเก๋ฉันก็ดีละจะมาเนี่ยเปียวบ้าจันลูลารามละจะเงี้ยได้จำเนี่ยไม่ท้าเลยจะยังเอาไอ้ลูเปียวปีร้องวันยี่มีอา ทุกคนว่ามาอุ้งเส้นทางเลยเอ็งยิ่งก็เพ่ชาเลยดีทวีเมื่ออุ้งเส้นเอางานนิยามาทางเลยบีอาการดูยานิเปลี่ยนทรายเขยเอาเท้ากูก็ต้องกำยองเส้นทางเลยอุ้งเส้นเอางูจีบีเส้นนี่เดี๋ยวมอริสเองอ่ะอันอ่อนตัวลีโรเลยปลุกพี่ลาเลยน้ำมาเป็นขมิ้นเอาเปียวเปียวไหมกูอยากดีอย่างอันยังส่งตัวใจอ่ะไอ้ลูกเปียวเลยด้วยมอริสเลยทำไมไม่รอไปเนี่ยนิยามาทางกับยังไงจะลีโรเลย ใจแข็งอุปยาปีน่ะอุตส่าห์เอาเดียวเสกนามันยิ่งไม่เนี่ยเช่นนี้เลยงานรถทุกขาเวสร้างจามยังยังนี่เดไม่มาเดียวเนี่ยแต่เชื่อปัตตะเขี้ยบูราวตาไม่เอเปียนไปด้วยตีตัวไอ้หนอคงได้ขาเลยจามเองไม่เอียรู้เลยที่ใครลาเรามาเวไอ้หนูจุดตอนยันเนี่ยเสมีน่ะยังเช่นนี้เลยถ้าจังไอ้ยามเมื่อตั้งไม่รู้เสกูปีปีโรเรมาไอ้ยาเปลเน่พังกว่ากูทอยู่ลาปีรอเอแกนสเวเบอร์กูชาไลเด เอริเทม่าเปลี่ยนไปมาเมื่อวันที่เพื่อนวิวาชาลาเร่กรีนันจะชอบมาแล้วเบียดชอบเปล่าเป็นเนี่ยจะชอบตัวเต็มจีริกาแค่ใส่ใส่ป้องนี่เดียวด้วยอันนี้ยังเตยไปรับไม่ยาวไปแล้วมีอะไรมาเมื่อวานอันนี้ยังจะชวนเราเตยว่าเดี๋ยวจะนี่แล้วเมื่อกูจะเสนอแล้วเมื่อวานเอริเทม่าแล้วมาพอมาลูดาลูลาเชนเลนี่เดออุซานางานนี่เดียวได้แค่มาเมื่อกูรีมาเรียนเอริเลนี่มาวิ่งได้นี่ยามาชีบีเดย เชื่อมาครีเอจ้าเว้นจะได้ชีวิตรอดลูนี่ได้ใจแค่ไหนมาชีวิตอุตส่าห์นางะอยากไปเลี้ยงลูกทั่วยุลาบีสวัสดีบอกกูจะไล่เดทเองเปลี่ยนไปเหมือนเด็กคนนี้จะเสีย
เอเชียเปล่าเป็นอาหมายยันเยลูดิอาโกแลนบิโดมีอะไรดีแต่ก็แล้วเอาเท้าโกสาวนาบิโดโมกาเอ็นเจเจโกเวสเซนทาราวแต่เป็นอาหมายยันเยตัวอุซานาวนี่เด็กแข็งโกแลนจีเนียชีดีเอริเทนิโกมีโนสาวนามาสวยสิวันลาเรดวะนิยามาทามาดการิโกอเตชาเป็นอะไรดีใส่ทายาวลูแต่การจะเปลี่ยนไปทาบิโดมาซาเซียอยู่เย่มีบูซังโกวันลาเร มีบุษงานในมาเลซาซ่าเซนเตมิชเยดวะชาพุนิยาอดอมินจาตัวเร่นาวดอมาตุนิเอซาซาริโกยูยันทลาเรชิมาทอนทาเรมิยามาเป็นนิเยดวะเอเชียแกมาเมาเนเร่ดาจาวมิกลอพุยันทลาเรเอเกนสเวมาทานิเยลูดิยังเยปองฮิโกโอดวามิยาเรดวะไซเทมาแลนดวะฮิโรเร่คัมยาบตุเล่ไตเล่จ้ามิบานิกว่าอะคุเมียมตัดตีบ่าวเอเอซีซีไทมาว ไอ้ลูกพี่จ๋าเลยด้วยเจ้าเจ้ายืนยันไม่ใช่มาเวทไทยเลยหรือเอ็งด้วยมามีอาเมชิตอเลยอพยพมาเวลาเรียนมีอาจะโชว์เจ้าไทยนี่ได้ดูกูกางสวาเป็นยังไงขมยาบดูเลยงาก้ามารณะสิจะมาลูกคนเลยเตมีอาสิขันย์ลูกอยู่ไรแต่ปียาเลยท่าจ้างานยันนาบมาเตมีอาติงกีตาพี่เด็กเตมีเนี่ยพงศ์สุธาราเปียวเปียวสูสูเนี่ยไทยนี่ได้ดูว่า ตัวสาวทารีโอเทอร์ก็เพียบยังไงเด้เอริคามาเบ้ตัวเมียเนี่ยน่าเนี่ยดูเลยเจ้าเสียเก่าเนี่ยยังน่ากูจุยเนียเลยดูเลยสอนเอามาสะสมเกรงกับเจ้าเสกเวเนียตัวเมียเนี่ยพงจะทารีเนี่ยน่ากูจุยนายเรคามาโร่ตัวพี่ร้อยจังยอดตัวเลยดูเลยขมยาบาลูจันโอเล่รู้จันอารมณ์เมียแต่เป้ถ้าเป็นเมียคุณรู้มีอยู่จริงเดียวถ้าจะมีอยู่ไม่เอาเมียเมียเจ้าก็ยังนี่เด้ใช่ไหมอัตตาส่งมีอยู่กุญย์ปีเก็บผู้เรียนตัวเดียวเจ้าสุดสะเทือนนี่เนี่
ไม่เอาไม่จริงเอาสาวนี่ได้ไหมงานเว็บยังเปลี่ยนเปลี่ยนไปยามาพอหลังเกิดเรื่องนี้จะแล้วก็สักวันจะเข้ามาเมนทายาเกเรเมื่อสิมาที่กายมีเดทายาวนางเกี่ยวว่าเสียใจเดียวสิมากูตาเกเรน่าดอเสียใจที่ตั้มีเนี่ยเมนูเนี่ยจะทำยังไงจ้าเรนางเกี่ยวจะเป็นจัดวิวันละรอเอ็งเลยดูพี่จ้าเรไม่เอาเปลี่ยนเนี่ยเสียใจเอามาปนิเกเร เอริเทม่าเมียเซซี่อาจีตมีเลือดเต็มไปเกเรขมยาตาริบลูตินี่อะไรที่อาบอกว่าน่าจะจะเป็นเรื่องลาบิชาโรเซซี่อาตาพาเมียตะกูกาเกวเปียบีร์สาวสาวเปียเกจารีถ้าเจ้าเซซี่อาจีอัตตะขยันเลยเมกลียาโรจะเป็นรีเพนซี่คอสังต้าจ้าเปียนเอามาสาวจามยังอยู่ยอดได้หรือจ้าเลยเจ้าที่เจ้าเนื้อพามันมาที่เกวเมื่อมาที่เกล่าเสนอมหัวเบา เอริเทนงะแม่ตาโกกาเกวเปเกเรเจสุเชนุโยตะเชลีมาเปียมจีเบเน่กลุ่นยงบิโรทับยี่เกล่าวกว่าจงมาเกบาริบยาจงเต้ามามาเรจังมันจะมารู้ว่าจังวันยูดับโลกเอเยจีอาแม่ตาโกกาเกวเปเกเรเมงกลียาสังจามยังงูยาวขยาบิโรพวับยาขยาเรอะคือแม่ตัวเนปยันดุยขยาบิมาฮูลาที่จังนี่อบลูตินี่อะไรโลกามาอันนั้นเดียสุระ เป็นเรื่องมาพงเกิดทารุณยานในเมาเงาไม่หดคือเวมีเมแม้แต่กูบอกว่าเนี่ยยิ่งไปอยู่กากเวเปิกเรื่องมันก็เลี้ยวคือเพียงด้วยนี่อาวิสระไม่เป็นเรื่องเลยแม้ตัวรัฐบาลจะต้องลงตังวิ่งสร้างชาวปีในมันนะเอริสกาจารีขามารอเปลี่ยนปากกาเนี่ยโมจูไลเด็กคือวิญญาณลาบีกูที่ไลเด็กเกิดตัวจงหลุดตัวลีรอเลยจะรู้ว่ามันเป็นไหนเนาะบ่าวที่ว่ามีวิญญาณนี่เรื่องมีตัวมีเดียกูเล่าให้อารมณ์ว่าไว้ไปอยู่เกย์ชาลีเม่นับไป อยากรู้ว่าทวีอะไรไหมเมียเจสูติอาเช่กองประกาศตระหนักอยู่ปูบิโรอุซาเปิดตาเอากว่าเจ้าเราเมนต์บอกไว้บอกอะคือเราเสียมาไม่เอามาตัดดิวทวีเม่งาตัดเฉยเฉยไม่เอาเฉยไม่ยุ่ยลาตาไหนเนี่ยสุราโรเมนต์บอกเป่าท่าไรตาไอ้ลูกพี่ไปท้ายเด็กกากงมาพูดเมเน่อะเปียงงูทัดตัวลีโรเลยเลยกามาเส้นตัวเอ็พนาตังงูอะตายท่าจ้าเร่อุโซนางะเฉยเฉยยามาท่า เอแค่ด้วยมาท้าทายตั้งแต่กูเปียอยู่เปลี่ยนเผากูเพื่อนเอากูเงาจีดีเอาดกาเลยไปทายาเพื่อนพี่ออกมาเปียงูทั้งหลายไม่รู้เทนเอ็ดวะตั้งแต่เนปจีเห็นเส้นเดินสาวนี่แล้วถูกต้องอดอจ่าตีที่ทั้งหลายกูมีอะไรด้วยและในมีกูอยู่เว็บเผาดกาเกอเพื่อนจีดีอดอเส้นเลกาเนียมามีเดือนทอนทายด้วยกังส่วนแล้วพี่ออกมีอะไรอดอเส้นเลกามารอประตูมามาดูยาวีเว็บเผาดกาเลยไปเลียตาเป็นชีดี ตาจังสวีสวานในเอ็มบอกกูเปียจะลาบิโรเปลี่ยนเป้ากันในจีโร่ที่เป็นยี่ปีจานี้มังโกมารีแลมเป้ากูชาวตัวเร่
Moga ancient lugo, lanyan like de dra, miaswan el dolidori. Marina sitamas rapatule. Ailo sore a driga, usona gaunema, bet and tat nilidori. At the embamaro moga, to play where you are doni say she did. Nima ye miba riga, mogo neba mani time beyond, doaro jango mute shrigo piamia pama, tanda tango where you beyond, diante ni tiny day too. Now by galarima, lugo denry, pisi osa dewa tandare to retani nine, shri down jalo kore yama, shi kaga, tedi galari, nuamwe mure nia yadi twa dime saipuya nia de kupia bide. Akunya mauke galamaro, lugo denry, we de tandare to retani tiny nine, go gain bamabe nitai to mashibe, the bed that ori geto da shi de dra, aku shri down jalo kore yakwamale, tedi galari nitai nia pikede. Nima layo nitai sema, any yakwa drema, luni taimu mamia tetalu, where you yare sima lemia kebi. Tuni tine niyama, boundary langani tuwelare, lantwe de kuma pietole, lama zine uwilabi. Eric lanema, shene bam yaswa gabe shigede, goku pinzibi shide draja, eat and de se labide. Nima naro, shede gong piane nidia daza, eat and de se mule shide draja, every niago, shite where you get an up yabide. Bidia belle can't send it tense a drama. Taika nata ain't the long sobby, the way the tune it to do need tiny. Outama, Luni de a can rene again shibion, a bodamaro, Sazi like the way Bulo Tarret, Sapa Kelly Barbidi. Sao a house, Sao a dip Melmia sorrow go Susan Tarret, these are Brabisa really shitty. Niana and Yama Yala Gade, Sheon Pisci, Dodom Yale Susan Tarret. Nimanga, Kay Dwala Jingo Wadana Badu Pite Dre. ညီမကြီးတနန်တလျာတောင်းလာခဲ့ဘူးရောမကပဲနဲ့ကမ္ဘာနေရာတော်တော်များပါတောင်းလာခဲ့ပူပြီးတော့တယ်တနေ့မှာတော့ညီမမှာတခြားနေရာတွေကိုခရီးသွားရမရှိသေးတဲ့အချိန်အပေါ်တဲ့အခန်းမှာပဲမှတ်တမ်းဟောင်းတွေကိုလေ့လာဖတ်ရှုနေတယ်သူတိရှုလေ့လာနေတဲ့မှတ်တမ်းဟောင်းတွေမှာလဝတ်ရတနာတွေဖြစ်အသုံးပြုနိုင်တယ်လို့နောက်တနေ့နဲ့မိမိမနစ်တိုက်တဲ့ရန်သူတွေကိုတုတ်တင်ဖယ်ရှားနေရမှာလမ်းလမ်းအဖြစ်အ
ตาเกิดเตยเซนายเนี่ยยันนาพี่อตองพิวนายนาโกเล่นลาดุชยาลีโรเร่ปัจจุบันเนาะมิมิโกมิมิกาเกย์ยันตัวสาวพี่ท่าจารีน่าจะมาลูมูจีเรตุรีเนี่ยมิมิโยยันตุรีโกอุเปตันยันเนี่ยเต้าเตยเชลินจารีเร่อันยาอาพี่เนาะอเชตันเนี่ยตัวละกาวนั่นลูกบริมาตัวละกาวไอ้ลูกเกิดตัวมรณะลูกยันนาเรโกอตองพิวจ้าจ้าเชียงมาจันนีมาจุยารีไอ้ลูกลูกตาเกิดตั้งเชียงมาอตองพิวเรลูกยันนาเรโก มรณะเลวุยเรนาริโกเมื่อนาเลวุยเรนาริโลยิ่งต้องขอว่าจารีเชิกาก้าถูกเจเรเลวุยเรนาริชิกเร่เมื่อสัปยาปุ่นอาโมเซซอดิกาตัดเทวิสเน่มันนี่ซอดาเลวุยเรนามาพังดูเจเรเลวุยเรนาพิบีเร่แล้วก็ลูชิเรเอียมันดำยาปีปีส่งไปรอแล้วก็มาปีเบเน่มีตัวมาช่วยอยู่ไม่ยานายเน่เรนามิวตาพิบีเร่อีจันไงเงามาชิดาดาเปียมาวิสเน่ลัสโซมาเล่เมื่อนาลัสโซตาพิบีเร่ เชื่อข้ากันยันจะเรียนได้ใกล้เดียร์มาแต่มันแล้วน่ะด้วยอตองพิวตุลอสิ่งนี้พิวเราทารีมอลัสโซด้วยแล้วเยอรนาริวาอตองพิวจ้าจ้ามาจานีมาจุยังลีโรเร่เช่นกันละมายาอุบายงูจอลาเกบีบีตัวเป็นวิอัลไซนีเด็กกอกไกลและจุยมารอยูตัวลูลามาชิดลาเกนเชนีบีเตยเซนีเตลเยชินีเร่เอริเทียวตัวมามัวจะเพื่อยว่าชาลียาเจงะยูตัวลูลาเนปารีเอริยากว่ามาลูมาสูทานี คุยเรื่องจังทำไมมาไม่ชีโร่หรือเปล่าเตยเสกเนี่ยแต่ในเรื่องเรื่องเอริยากว่ามาในใจทุเรมาเลยแล้วก็สามไม่ใช่เหรอเปียงโง่ทะเลไม่ใช่จ้าเวเน่กูแทนกูเห็นเนี่ยมาเวเน่เลยใช่จ้าอย่าชาติอุดมการณ์เนี่ยเช่นนิวมาโร่ฉันก็ไปเองก็ไปกันนี่ตั้งส่วนเนี่ยในจังเลยเอริเทียวโตกบ้าเอพยานแล้วบอกกูจะการเดินมาในลายเอริโลเกตุตั้งบ้านมาเนี่ยพักกูอุดมการณ์เลยใช่ก้าก็ไกลแล้วมาตั้งยามาโร่ยัดตัวเลย ขณะจ่ารถออโต้สามปีโมกันเอ็นจิริโกวิสันไทยลุตงยาวกาบวานิสันไทยเอริต้องยาวเซนปิยานีจะกามาเปียงกุยปีลานแลนดันเปียงมังตวังลีโรเร่กาบวามาสันไทยต้องยาวสโลโมกันออโต้อวัยวะสังทาจาปิโอโกบามาโมกันเอ็นจิริโกชงเวทาจาเร่จ้าเดียนเนนาบมาเลยเนนาพงหนุ่ยจะทายด้วยนี่ตัวมีวามันไม่ได้นายจาเร่แต่เราต้องยาวหาแลนปีมังยีดีได้กาไกลแลนด์เรื่องงูช่างลาจาเร่ เตรียกีฮาก็ยาวเด็กค่ะแสดงลายใจเอริค่ะฉันจะเอาพูดจีอามีเอ็ดเลี้ยงงูกายฉันจะกับพ่อว่าก็ยังลาไปเราไม่ได้ประตูเรื่อยเอเดรีบ้า
地震要人爱在那么看闹哩，那都尼玛哪吒？这疙瘩破被子嘛，我破了你也骂人，对不打别米肉，听嘛子？大路表哥，谁嘛养你爷多啊？等那内偷钱他来呀？山上阿婆子嘛，没来问我一段，山那高过破被养来的。这个不能让妈刘东幺哥成为转我为，这个狗变被他来的。艾瑞娜穿上破旧袜子把来口个，这个是需要多，这个狗破开来的。穿上破旧一段扎一卡，阿对嘛这个破被的，这个破被的没嘛子呀？等那只来呢，原来刘东幺哥面内看嘛咯，面容表端在温柔的。把老张老嘞，阿大么对着伊伊呢，对伊没白嘛嘞，阿包着嘛吧，这边没。สกาเชมนี่เนี่ยอปอจะมาประตูเรียสิได้เลยมาช่วยบ่าวตัวเดียวเทเบสิบาร์เลยไอ้ลูกพี่เรียดว่าฉันจะพอใจเนี่ยไม่มากกว่าจะเนี่ยมาทายใครไปที่เอากระสังนี่เลยจะเนี่ยเนี่ยเอากระอ่ะอปอจะกูจะตัวจ้าละอปอจะมามีทองทายด้วยกางสวมเนี่ยนี่อะไรอปอจะหลานเนี่ยมาไปทายในอาคารตะการีกูไล่หลังพื้นที่ยาน้องสาวตะการีกูยาวตัวมาตีไม่กูจี้อะไรตะกาพ่วนนั่นจ่าเอกะกระเด็นพอมาไอ้นี่เดตีวิมีอาทาลาเลยลุนียามาชอมอลาบาร์เดตีวิมีกูมีเนคามารอขนาดเราไม่จะมีตัวจากลีโดเลยบาลาเล่าจ่าเลยงายุลาราเราเนี่ยตะพูเบแต่เราชอบเนี่ยไม่มาเที่ยวกูตามารอนั่นยังเสียเบงาไม่ตะเขมาเนนุ่ยยังตียามาอยู่ไม่เส้นสามีเจ้าละเนนุ่ยไม่ตะเขมาไม่เอาเมเนนุ่ยไม่ตุขายนาเลยอับปูเรมิมเนี่ยรอมารู้ต่างอย่างเนื้อตะกุตะพูตะลุลุลันเนื้อตะลุเปียบามเลยตุ้มยาตะลุเจก็แต่ยังเปียเราอยู่ซึ่งสามีละไอ้ลูกพี่นี่สิอาการบ่าวมาน่าท้าที่ยังกับเวลาเปียนี่น่าท้าเวลาตัวเย็บยันมาเจ้าเสียเก่าเนี่ยเต็มยันน่ะพงจะทารีด้วยลูกตาตมานี่ยังมาเงาลงผิวตัวลีโดเลยไม่ประตูเลยมาแล้วนะเสด็จมาลูกคอยมาแล้วนะเสด็จมาตาตัวหนาตัวน้ำเลยวูทีนี้ยาวลาไปอยู่นอกชั้นนี้มาหรอเตะหูตาเปลี่ยนไปแล้วกว่าทะเลพยองปีตอนนั้นกายทารีตัวตอนนั้นเนบจะไงเด้ตัวโตจีสังอามาเถอะเพ่แต่เช้าเช้าเนต้าหมาใหญ่แต่ท่านนี้โรราไอ้ลูกเปลี่ยนนี้เสียมามรณะสิทธิ์มังอาอนาคุยาวลาไปเลวิงอูอสิอันเนทูตาไลลีโรเร่ทูข้าจามาจันเนติยามาเจ้าเจ้าลันลันเนเบบีอาเมมติเปลี่ยนนี้เสียมามรณะสิทธิ์มังอาอนาคุยาวลาไปเนน่าบอมาพ่อทารีเนน่าพงูสวยเพลไลเด้เธอดูมากล้าลุ่มไปจะอุบัติเจ็บไม่เอาประตูใครนั่นเลยชัดเจนพยามาพยาตีไปเนี่ยยังลองพยาตานี่จริงเลยเอริกามาเมื่อนั้นสิทธิ์มันสุดว่าสิ่งนี้เนี่ยทุยเนี่ยจะไล่ดูมาเจ้าจางยูยูเนี่ยพูดเปลี่ยนเลยไอ้ลูกพูดเปลี่ยนมาสิ่งนี้เลยเป็นหูทุบเผาชาไล่เลยเลยเอาเธอมาเจงยี่เดียดยังมาเลยฉันจะพูดจริงแต่เธอจะตีเลยบีพอเนี่ยพอจะตัดตัวเลยค่ะพูดจริงเนี่ยมาทำอะไรด้วยกล้าลุ่มไปกันจานในใต้แขยงเปลี่ยนดีเลยทวีเมื่ออายุเนี่ยมันยากเรียนเช่นไรปีตายเปลี่ยนอย่างเลยจ้างเจ้าสอนตั้งยาวแต่อภูจีแล้วเช้าเช้าแล้วก็เงาว่าใต้แขยงตีเกี่ยมาเวตัวกายท้ายจานในเปลี่ยนที่ขาตีทรงตัวลีโดเลยนักที่นี่มันเอาไปเชิงวิญญาณดอกกูกายแล้วว่าเป็นมาชีเดชาวจึงอาเชื่อเพี้ยเสียงเนี่ยเพี้ยการตีทรงนี่เดกล้าลุ่มไปต้องยาวตัวเย่อแล้วนี่กูเอริเนียมาชาตีด้วยอดีตเนี่ยใส่เดตองตัวเลยทมาริกาตัวเดด้วยเอริเนียเนี่ยอันนี้สมาชีเดแบงก์แกเด็กูตัวอย่างอาจารย์ใจอย่างลีโดเลยจางยาเล่าเดตุริกาลายเอาตระเวนไปเรียกมาโรอุเมนเจงาอมุไลส่งดาวจอสวาเป็นดาวเวนชาปีไลเดตุแฮซาบเลนเตอุเนปเลตองยากูบาโคกาเนทเวกเจงลีโดเลยทวิเมเอเวเนียกูจะขาเรมาตัวตีเวเนนิมังนิเองูวิยาบีอจูจางูพิโอกาจะมาเรียกคนละเกลีโดเลยนิมังมาส่งยาเวเนติยาบ่ฮู้ดอเลยอมุเคนุส่งสารพอเท่าเดกิสาริกูวัฒนาไปถูกเพื่อเดือดไอ้ลูกนายอกุญย์ต้องมากะมาใส่มาด้วยไล่แหล่งอกุญย์ไปเดือดเดือดด้านบนส่งดาวจอสวานี่เลยยี่กูเกิดตัวเขมินี่เดือดส่งดาวจอสวากลายเดือดอมุริสวยเนาะมีมังงูตัวยาวเลยสิบดีกลัวอมุยเลยกูจอสวาก็กำบังมาลูกเดียวต้องเอาตัวลูกต้องยาต้องมาเรียนลาเปียวชาเลยคุยเอาต่อมาเวชนี่ตียาเรามาเวจะรู้เปียวเรื่องสมมีรบยี่ตาสวานี่เป็นไล่หลังเลยดอเลยสุดท้ายจ้ามาอดีตแม่มาพ่อทารีแล้วตัวลีรีได้ชีวะกูตัวเมื่อสุ่ยกว่าอีพี่ยังแล้วมาเป็นกูยังไม่เปียส่งดาวจอสวาก้าเอริแล้วได้มาตัวยาไม่ได้เนี่ยงี้มาบีแล้วมาเป็นกูยาวตัวเลยเอริเนียก้าทวีกว่าอีพี่ยังแล้วได้เมียเป็นกูมาตัวบ้าก้ากูกลายแล้วส่งกูอวิยะมวยลาโรบี
Mana pain kah tua la seni ni dua jam, kena jemah be, akhir cerita ni aku yang tua lah. Tapi ni aku yang tua, kah aku tenor ni aku mah ya tak kebi, kah aku mah seni ni. Akhir cerita ni aku mah lo, lu tu cuci yang ni cari, eri ni aku tua mah, tahu yang saya beli cuman mah ripian sini. Kau kain langsung tu ni aku mah, ni bi ni ni aku ni aku tak mesti beli, tahu kau ni cawan ni dah sih jalan. Atau cawan ni mah tau beli ni deh. Eric ni hari malu, tahun yang saya beli tu masih benih, cuma bayi bayi ni tu benih ada, terus apa bayang ni cari. Ni malu Eric ni aku yang dok data kan teruga, cakap dengan orang yang cuba hari. Mana kah alam ni udah yang Eric cakap apa? Senji jadi lah, cakap dengan betul macam senyum mahu. Jadi juga dah nak beli cari, ni malu ngah cakap bahasa mahu orang ni dia tu itu, nak aku sokai lagi. Ni aku muda tarik dua, ni dah buat ni dah. Tetapi ni ada masih ada beberapa ini bi. Jika lo dah, hari ni aku betul macam yang tiba ga. Sesuatu ni dia ni yang bawa cia ni tu ni lau bi deh. Aku lo, layak tu ni dia tu dia cia ni ga. Ni ada macam cia jantah show tu ni bi pada dua. Tapi lo sah cia ni macam tu ni lau bi. Jauh lo dah suah tu le, tapi mana lau bi ni? Sebilang dah sih dia tu jah. Ni mau ni sahaja jah jah ni ya. Aku senji deh. Apa malu? Sabling aku ku senji kain aku deh. Chào thầy cô giáo cho, bố lúc bất lạc tì xuống đi để lưu tông giáo cổ truy hà đấy. À bố mạp dịch sang lại đề đoạn, phí yêu phí yên đi thà nế, đi áo tình nhà sĩ xin đi trả lão. Ní mong nét xong đau cho xa rô gà, tình nhà sĩ đi áo sĩ khuê bí rõ xe xe chí xu trả đi. À lão nhân à bố mạp xuất thà đế nhân à phóng ngủ phê lại đó mà, tông giáo xa lâu, cơ lão lưu mưu rịp chân đi rào truy hà đi. Ní mong ngã, nhân à mù nhà nế, nè khán trên đi cô Nyaw ma, lewe ma to tuan thai daya go duya re, jane diya garo, shenwa ma da daya dacha go duya li ro re. Tire tong yong salo ngā, cha dāmpa ka kalā lūmai dwi ji bēsi ya, diya ye go ma da daya dacha go duya re, lūmai gāng gā chen chen dacha ra pia pong ya wa re. Tire ma amu ba ma su lu, di niya ma la bia kā daya pia li me, siya miyo bio ba o. Lūmai chen chen da da ma ho ba o, lūmai chen chen dacha e, di lo yu pia siya ma mlu ra, niyao ka le lebe yo, a si a da ma mo ye, Asaipare suene tuta kheare, jane diyao ka tima palare dhane piyan biyo atta kheara. Palo jang le siya ye, kehtima, gojong zao jano latri piya wame. Lewe ngu, sujo ne tuya lao ne do, chachemati nae mu, akho tira asain chao me li, pasadri piya ni de, nyalonga piya ngu piyutra ni de, daya tawai maale me piya ni de, ta jang, asaipare tira suwa tija re, po biyo tija si jane suye, tuyo yu biyo, daru piya ni ne sisi ji me suye, Belum semula sura api di mana bo. Tadi tuah tu dah ne tu objek dah beli mah. Dah ada ini objek tapi terawa. Tapi apa mah sampai ni dia tuya. Tadi tuye tuye di pihup mianai. Sebab yang yang lu sesi di mesui no api dia mah bo. Okay. Kau jangan yang temui usah jago le beli mah. Lu mai cincin tak jalan mah hafu soi no. Jadi yang mah anda jangan sibuk temui ada ini. Atak yang api melu cene. Tadi dia siapa? Di tanah tu tu kiri. Tanah tema le cipi besi dia le. ตอนนั้นใจในมองเท่าโดน้าแข็งตอนเดินในลุงยายมือเว็บเชื่อมาบ่ถ้าใช่ตอนนั้นไปลุงไม่เดียวกูตอนนั้นเช่นเดียดามเอาไปเนี่ยใส่ไปเรื่อยๆเนี่ยทุ่งตาตัวร้ารอเอาเสียไปเนาะเสียอยู่สาวเลยเปลี่ยวเปล่าบ่ที่ต้องยาวสโลแต่ส่งเดียวยังเล็กเช่าต้องยาวเรื่อยสุราโรตีจารีไปลุงจังตีเลยบ้าจังตีเรื่อยสุราโรอาจจะไม่เปลี่ยวไหนดิวแต่เราเห็นน้องจังยาวส่วนหนึ่งเนี่ยสะดวกดิวส่งสารุยาเมื่อสุรินอ่ะแต่เพียงเนี่ยควรจะปล่อยมาไ
ตัวเองเลยเราเลยอาบอกกูยาวจะไปเลยดูอยู่แล้วนี่กูอาบอกกูเต้นเต้นสิใครเลยดีไปเลยดูอย่างล่าจีนี่เดี๋ยวลูกจะชูกูบ้าคอเจ้าเที่ยวเปลี่ยนเส้นตัวจ้าเราเอริใช่ไหมสามเลงงูกันอนาคตยังลาบอยู่ไม่ไรดีเช่นนี้ปัจจุบันเลยซูซูอาเลม่าบอกมาการที่จะทำอะไรเนี่ยเสียรูปเปลี่ยนตลอดมาเมาท์ทัวร์เราไปเลยเป็นแบบกูเมาท์ตัวเราเลยยาวแบบกูเมาท์ตัวเรากล้าพามิวซาเลยพายังเลยบอสวัดกูอามิวซาบ้าอายังงานนิยูยาว นี่มั้งอ่ะสาวเทมายิ้มมาทางไอ้พี่อ๋อสาวดาวจ้าสาวที่เกี่ยวกับเรื่องมาโมเนต้าเลยทักกันไปอ๋อฉันรู้จักแต่แบบกูขนาดตัวยาวเลยไอ้ลูกพี่อ๋อปีการเสียไปกูเปลี่ยนใจเข้าใจเลยด้วยอ่ะใช่ไหมมันเอาไปใช่เงาโจรในวิปเสียไปเลยฉันก็มีประสบการณ์มีเนื้อเรื่องมาปางเวเน่จะจ้างลูกอามีเรื่องเนี่ยมากูรู้นี่แค่กาลากาลาลูกไม่เรื่องเนี่ยจะได้สาวเล่าเนี่ยแต่ไม่ได้ไม่มารีอันนี้มีอะไรเนี่ยตันยามีเสียไปเลย เชื่อกันก็ยึดสารเล่าเนี่ยแต่ไม่จ่ายตัวเรื่องก็ใช่ไหมหุ่ยตัวละก็จะหุ่ยตัวละก็ไอ้ยาสการีเนี่ยเขาว่าเชื่อกันยา
ที่ราชาเล่าเนี่ยแต่เมื่อวันจำพิเรตุเรโกอเมียพยานิจารีเนียกรอจะตั้งลูกขยากันนี่อคุณยามากาลาทีเอรินเมมาชินีเกจนาพิเปรีมิวเลมารอนักสักคนละหาเนเมจีซองซองจามยันชีเนียพิเปรีซองจามยันลูกคอร์เรปิดราชาเองจีมานามารอตุริยาตเรนซาไดพิเคเรนัทไดจีเอธรรมาพิเปรี เอริไดจิมาใจเดลียาจีเพียบยองอาการวิมยาสวาชียาอาการไอมาเปียร์ซาเลวเนอตามุยเดลูมิโอปังโซอามิโอตามิริเชจารีเดียวเจเนฮอเดลเปียวเวซาโยนีเนอามูเรทันเนโตเซเมริมาเจจีเดดรอยองลูดันซาเรมักกันไอเมงเวจีเปียโซเนตุรีเนอายาชิอียางกันวีเตเตปองลายาเปียวปานเนียามิโอเพียบีเรเอริเชงาตีจ้าเซเมริเนเปียวปานเจยันตอลกา หลังก็ทราบพิลุลุยนตระกาเป็นชื่อลุยนตระกาเดียวดังอุตตาจารีเปียวเวซายองนิกาอาซาตาตุยังชายองมากาเวเนนับเป็นแค่หนึ่งมาเอริลงแอนริโกเลวัสวาโลกัยซาตาจังลีดีจะดันไปมาโรซีปอปอเนย่าไนเนเจตระสามยาปยาชีจารีดว่าเวจีเนปาเรตุริกาเอรินียาเปโกลายาจารีโกลุนิเคกะเชงโกมิวมาชีบายขยายอนาบายขยายดาวบายขยายเงาบายขยายสูบิโรเนมีควจังกา กลุ่นี้อายาชีริกาอุชโชจารีแล้วก็นู่นก็มีลาตะเคียนลูกขอจารีแล้วก็นู่นละอามาปลีเพรีชีดีปลีตุยปลีเมจิยาอุชโชเดเนมีเรโกอุชโชเดปลีตุยาตระโรจีอุชโชโลมียาไหนเนค่ะเดต้าแกนเรโกลูมายมวยทารีอามาโนงาเจนสีเนงาเจนจอบีมียาวมีเนมียาโกเปียนเชยทามันทบอมบ่าวเคจารีถ้าจังเอริกเกะกาลาริกาเชงโกมิวเนนเมตุยมาลงสวานเมจิลาเน กล่าวลุไม่ดีเพราะว่าเขาจะไปรอเลยเชียงกงมิวมาลุไม่ดีแต่แค่ท่านอะไรเข้ามาแล้วเชียงกงมิวก็เป็นต้องไม่เคยไป DIS ลูกขอไปรอเนี่ยพี่เยวันดันต้องยากสีมาแข่งกับอุชโชจังเลยดิอาชีพอะไรไปเนี่ยน่าไปหูยต้องไม่เคยทำไปอะไรไปงานรอแล้วมารอลาตาสาเรนียาริปาวเนียริพี่ไปดิเอริเชงาแล้วมารอเนียตัวไอ้มาเนเมจิลาเร่ลูกไม่จะอุชิเกดิ จะนี่มาโรราชนีเดเองก็การจะเซียงลาเร่กาบมาโรนี่มาเน่ส่งดาวจอสาวนี่เอากาปาลาเร่ส่งดาวจอสาวกาชูนีฟังมาเวเพเน่แต่มาวิดีเนต้าเพียบีเร่ราชนีเดเอมาใจแข็งเองจะลองเพียบีเร่แล้วก็นู่นก็มีนาเนราชกาเปียบยาตะเลเน่ทรลาบีซีจูโนซาเดซีอารุกาลาเปียเลลาลาเล่ปากีสานชีจารุเล่จะนอปากุนีเปียมเล่ ราชมาอัตตาต้องเสียใจเว้นใจเอเยชิบิโร่เอลูอักเก็นปาตูพิเดดว่านิมังอาตชาพยองไลบิโร่งารุลาราตชาโมบ่าวก็กลายเป็นมากล้าต้องยังอัตตาขันยาระเมเลทเรนจ้าบิโอโปดิมันมาเวทเรนจ้าราวาตีเดต้องยังกะเมนไปเนี่ยที่อาลูไม่ดีมาฮูลาเฮาเฮาไปตัวป้าจังอัตตาขันยาเอ๋ปลุกจังตีเดสุราโยเมนตีเดมลาราชการอัตโตจ้าอังเซนซานิลิโร่ แม่เนี่ยมาปัตตาพูดสวยเนาะงารุติจะนารูเปียบๆไปวุลุเลยไหมมาเฮียแม่เลยกูรู้กูพยายามรู้ว่าเป็นเนี่ยเช่นนี้เลยไหมเนาะตรุณเมริยาปัตตุริเล่ต้องยอมสละงาดีจะดันตัวไว้มาเป็นในจ้าบารีลูไม่สิ่งวันนี้เพียบๆเพราะสาเหตุอารมณ์เราเป็นวันนี้ตุริบาตรุปัตตุริเลสว่าตีเรมลามันนี่อะอารมณ์ในทารีเย็นกว่ายงูจะนอตัวเจ็บบีบาวีตรุณเมริยานารีสามีเนี่ยมังสีมากังสังอารมณ์ปนารีบาวี ตัวเราประตูตัดได้ลงไม่เท่นเลยจะน่าแทนพี่ว่าไม่สวยเนาะตัวเราต้องอยากเอาเด็กคนหนึ่งเนี่ยอัตแทกแข่งจาระพี่ไม่รู้เท่นเลยทีนี้มาเราตัวเราเลยตัวนี้จาระตัวนี้มาเข้าเบาต้องอย่างสโลว์ไปรู้ลุ้มยุ่งยากตั้งหลายเลยไม่ตีเบาตัวเราทำไมเท่ตัวตั้งหลายตาไม่พี่มาบอกว่าแต่เธอตัวเราป่าจะก็ใกล้ประตูตัวเดียวสุดละไม่ตีตลอดตาพี่ว่าไปรอเอริกามาราเจก้าตัวที่จะมีเอาเก็บพี่อย่างอีโรเลย แต่ว่าประตูว่าใครก็เลยรอจะนอนมาตีเบาแต่ว่าเลยมาเปียวถ้าหรือไม่ดูมาท่าเรศีแกนตะคุเวลีก็ใกล้แบบตัวเรศีสารอหรือเดียวก็ตะผู้ตัวราประตูเลยมันน่าเสียดมันสุดเลยตัวเวลีก็ใกล้แบบมาสังจามยังตะคุเชี่ยลุรอเปียวทันใจมันน่าเสียดมันสุดเลยว่าเอริสังจามยังเนี่ยสั้นๆนี่บงยาเร่ถ้าจะเอลูชาวตะผู้ตัวเนี่ยแต่ว่าตะแข็งยาราเพียบบงยาเร่จะนอนตีดมยาเราได้ก็ไม่ ราชการเพียวเต้นตลอดเพียวเปียบียนนางมาสกากุยังไรดีที่เกลือสามีเมย์สวยเลยเพียวเรามาไม่เข้าไปสองดาวเนี่ยไปเลยดูยาสีแกนสีกันลูลูซูลูไม่ดูปากกาเลยแต่ดูไรนายาเลยสีแกนเวชีดี
Dazang, Tuba Kuba, Belusi, Lucy, Taga, Mimia, Biosuri. Erina Maro, Nimane, Zarole, Raja, Ingani, Biantwekiri. Tuna, she's on Lantima, Puentare, Lapisa, and the sign away, Sata, Yeneme, Saga, Biozari. Cotonsoye, Timmy, you Sajago, Biobao. Marana, see the Mansuri, Nemearo, Nemewa Pepe Mava. Tano, say when Sani Raga. Naruto, don't yago, but do kindly surave. ตรัวจังหวะกางๆตีเรตุซวยชีจอปะซอนตองเนนีเรตไวมาเวนีเรตุเวဖြစ်มาပေါ့ကျွန်တော်လက်ဖေးတောင်ပြီးတော့ရေးจอปะซอนတောင်ဘုဒ္ဓထောင်မှာရှိတဲ့ကတ်တွေကိုလှည့်လည်ကြည့်ကြရအောင်လေအဲ့ဒီမှာတဲလုံစာခွင့်ဆက်တွေရနိုင်တာပေါ့ထို့နောက်နေရောက်တာလက်ဖေးတောင်ပြရနေအရိနီယာတဝိုင်းမှာပဲရှိတဲ့ကတ်တွေကိုတဏျာပြီးတဏျာလှည့်လည်ပြီးတော့စုံစမ်းကြည့်ကြရဘုဒ္ဓထောင်ကတ်တွေမှာဌာနအုပ်ဥထုံးအောင
န်ခင်မင်းနေသူထူးထူးခြားခြားပဲဆရာတို့သိချင်တဲ့နမယဒီကမှတိုင်ချက်ဖွင့်ထားတဲ့ထဲမှာပါနေတယ်လေဘသူဖွင့်ထားတာလေတိုင်ချက်ဖွင့်တဲ့သူကခေသူတော့မဟုတ်ဘူးဗျအစိုးရဌာနအတွင်းဝင်တာတယောက်ပဲတိုင်ချက်မှာတော့အတွင်းဝင်ကနဲ့စောင်းအောင်ဆိုပြီးတော့နမယပေးထားတယ်သူ့တိုင်ချက်ကဘလို့လဲလေတ냐သူ့ရဲ့အိမ်ထဲကိုလူတယောက်ခုံးဝင်လာပြီးတော့သူ့ကိုယ်သူမရဏစေတမန်လို့ပြောသွားတယ်တဲ့နောက်တော့ဘာပြက်စည်းမမှုပဲချိန်မောင်းချင်းချပြီးတော့ပြန်ထွက်သွားတယ်လို့ပြောတယ်အဲ့ဒါဒီကမှတိုင်ချက်ဖွင့်ထားတယ်ဒါပေမဲ့ဘဲဦးအစရှာမရတဲ့အမှုမျိုးပဲဖြစ်မှာပါအတွင်းဝင်တဲ့ပတ်သက်နေတော့ပလိမင်းကြီးရပါအမြဲဆုံးစုံစမ်းပြီးညွှန်ကြားထားရလေခမရကောင်းမှစပင်းဖြူတွေထပ်တွဲလာအောင်ပါပေါ့ဗျာတိတ်လင်းစိတ်ပူမနေပါနဲ့ကျွန်တော်တို့ဘက်ကစုံစမ်းဆက်စည်လို့အချိန်နဲ့ထူးရင်လေချက်ချင်းအကြောင်းကြားပေးပါမယ်အခုလိုအကူအညီပေးတာကျေးဇူးတင်ပါတယ်ဗျာမဟုတ်ရင်တော့အတော့ခက်ခက်ခဲခဲစုံစမ်းမယ်ကိစ္စမျိုးပဲထို့နောက်ဦးထွန်းအောင်ကိုနှုတ်ဆက်ပြီးကတ်တိန်မှပြန်ထွက်လာကြတယ်ကားပေါ်ကိုရောက်တော့စုံတော့ကြော်စွာကဘလို့သဘောရတလေအစအစမတွေ့ရတဲ့ကြိုးတုံးတစ်ခုကိုရှာဖွေရင်းနဲ့အစတော့တွေ့မှာတော့အစုံတွေ့ဘူးဆိုတာမခဲရင်တော့ပါဘူးတနေ့ကျိုးရဲ့အစုံမှာဘာရှိတလေဆိုတဲ့အဖြစ်ကိုသိရတော့မယ်လို့ထင်နေဒီလိုပြောဆိုပြီးတဲ့နောက်နှစ်ယောက်သားကားနဲ့ပြန်ထွက်ခဲ့ကြလေတော့တယ်အချိန်ကညာဦးပိုင်းချိန်ကိုကျော်လာပြီဖြစ်တဲ့အတွက်ပတ်ဝန်းကျင်တစ်ဝိုင်းမှာအမောင်ရိပ်တွေဖုံးလွှမ်းနေတယ်ဒါအပြင်မိုးကလည်းတဖွဲဖွဲရွာသွန်းနေတဲ့အတွက်လမ်းပေါ်မှာလူသွားလူလာရှင်နေတယ်။လမ်းဘေးတစ်ဖက်တစ်ချက်မှာဗရောက်ပင်နဲ့တခြားသစ်ပင်ကြီးတွေအုံမုန်းနေတဲ့အတွက်လမ်းပေါ်မှာတော့အမောင်ရိပ်တွေကပုံများနေလေတယ်။မရဏစေတမန်ဆိုသောသူနဲ့တွေ့ရပြီးရဲ့နောက်မှာဦးစောင်းတော်တရအရင်ကလို့မဟုတ်တော့ဘဲထိုင်လန့်ကြောက်ရွံ့နေရတယ်။ဘယ်နေရာသွားသွားပါပဲလုံးလုံးတစုံတယောက်ကစောင့်ကြည့်နေတကယ်တော့စိတ်ထဲမှာခံစားနေရတာ။ရုံးကနေပြန်လာပြီးအိမ်ရောက်တာနဲ့တကားရိတ်ကိုလုံးချုံအောင်ပိတ်ပြီးတော့အတွင်းမှသာနေတယ်။အဲလိုနေရင်နဲ့မယ်တစုံတယောက်ကအထင်းမှရောက်နေတကယ်တော့စိတ်ထဲမှာထိတ်လန့်ကြောက်ရွံ့နေလေတယ်။အခုညမှလေအိမ်ကိုစောစောပြန်လို့တော့လေမိတ်ဆွေတယောက်ရဲ့ပါတီပွဲကိုတက်ရောက်နေရတဲ့အတွက်ညာဦးပိုင်းကျော်တော်မှအိမ်ကိုပြန်ရောက်လာခြင်းဖြစ်ပြီးဒီကောင်းကိုကူတော်နေကိုတွင်ခဲ့ပြီးအိမ်မော်ကိုတက်လာစမှာပဲစိတ်ထဲမှာစနိုးစနောင်ဖြစ်နေတယ်။တကားကိုဖွင့်ပြီးတော့အိမ်ထဲရောက်တာနဲ့မိရိကိုဖွင့်လိုက်တော့ထူးထူးခြားခြားဘာမှမတွေ့ရတော့မှစိတ်သက်သာရာရသွားတာ။နောက်တော့တကားရီကိုပိတ်အရက်တစ်ခတ်ကိုတော့ကအရာဝင်လေတော့တယ်။ညာဦးပိုင်းချိန်ကြော်ခဲ့ပြီဖြစ်တဲ့အတွက်လမ်းမပေါ်မှာတိတ်ဆိတ်ငြိမ်းသမ်းရရှိတဲ့တကားတရံဖြတ်မောင်းသွားတဲ့မော်တော်ကားဆက်တံလောက်သာကြားရတာ။ဦးစောင်းတော်မှာအိမ်ရတဲ့ရောက်တဲ့ထိတော်တော်နဲ့အိမ်မပြောဘဲနဲ့ဖြစ်နေတယ်။တီရိမေတစ်ဖြက်လေဝန်ရင်မင်းနဲ့ပြန်တွေ့ရပြီးရဲ့နောက်ပိုင်းမှာစိတ်မှာကြောင်ချောက်ချာဖြစ်နေတယ်။နိုင်ကင်းမှာဝန်ရင်မင်းနဲ့ကြုံတွေ့ကြရတဲ့အကြောင်းတွေဝန်ရင်မင်းတို့သားဖကတူတကောကာကွယ်ပေးခဲ့ရင်နဲ့တေသူသည်အတတ်မတေသေးတော့လေဘဝပြက်ခင်ရတဲ့ဝန်ရင်မေတို့အကြောင်းတွေကိုအခုမှသိရကျင်တာဖြစ်ပြီးတယ်။အဲလိုသိရတော့လေဝန်ရင်မေရဲ့အခြေအနေကမကောင်းလာတော့ဘူး။အတွင်းဝင်ဘဝရောက်နေပြီဖြစ်တဲ့ဝန်ရင်မေတို့ပြန်လည်နှိမ့်ဆက်ရမဖြစ်နိုင်တော့ဘူး။ကျေးဇူးရှိခဲ့တာရှိခဲ့တာပဲ။ဒါပေမဲ့ဒီအခြေအနေမျိုးမှာတော့သူနဲ့ပြန်ပြီးလက်တွဲဖို့ဆိုတာဘယ်နည်းနဲ့မှဖြစ်နိုင်တော့ဘူး။ဒါပေမဲ့သူကငါနဲ့ပတ်သက်ခဲ့ပြီးတော့ငါเจ้าနေကိုအားလုံးသိနေတယ်တကယ်လို့ဒါဒီเจ้าနေကိုဖွင့်ပြောလိုက်ရင်တော့ငါတော့ခက်ပြီငါဘယ်လိုလုပ်ရမလဲငါဘယ်လိုလုပ်တယ်လဲငါเจ้าကိုတည်တာသူတရားပဲရှိတာဆိုတော့တကယ်လို့ तू မရှိတော့ဆိုရင်ငါအတွက်ဘာပြဿနာမှရှိတော့မယ်မထင်ဘူးမရဏစေတမန်လို့နာမည်ပေးထားတဲ့သူကလေ तू နဲ့ပတ်သက်တဲ့လူတရားပဲဖြစ်မယ်တကယ်လို့ဝန်ရင်မင်းမရှိတော့ဆိုရင် तू လည်းငါနဲ့လာပြီးတော့ပတ်သက်စရာအကြောင်းရှိတော့လို့တော့မယ်လို့မထင်ဘူးအဲလိုတွေးတော့ကမလောက်တဲ့အကြံစီတစ်ခုကိုမိုက်မိုက်မဲမဲကြံစီစိတ်ကူးလေတော့တယ်။
နောက်တော့ဂရင်လန်နဲ့မဝေးလာတဲ့ကြက်တန်းတစ်ဝိုင်းမှာကျေးစိုးမင်းမှုနေတဲ့လူမိုက်ကောင်းဆောင်ရာဇနဲ့လူဝတ်စွာတွေ့ဆုံပြီးလုံရတစ်ခုကိုစေခိုင်းခဲ့လေတော့တယ်။တခြားသောမဟုတ်ပါဘူး။ကောက်ကိုင်းလမ်းမှာရှိတဲ့တီရီမီတစ်ဖြစ်လဲဝိုင်းရမီကိုအသက်ခိုင်းစံတာဖြစ်ပြီးရာဇကံလေးအစိုးရအရာရှိတယောက်စေခိုင်းတဲ့အလုပ်ကိုအောင်မြင်အောင်လုပ်ပေးနိုင်ခဲ့မယ်ဆိုရင်တော့သူတို့ထ
สิ่งที่เราเกิดขึ้นกันจะน่าเพียรไปเลยจะไม่เมื่อท่านเราไม่เพียรเข้าไปตัวสิ่งที่เราได้น่าเรศสามีเนี่ยมองเส้นหัวต้องยาวสโลตีตัวเกจารีไอ้ลูกตีเกจารีน่าไปมาหรอกูสอนเอาเดียวส่วนใหญ่จะยังใช้ด้วยปูมยาลาลีรอเลยลูกไม่ต้องยาวอะไรปีมากะตัวเลี้ยงลามาจุดจบปูแบนนี้ละถ้าจะเป็นยาตัวสิ่งพิเศษในอาชีพนี้ ถ้าไม่แม้คือทัดที่เราตัวจ้าชุดชาจามาตรงใจเดียบีอะคุณยังเลยอะแค่เงาเปลี่ยวตาเนี่ยอะแค่ตะการีก็ลองจะเอาไปบีอะแค่ดื้อเงาเวงาเอ็นเลยรอเลยอะเช่นเปล่าจ้าเอ็นเปล่าตาเลยไม่ติวแต่ส่งเดียวกับลานูรามาเปียโนลาเราอะแค่ด้วยมาย้ายมีเพื่อนอะไรด้วยยังลองเพื่อนใจไรด้านเนี่ยฉันนี่เดียวตัวก็มีอะไรตัวใหญ่ใส่เทมาเมื่อนักเสด็จมาสู่ตัวยังลานี่ไม่รู้ชนะตัวเลยมาเฮาบีเพราะว่าจะเที่ยวอุกาบมาช่องทางเนี่ยอันนี
ตัวเราไม่มีเราละฉันเนี่ยจะมาจีจีเจเจมึงลามาสร้างแก่ยามีเมอเพื่อกูเรียนเล็ตเตอร์ไปเกลือเลมียาบ้าอยากแค่ไปบีเลยอ่ะเขาเฉยเฉยฉันเนี่ยจะมาเลมียาบ้ามาไปชินีดีเลยทวิเมจะมาสร้างจามีบ้าอย่างนี้ลูกแล้วมันขนาดไหนลูกพี่เจ้าลูกละไอ้ยังอาเซียนพี่แกปุ่นเลยสักคำว่ามันมีเราละจะมาเอาไปบ้ามีไปอย่างนี้ฉันนี่บ้าเม จะตั้งลงทฤษฎีเสียชีวิตในระดับตัวว่าไม่สุริสกาลีอะคือเราไม่ตัวแก่บีลางาจำมาหมายใช่ไหมงาตะกูเกิดเป็นเบเกอร์เจสุริงามันไม่เบาทวิเมเดชนิมาโนปลุมาระดับลงพี่นายนั่นแหละงาจำมาหมายถ้าเกิดลูกไม่ดูข่าวยังในเรื่องส่วนเลยงามาชีเรื่องมือรูปีว่าไม่งาเราไม่น่าเชื่อปานีหรอกเช่นไปเรื่องมือรูปเลยไม่รู้จะมาอู้จะมาไม่ตัวไม่รู้จะน่ะถ้าจะยังรอ จะมาเอาไปพามีไว้ในนี้ใช่ป่ะไหมจะตั้งลงระดับตัวว่าไม่รู้เชื่อเปลี่ยนเกลี้ยกล่อมหรือยังมีตัวแก่บีล่ะอุศนางะตามมาเปลี่ยนมาเปลี่ยนในนี้ด้วยนั่นเราเปลี่ยนตาในเป็นจริงดิจ้าพี่เจ้าจะมาเอาเช็คเรื่องสุราจะมาเอาเปลี่ยนเสียงบ้าลูเจนลูเลี้ยงเปลี่ยนไปเรื่องยุ่งยากมั้งล่ะตาไปพี่เจ้ามาเราเชื่อเด็กเก็ตเช็คให้มีล่ะเชื่อตัวเจ้าจะมาเปลี่ยนอัตตาเด็กยังไงจะมาเลยสร้างจามีบ้าอยากแค่ไหน ทำไมพี่ๆงานเสร็จมาเก่ามากกว่าไอ้ลูกเปลี่ยนเนี่ยเราเปลี่ยนไปบ้างเลยแล้วก็มาไอ้ยองอาสาสุริตั้งแต่หัวตะคุชีเลยเชียร์จะมาเหยียบอยู่เส้นบ้างเลยชูเกลีจ้าเปลี่ยนจะมาไปตีกี่ฮับบี้เราจะมาบ้าเลยเปียกแค่เราจะเอาไปมีอยู่ปีไหนเกี่ยวเชื่อเสียตะคุกุเปียมาหนีมีมาบ่มาเอาไปอยู่ละไม่เอาไปลูกจะนั่งเลยแต่ถ้าเราไม่รู้จะมาอู้เชียร์ตะคุกุยอมเจ็บเพียงเนี่ยลูกจะน่ะเดี๋ยวเราสกุลเชิญที่เดิมละ มันน่าเลสโซลูคอร์เรจะมารูปบัวเซนซ์ไปสังเกตเลสโซโปเลสโซเย่กูเนี่ยมาที่อยู่ในตีเซนายเนี่ยเสียอยู่เทตาร์เรจีได้วัดไทยปลุมาแอนิมพีพูอ่ะต้องพิจารณาส่วนเลสโซมาตัดเส้นทางเรียบร้อยเอาอ่ะเช้าหลังปีไล่เมื่อส่วนเสียอยู่ยาปรามยาในเส้นทางนี้เลยเมลีจะมาสร้างจามยังอยู่ยังรอที่เลสโซกูมาทบาร์เรอยู่ตัวกันนะประตูมาไม่ติดอย่างรีวิวปีรอทาร์เรจะมาเนี่ยตัวเหตุตัวเดิมยาว ดีแล้วส่วนเนี่ยที่พี่เราตัดเพียงแค่นะสบายด้วยมาตีส่วนเนี่ยตัวเอี่ยด้วยแทบปูพี่เราไม่อยากเลยอะไรบ้าจังเลยสุราตีตาล่ะชาวจ้าตัวเราไม่อยากก็เส้นยี่เบี้ยงตัวมาวันเลี้ยจ้าไปไหมสาวจ้าไม่อยากงูล้ามาเราวันเลี้ยจ้าเลยถ้าจ้าตัวเราก็ตัดผู้ส่วนสาวจ้าไม่มาปูพี่เราอี่ดำยำยำตะลุยยาบ่งาอุดีใจแพ้ในยี่มีวุ้มเลยไปไหมตัวใจเดียสามยูตัดพี่แพ้เนาะมีวุ้มปูพี่เราเลยตะลุยยาบ่ วันยี่มีอาเปียงยี่เนี่ยยี่นี่เด้ตัวมาเย็นนี่เด้ปูมาลาป้าเจมิชิเบเน่เจ้าเสียงเก่าเนี่ยเปียงมิวพี่นี่ดาวรอุซอนเอาเดียวตัวพ่อปามีโตเล่ตัวจ้ากันเล่อควีกับมียานายเตบีเนี่ยนายไปจะยาวลาวิพี่เด้ตัวจ้าเปียงพ่อมาได้เสียงยี่แต่เนลีบีมัวอาสามาพี่ยาวต้นนี่เด้ตัวจ้าเล่ปังเวนเจม่าลูตัวลูลาเกมเนี่ยเด้อามาดูว่าเล่พ่อหน้าเลี้ยชินี่ดาวเชียร์สุดจ้ามาอามูทังเงียสุร ใจเปลี่ยนเนี่ยเราจงเงียบมาบ่ฉันและเธอเนี่ยฉันตัวปัญญาโกตะเข็บบุมาบ่
ရှင်အခုတော့အတွင်းဝင်ရာလိုမျိုးတော့မှချင်းမြခံနေရပြီ။ကျမစောင်းစားမဲ့ဘဝနဲ့နေခဲ့ရုံကဖက်ဆက်ဂျပန်တွေရောနေကျမျက်နှာဖြူတွေရောအတော်များများအစိမ့်နဲ့ထိပ်ပြီးတော့တက်ဖြစ်ခဲ့တာအတော်များလေ။ဒါလေရှန်သူကိုနေကိုဟန်နဲ့တုတ်တင်ခဲ့တာမဟုတ်ဘူးလား။ဒါပေမဲ့ဟွန်းဒါတော့အတိမပြုတ်ပေးနိုင်ကြအောင်မလား။ရှေ့တန်းတော့ပါသွားပါရဲ့။ရှန်သူတရားမှမတတ်နိုင်မဲ့ပြန်လာရင်လေသူရဲ့
ฉันดูเรื่องนี้จะอุตส่าห์ไปเกะจะมาเอาอย่างฉันเนี่ยคงยิ่งไม่เต็มไปอยู่ละงาจำมาหมายวันยี่มีเอ๋จะไปเมื่อที่เกษารีอาฉันจะอยากจะมาจับปากไปเกะบ้าบีอะครูน่ะทีละส่วนเนี่ยแต่ยังไม่ยันตัวฉันพี่เนี่ยจะต้องเสียมก้ามาอูไม่เชื่อดูแลเนาะดูแลเนี่ยงาเปียบไรไหมไอ้ลูกพี่เนี่ยมาไหมจะยังใช้ด้วยจ้าแต่หน้าไก่ไทยแล้วมาแต่สั้นๆตรงนี้เลย วันยังไม่ยาวแต่นั่นเนี่ยใช้ท่าทอเลยจังยงใช้ชีแฮมาจูเวนี่นี่ยามาเวียนี่ร้องเอริใช้มาเวอาการบ้าว่ากันนี่นาทีเดียวก็ช่างเวลาเวียนี่เจ้าเสียเก่าเนี่ยเต็มเมียนี่พงจะใช้เมื่อนาสิตมาสู้ตัวพี่ไปเลยเอริตัวยาวหลายคำมาร้องอุศนามาลุ่นแล้วไม่ยอมเลยตัวเฮจีนี่ก็ตัวเบาตัวเร็วอาการด้วยงูเจ้าเนี่ยใช้ลุ่นยาวสลงงูแต่นั่นเนี่ยเจริญ ดูดอแต่เช้าเช้าเนี่ยตาอาแต่มีปีจีแซงอารมณ์มาทรวงไปเอเรชัยมาไปเมื่อนาสิตมาสู้ตัวอนาคตยังลาไปแต่เนี่ยก็อยู่กันนับเอกก็เพียชาลายไปรอมาเพียงไรเดียวไม่เอามาตาเปล่าแต่ไม่มารู้เนี่ยปัตตาเคียจะเอาเนื้อไม่ตัวเนาะเสียดูข้ากูใจแค่ไหมเพียวเพียวสู้ๆเนี่ยอาแต่อยู่หลายเรื่องเป็นเรื่องเราโง่ทบีเนาะสวยบ่มาพังกว่าเที่ยวเสียยี่รีกูเทไลกาสอนเอางูไปไรเดีย เสียยี่เทนเอ็ดมาตามเว้ยมีจะจำไม่มาเลยบ้างจะโน้มตาป่านี้มาตาป่าวอาจจะก้าเจ้าเนี่ยมีตัวบุลาเป็ดเสียได้แค่มาบ้าไปเลยเนี่ยดีเสียอยู่เสียไปเทนบีรอมาตามเว้ยเพียงนี้ละเสียยี่มาหัวดาวตัดติดใจนี่เนี่ยงานยังตอบยาบ้าไหมเปียวเปียวสู้ๆเนี่ยมันน่าเสียทำไมงะเสียยี่เนี่ยเงี้ยตอบยาบีรอมาอุศนางูแกมปีเพียงยาจิตข้ามาร้องมันยันทารวยด้วยเสียก็กูอยู่บีรอมาตามชาลัยดี เสียมาเสียมีมโหเพนีโชว์อินี่เลยเสียแต่มีตาพี่ไปเลยแล้วตอนวันเย็นวันนี้มันน่าเสียดมันนุก้าอพยพงบยันทรัตตาจารีเอริกาจะมาอุศนางเลยอาตาบีมาล้มยาวลายตุเดียวเกตุพี่ตัวก้าทรีทูจูเซนซามนี่รอไปเอียบอกกูจะก้าเอลียาขณะจะมาไปเนเน่ใช้ใช้เอียบตัวลีรอไปอพยพประมาณว่ามัวจะเพื่อยวานิเซตันสิทธิ์ดีจันนี้ตนา เอริจึงอาทวีเดตเรนซานในชาเนริมาทูจาเรตเรนตะบุปาลารีอดวงเวนตียาพบเพียงเจ็ดสิบต่อตรีทางกุยาลิสงาคุเนสเดมาลาสเดียงทางตงยาคุเนคุเนดอเดนลาสงาเยนเอิงานิรีจันโอโดเดนเท้าไทมาปีปุเรทูจาเรตเรนตะบุโกพบยาปียามิสุดงเชมานิกาชังโกมิวปสุนดาวมิวเนตเรมาชีเรกเรลามานิไทเนอดวงเวนตะอุมา แล้วก็ได้ตัวในทางต่อไม่ผิดเดียวกูอาจารย์มาแจ้งสิมูตะคุเพียบว่าเกว่าเจ้าแล้วก็ด้วยว่ามาเสด็จนายทูจงสวามูทังเกเรเปียเสด็จมาอนาอยู่ปีอาจารย์วิญญาณดูกูและการสร้างยาเคตอนาไปมาเลยนั่นเมฆังนุยาชีเกว่าเจ้าท่าเปียฉันก็มีโอโชยไปมาเลยอีบ้าอายาเยาเดปโกโตเพียเดียเปียลูกมียาลิซามุขยานเดปโกโตเอเลเพียเปียเดียที่นี่มันก็ไอริปโกกูฮา อาการที่เข้ามาทรมารย์ไม่ผิดเดียวกูเลสเวบีอาการด้วยงูคอด้วยงาอาดามาใจยันจูซาเกเรด้วยไม่ผิดกาโอเฮอากุญีตังเกเรด้วยเจ้าแต่ชาเข้ามาลุยยังลาใจอาการนี้เอริกเกซามาปีสีตัวเกเจ้าตัวต่อประสงค์ดาวเข้ามายาสเวอุบาเดนกุรายอามูพึงอาสงสารเสสีสามยาเลียบยุโรปนิยาวาเจ้าสุยานเนตตาสายต่ออาจารย์วิทยาพิเศษกามูอุบลีเนียนีเสสีเอเยยูเจมพิมาดา จะยามยาตามุชิเมทเทมาเจ้าจะโน้ตแต่เรื่องอะไรมาเทมียูซามีมาเจ้าไอ้ลูกยีตาพบยาทางเลยดิเอริตเรงูจานเนเนตเรื่องสาริกาเนนพงตเรียนเพเนพบยาเอ็ดวะโฮลีจะจอจอบเชตัวเร่โทตเรียนพยาบีเอ็นเอามามีมังเรื่องส่งดาวจอจอรมากาเนปส่งดาวกระเดกุตัวกาชาสเวอุบาเดเนตัวยาวด้วยส่งบีอาโจจางโอเมจารี อุบาจิงอาลีแล้วก็นู่นเนี่ยเข้มแข็งตีจันนี่เด็ดด้วยแล้วก็สงสารท้าพี่แต่เมียอาจารย์ยังรู้กูเพียงเพียวเพียงลีรอเลยอามูพี่ได้รู้ว่าตามันดูมหัพพุบยาอาจารย์วิทยาเพย์ตุนเมียอุซองนางเน่ขมิ้นว่าตู่ตีลูลา
ที่เหลือเว็บพิวามาเว็บเซฟพิวามาโอ้เจ้าเทนพิวามาเองส่วนน้อเซฟเอาตาพิเศษเพื่อมาหัวน้ออายาเต้าตามยาตาลุเซฟจังตาลุตาเทพิมยูพิยาเอลูกเข้าชะชะลุยาบาร์เอจับไปเม่อุบาเดงะสกามัสตีเวเน่สเวบอมาชินีเดียกว่าเทม่าเซฟยังเล็กกว่าเปียนยูแต่ตามีเจเน่ที่กามีเงียบีร้องจะพานาพาพานายเดย์พิวามาสกามเปียนสตีตัวเซฟเซฟจีร้อง เซฟเอาเพียงเล็กน้อยเลยไม่ตุยเอาน่าจะเช่ากันอายาเต้าท่าเลยไม่ตุยเอาเลยเป็นเซฟเจ้าสหายต้องท่าเลยเพียงไหนนะบ่แต่แม้ส่วนน้อตัวลูกมีเดียวกันแต่เราอยู่เพียงเซมีกิสามอยู่เล่ามาเมาเบาเพียงเซมเลยเปียวเปียวเบาอามูเพียงแต่อายุตั้มยันเนี่ยเมียไม่รีเซนลูกคอร์เออตากาหน้าสังงานในลาวชีบีเอริตัยมาเวนีลาวาเวยังงั้นเราตัวเจเคเมนตีจันนี่ได้สโลเอเกคเคมีบารีได้เจ้าเมจะลูกเพียงตานีมาบ่ อันนี้ตั้มยาเลยที่เอาเทนี่เดือดอุซานาวเซ็งเวนซานีบองชีเดอเอริมันเอาไปอารอเอาไปเอาท่านารออุซานาวงาอาการเบาหวานนี่ทวีอาการเนี่ยเหมือนมอเพดานเนี่ยวันไหนเดอเดอาการดึงงูยาวดอมาจำเนี่ยบอกจงเลยบีอาจารย์อามาเจมูเจ้าสาวเอลูกเปียวเลยที่สกามไม่เนาะปมมันมหัศจรรย์ใจเลยจงเลยเดือดเวก้าวช้าช้าใจมาเลยตัวลูกเดียวกันไม่มาเดียวอารูชีเหอเจเน่กลัดดีมาเปียวรสต์นี่เนี่ยไม่มาเรียวอาจารย์มีวิเคราะห์เลยยานในนาเบลี แล้วเด็กชะก้าย่าเป็นส่วนหนึ่งท่าบาร์โร่ย่าใช้ในเอาเช่นด้วยจ้าลุเซมิเทนัยลุคู่รับเชิดเดียวส่วนเบี้ยวเสียเต็มชิวอะคุณมันอาศัยเช่นพี่อาร์สุโร่อุบาเดงาร์โร่อภิมยาตีเร่ปุ๊บสาดบอดระเซย์เช่าหนีเดียมุยานเน่มีส่วนหนีเดียเซมิเลกูดาจวนจวนพานียามีกงวิริยาเวียนในจ้าลีโร่เร่อุซานาโมเซียวันเนเซเซจิโร่ทะลุจ้าจ้าปาดุยากันเลยเบี้ยวเบา เซมาจามาโรเซฟเอาเปียโนเลยมั้งชิวอาจารย์มูนีดาเป็นเซจามูนียาเลยมาดูยาวทำไมไม่ตะคุณเอาทูจามูชีเดเซมินีรามิโอลูเปียวกับปุ๊กันนี่เดลมิโอพิชานียาโรดูยาเลยบ้าอะคืออุซานาเป็นมาทาเดเลยเป็นลูกเอเยียอยู่ทาเดเลยขมยาเลติดาเบียจ้าเดลูลูเดียวก็เช่นเอเยียอยู่ลูพยาบาลเลยตัวก็เอเยียอยู่แล้วเนี่ยเจ้ากันเลยยารู้จ้าไปรอตัวพยาบาลบุตรจาราปออะคืออาการแก่เสียงไม่กลิบกูเจเนอ เปียวส่วนในแต่งท่าไปรออุซานาโง่ตัวเองมาเวอเจ้าเจ้าในท่าทารีอามูเทนชาเรสุยชารัวชาไปรออีอยู่แค่มาตีใจเนาะมาเชื่อมาในเสียเอ๋เนี่ยนับผิวเรียแต่รู้ลุสุยไปดอมาเดียวขยามมาเล่าเจ้าแต่รู้ปากกามาในนามะนิมยูยูในอากาศเวไปจาราลีน่าตัวปีต่อมาบ่าวเวนิมเอาเนี่ยจอซารุเล่ไปส่งดาวกากาเนี่ยเปียนทรายลาจารีกาบอยาวดอมาส่งดาวจอซากาอาจารย์เวอุซานาสุราทรูจ้าจ้ามรณะสิเดมัสเรลูเดียว ตู้สิยาวลาไปน่าเชื่อลูกปวดร้องกระเทมาอามูเป็นนายลูเว็บเชื่อเมทเนนอโกโลนีเคกาลามาชารูจีจียานี่เดปมาลูมิวะอัตโตนี่ดาเวตัวเว็บเชื่อมาปอเสียอ๋อเปลือยซาเดเลยซาซามูยอชิมาบะกวนซาดิโอจะคุณเนี่ยจะคุณซาซาปิโอซานซาจิเมส่วนเอพี่จะคุณกุรอยานามาเวลีน่าจะเสียดาอุซานาวเนี่ยปกติอาจารย์ยาส่วนอยู่ยาตลาดซงซานจิบุโรลูเลมี อากูเปิดตัวจำเลยกูจะทำกับกูเปียมาละจะน้องจะตัวยาเลยเสียจีอุบังกาวนี่ได้สิวตาปูปีเกอไอ้ลูกพี่เรดว่าจะตัวยาแรงกูไล่ปูปีเบียนเอาเปียนทรวดตัวลีโร่เลยนี่มามาอุบังกาวเนี่ยเขมีเย็นนี่ถูกเชดเบียนเขยี่ตัวหน้าจารีขามาเลยอดูตะกาตัวลีสิเลยอุบังกาวงาอัตงาเสียจะอยู่แค่ตาสิเดียบีร้องเขยี่เวตัวเรขามานี่มามูเนี่ยดูเย่มาดามีไล่ในเนื้อ ตัวนี้เนี่ยมาจ้าตัวอย่างแล้วมาชีเดพงศ์ยิ่งจังเวทด้วยมาชีเดสาวตัวลงมาที่เอาเทนี่เดือดอุบังกางาโร่แกมีอาสาในเวสับยังยาเดียวนายชดชดเลยลาบีจะลองมีเอาเลยตีจานาเลยเดือดเดี๋ยวเล่นลาลาเล่มังนิมาโกจอนซานเนี่ยเป็นสนามบักกับยาลายในเวลาเกิดอะไรกูอยากทำเรื่องนี้มามาหัวตาเราเดือดอุบังเดียกูตัวอย่างลีลาเกจ่ายเทมาเย่แม่มาเว เสียอีไปเทมาปูน้าลิมยาชินีลาลามาตีเบาเนาะปูน้าชีเสียมลูเบามันอากาศเรนซาเรจานีมาปาบิกเรียที่จะเรียกลูไรตินีจาราเบลีมังนิมังนูเอริบะกุตัวเองที่เกิดสาบเชื่อผมยาลาโปด้วยจีลาลังเก่าเนาะพี่จีบุรามลูร่าละอองเสียมาเวเสียอีพี่รามมาเรเอริบะกาสงสัยพี่รับยาลาจาราทุกท่านเอ็มมุมยูมหัพุลาแต่แม่น้องเหมือนเทมุนเนาะปลุกจังเลยที่เอาเทนี่เดียดวงเวียนที่เอากา อัตตาต้องใส่จอลาวเพชรชีดีเดียอยู่เองเขาจะลงลุ่มยัวงูมีชีวิตไหมกองทุนในยาดูชินีมาโรไม่มาเที่ยวกับลูกจันลูแต่เราอยู่เพียงเสียเพียงเรื่องนี้เสียมามาลูราแม่มาเว
Aku kega kepia kala suro, memari dramalong zone kala muweli. Tata, telo agakwe pina ne lumiwata alushie, lakame turi miamawa. Nabi, adida tamayu telo, a pion shatane suinle, aku kala poma bo. Siadia pony tamata nide, dariletini avila. Sosua piotolo bo, pimiti be made tweeti tina avili. Tata, di a dreamway sure lua. Shatare yadura, amana nailalo, shopia, sempia, lapi sumaro, penny nema, do you tayum piena musra, kamamirabo, piopiabao. Elo media dread nimanga, do digetamia, pian piola bioma, uban gangye, temian zago, mele. Okay, siye temian zagule, piopiabao. Zote, piuame sui, pioga a daisa, mulase piopabio, lotia lota, pisem pime, tamamo ye, seco, piangle city, sit the mumu jump, pimelu tene. เป็นเสียเจ้าด้วยเนี่ยพอสัตว์ทารีสิวามิวลาอันนี้ใช่ไหมอุมาก็วิ่งเตะเจ้ากับมูเนี่ยพอสัตว์ทารีสิวนั่นเองเวต้องไม่สวยอจูชีเดียมยาต้องไม่สวยเนาะเสกยังเช่าชาพี่บิโอมาเก้าสัวหรือตุยารราเวอุลาบาบากาทัดเดตีเวตมิวสวยเลพัชเช่เนตุเรต้องยังเลี้ยงเนตามิเมจ้าเชยสวยต้องยังเนาะอนามาว่าเก้าสัวจะเก้ายาวลาบีน่าเชื่อตัวราเวลีจ้าโนตีมขันในลาอัพเชลาร์โรก็กูกูตัดตีตัวจารี แต่สิ่งลุงเบสุรามิวปนอแต่ชูสิริยาคงอาจจะต้องพิจารณาการมาเลยแต่ไม่เมื่อเต็นท์ดอตลามาต้องไม่เนี่ยยามยาต้องไล่เมสโซย์เสกุมาเทน่าอับเชลาได้ใจเลยแต่สู้เสียให้เปลี่ยนอย่างสวยอุซอนางสวยลัวไม่มาเนี่ยปัตตาบิโอมาเทน่าลาอับเชเคเรสโรเอ้ยสิมิวต้องเกลับเชลิมลาเอ้ยลูกจะกับเปลี่ยนเสียส่งดาวจอซากาการเนี่ยยังยาวลาเลยรอเลยอาทิตย์นี้เป็นเลขกุจอซา ประสงค์ทางการเจียอุบาจันตะลาฟงสับปิรองอาจารย์จารีอาจารย์วิอุสนาวดีอดอติชาบีเดฮึเอ้าจะนอนรู้ลากเกวมาไล่เดตัวใจยาวเอ้ยลูกข้อยาอุบาเก่ามาไล่ลางลีโรเลยนี่มาโนจะดุยประสงค์ทางการเจียก็มาตัวจับไปเนี่ยอเมริกันเพื่อเด็กเกรงแรงกูตาตัวจับลีโรเลยแล้วก็โนยาวตัวเราอุบาจันเนี่ยไปเลยจะชกกันยังในจาระกูตัวยาเลยจ้าเพียงอันนี้เป็นเวทจะมาลูดจะชกเลยตัวยาเลย ตัวเรียงลาเราอุบาจึงอับอยู่เลยแล้วเราไม่ได้ดูเสียงรู้สึกจีบีเราไม่ได้ใครโน้มเองไอ้ลูกพี่เรียดว่าอับปูจะลาจารีแต่กาบาว่ามาไปเลยเดียวชินีบีแล้วก็นึกว่าแค่ดื่มเวงเวงไปไล่เดอุซานาลางะจะมีปอมาไปแล้วนี่ท่านเนี่ยเลจ่าตีสองนี่จะพิจิตรเนี่ยลางะอาซามจะพิจารณีบีภาษาอาหามาอันยูดีชินีดาจ้าเพียงเวทายลงจีมาต้องยีบีเลส่งไปนี่เด อาจารย์ยังเรียกว่าประตูที่เธอลงโซนียาประตูนี้มาเช่าในที่ตรงนี้ประตูว่ามาเช่าตีบีอาศัยมีวิธีการเช่นไหนท่านน้องแต่ก็กูจะตีอย่างเราตีจ้าเลยแต่ไม่ใช่เจ้ามาบุอาศัยจ้าตีเองประตูเปลี่ยนในลาบีนับว่าต้องยืดลำยำยาท่านนี้จะไม่เชื่อไอ้หนูพี่อาลังหัวเสียใจเลยค่ะมารอจะเกลือลมยืดที่เดียดจะมาไม่ดูยาบี ส่งดาวจอจ้ากันอาลังหัวเสียใจเชื่อในเสมานิมังอาแค่เจนี่เดนี่ยามานี่เรื่องตัวเองมีจิตนิโรธเองขมยาตีดมยาพี่อ้อพี่อาไปบ่าวอุซานาอุสเรลัวเอ้ยเสียสิเนียลูดิอาไปเอ็มยูตมีเรนเนลนีดาเกมารีเมื่อวันแค่เนี้ยพี่ตนาพี่เดจาร์ฮ์ฮามาฮอยลาลูเราเทนีมีดาเอริพี่ตนาพี่ลูอาแค่เนี้ยมานี่รอตัวแค่เนี้ยอดันนิจาร์เออะคุณมันไปยาวรอตัวแค่เนี้ยสู้ว่าอดันนิจาร์พี่รอ อาจารย์ประสงค์ทางการเดียวอาจารย์จะไล่ด่านี้ไปเลยดูยาวลาบีแต่ถ้าอภิญญาเนี่ยเพียงเว้นจาราลีแต่ก็ป่วยนอนรออาคุมีอะไรแต่เพียงปีรอตีนีดาตุยาเร่ที่แค่ในมารอจะทำประตูมาชิมนิวนิมังอาจะชาตีลงเรือจะได้โชคกับเมียนปีรอส่งดาวจอสวาชิเอาชาวลาเร่เอรินามาอุบังกังเลยยันนีดาเจ้าเทนเอตายมาเวสีดำยูยูลงตัวปีรอตียาราเปลือยเซมิวพิมเลสยาอีเชนซองพิวอาเมสวยเนาะ กามาเนตัสไซเนเซมิวเพลย์เมย์ดีเซมิยาอาจจะต้องนำเขาละอาตาติยังอันนี้เป็นไงลูกละตีในมาเร่เพื่อเซมิสูอาจจะเชี่ยวตัวเองอาจจะชีบีอันนี้พี่ของตัวเองอันนี้พี่มาเวแต่เซมิลูกเป็นสุรามิวปอไอ้ลูกพี่นี่เซม่าอุบาเจงาอาลังอุตติชาเซซีเจงมาจันเดนเจนุยพี่ลูกเป็นน้าเชิงเวียงปุยันเซคายเนลีเดย์เซียงยาวลูกเควเซซีเจงเมย์สวยเนาะตัวบ้าเจ้าตีเรสุราตียามาวะ ทำไมจะลูลูมิวเดียวกันบ้านเจ้าจะลูซีมิวเจ้าตียาเรสุราเอลเซียเวอรีนาวนิมังมาอาแคนุเอตเวงูวิยาปิโรเซซีจูชูเรย์เอริคเฮม่าอุซานาวจะอุเรนีเดอแคนเพียเดดระ
เจ้าสิริกาเสนอจะมาชีเบชเอาเทรนนี่ที่ตัวเลยมีมีสาสาเราไม่ชีเบไปเลยตัวอย่างหลังหูเตยูปีอ่ะเส้นตัวจ่ายกันใจแข็งพอมาลุ่มชีรอบีเอริเอแคนเตรมาร์โรนิมานูตัวยาวตาเจงเอรีนิมางาโรอันลุ่มลุ่มเย็นเสียสติจ่าดูพิเดดวนตัวเดียมีมีเดียมีอายาวิทูริโกเสียสติเสียสติชูเสียสติเลยน่าจะนิมามาอุซานาเอแคนเตรมาร์โรวิ่งเอาเจ้าสิริ เอริเอแคนเตรมาร์โรสายสเวกเรเน่ทัชชาเปียสีเดชูเนดูอเวทเทเรในยังแกปีโรตลองชินีเดย์นิมังะอเวปีโรโกพูนบีข่าวทาร์เรอเวดเวเน่ใช้ทาร์เรอเวดิโอวามาจ้าชาวเพจิฮอลเล่ทูจามุมาดูยาบีนาวดอมะสายสเวบอมะสามเอสสารานิโกเซซีจิยังกันีอันสเวตคูเจมะมาดันสาวตคูโกจุยารีนิมังะสาวโกพูนบีโรยีทาร์เรมาดันนิโกเพจิเดย์มาดันนิมาอังลิปาตาเนยีตาทาร์ แต่เราไม่อยากอารมณ์เนตสายเนี่ยนี่สิมาแทนวิตาพิเศษจะนิยามารออารมณ์เกษานเนี่ยมาตั้งสายเนี่ยมาแทนจะชอบกูดูยานเอ็ดวะเซ็งเวนซ่าสวาพัจจีเลยชีมาทาร์เรียสเวก้าลุงเกดิลาวันเดรมายีมาทาร์เรียสเวรีตาพิเศษเลยมันมีอะไรไหมเนี่ยวันยี่มีเนี่ยเปลี่ยนดูยานเลยตัวจะเซ็งกับพิมีตัวเลยอาทิตย์นี้ป้ามาไม่ได้ไหนหนอบีงั้นสิวเจ้าเสียกาวน้ำยันพงจะทาร์เรียไม่รำมาสิเดมันสุดยอดเลยตัวงาเจ้าอารมณ์ตีนี่เลยตัวประตูเลย มาจ้างเอรินนักูตาดูยาบีโร่แต่ช้ามาจ้างนุยาอารมณ์เนตสายเนี่ยมาจ้างจะโชว์ตาดูยาโรเร่นิมังะสาวกูเปลี่ยนไปท่าไหนบีโร่อาจารย์ริโกเสียใจจ้องนี่ละอุซานาวเตยส่งยาเจนด้วยเสียงมาเสียเสียชัดดีท่าไหนค่ะอุบังกังแค่มาเปลี่ยนสุริดาจะตัวมันเตยมันในจังตียาเร่ตามาอาดูซีรีอารมณ์จังตามีเร่ด้วยเสียงงูมาแค่ไหนไม่เนี่ยอาจารย์ตียาชนะพี่บีเร่นิมังเย็นนี่มาอุบังกังส่งดาวจ้องจ้องเนตดูเรค่ะ เอริจังอุเบียนเปลี่ยนไปเลยเสียอีเปลี่ยนได้มาเวกามาอาดูซีรีอารมณ์จังตามิโลมาชิมเส้นเปลี่ยนไปแล้วอาตัดตียาลูซีเซชกันทันเลยเปลี่ยนยาโจตีนี้สุราเปลี่ยวเบาเชื่อแล้วก็หนาวจีอยู่ในตีนายมาเลยจะลูตีวงตีมิวรียามยามยามไม่ชิวอาเซมิโลตียาเนเซมาอาซามาลูตียานั้นมิวไม่ชิดเลยอาเซมิเลตัวนักแข่งวิจารณ์ได้เซมาลูตีมยังเล่าว่าพิวทันีบีภาษากาอันยูเดทันีได้เซมาลูตีมยังเล่าว่าพิวทันีบีภาษากาอันยูเดทันีได้เซมาลูตีมยังเล่าว่าพิวทันีบีภา
ตัวเองตีเรื่องตัวเองกูขนาดเอาไปมาต้องยืนเฉยหนีเลยด่าตีเรามาทั่วละไม่ได้แก่ตาไอ้หนูทั่วคนใหญ่ตัวมันตีนายมูลีทุ่งซาลายละแต่ช่วงนี้ลุยเรียกูนี่กูเห็นไอ้ทั่วเราใจมั่วปุ๋ยละด่าแต่แม่เชนิมิวมาตายยานายนาบะอะคุณลุงอัศวันทัดเดชเชนิวตาไปเองไม่มาเที่ยวยังกูยิ้มบ้าไปเนี่ยไม่ยานายมู เอเมริกาจะมาไม่ได้เก่งอ่ะอุตส่าห์นั่งเดียวได้เทมาอาจจะในไทยเนี่ยเมริกันสุรีอเมริกาตมิโออาจจะอาร์มาพิวยันโจซาเก็บงูซาซาเตรดอมิลีรอเร่จะพี่ตัวที่เซเวโกฮูตีขึ้นยาโจต้องเข้าไปพิยามีเซซาจะลายเทมาเมริกันสุรีอเมริกาตมิโออาจจะอาร์มาโจซาเกียร์ท่าจังพิยามีแต่จะเสียอยู่ไม่เอาไหมอุตส่าห์นั่งเอาตัวพิวเกเรซีว่ากันในงานจะเอาเท่าที่อัศวันไทยเรซีนูรินยาลาเข้าไม่มาเทมู ในงานจ้างเซเรียแต่เราไม่ได้สับผู้ไม่ได้สับตัวอัศวันตัดใจเราเลยประมาณเซเรียเราไม่เชื่อเลยแต่เราอัศวันทัดเดซเซเรียอะคุณมาปรามหอบผู้เชคเคกเรียเชคเกเรซเซเรียพี่ว่าไม่สวยเนาะที่เซมิวเรียแต่มาลุยอะต้องพิวในเนี่ยเซมิวเราไม่หอบผู้เชคเคก้าเชนเบียเน่นั่นด้วยดูนั่นด้วยตาเรียอะต้องพิวเกจาร์เลยอะแม่เนาะที่เซมิวเรียเชนเนี่ยปามยาสวากเรียก้าอีเจนในงานมาซาดีอะต้องพิวเกจาร์เอาไปอะจะเล่นเดนในงานจีพีเอสเกี่ยว อาตมติเวจังเอเรตุริยาเนียนั่งอยู่ยาวตัวเกจารีตรงนี้ดูเชียงกามียาเป็นยาริเลปาตัวเกจารีเชียงซีจันวิยาเลตรงนี้ตบาร์เลปาตัวเกจารอเอ็นดียาเตียวซาเรนีริที่ยังลาเรเอ็นดียาเตียวกากามาอาดูเซวีอาตมพิราปูบิอมยาเอลีเฮาเตียสัยเชคเกกาเตียวนันโอริมากามาเนปัตเตเดกิซาริอุซาเปสามยาจาราริอมยาอิตรีบุเรเตียวปีมาเชมเบียเนนันสันจาริเทมา เป็นยี่โอพิโอเบบีบูอพิโอเซนยี่โอเลเจนเต็นจ้าไปเลยสังจามยังไม่ชิเกเรนั่นด้วยสังจามยังลูเบคอเร่เฮาเจมานิมังเย่สังจามยังสุเรวะฮาราวจะเป็นแค่มาซาเดอต้องพิโอเกจาร์เอลุยตาพิโอสูจ้าไปเม่เดียวพิมาโรเนปามยาสวากริยาต้องพิโอเกจาร์อาเบ่ถ้าจะสังจามยังสุเรวะฮาราฮะเดียวพิยานีอุซงต้องพิโอเกเรวะฮาราลุติทัตเน่เฮาปะเร่จะนอนลีลามิตลาวโจกามาอาโตซีรีเนปัตตาบี เดี๋ยวตมารอจีพอสเตซีเรียอตอลิโออัศวันทัดเดลุลีลาด้วยชีเรียเดี๋ยวนั้นเวตมารอจีวิทากเรียเชียงซีปิญญาลิโอเนปามยาสวาจาร์เอทีนักกะตมารอเรียสับเบียอตองพิวเกจาร์เอาเลตุยาเรีย
ที่ยังแน่นเวทมารอจีรีอดองพิวเกเรซีรีเปล่าทางอสันทัตเลสุราจะนอนเล่ติดแต่ลาดอติทาวารีแต่ถ้าเสียอยู่ไม่เอาเมจะนอนรับประมาณปีมาโยเชี่ยขารุงะแน่นเวมาอโมทังเกเรตมารอจีรีเชี่ยใจมหัพุลาเชี่ยบ้ามังจอจวัยเชี่ยเสียจังหนุ่ยเปลี่ยนเปลี่ยนหนุ่ยหนอวิบาดีรีกงมังเขมารีเมแน่นเวมาสังจามยันเตนันหนุ่ยชี่เกเรไอ้ลูเตนันยูรีชิดลูกามาอาดูซีริกุสเปเชียลพอสัตเตเตแน่นเวทมารอจีรีเลชี่เกราโป เอริเทมามาอวิเทการาซาพยาตมารอจีโอเคสุราเลยอปาเวนบอมายาเอลูสุกาเชลเลนเปียวปิอาลีโรเรย์ถ้าเช่นนั้นเวทมารอริยาเปียนุยอาจารย์ไลปิโรกามาอาดูซีรีพอสเซปิโรสตานิจาร์โรเปียนุยดูคามิโอจาวไลย์พิดาบอมาจอซายเมดอมเมสุยอคุอัปเรวเวอุซอนาโรเปียมิโอเนจงเกียติราบอทับิเมเปียนสุโรนั้นเวมาอพิโรเรมิบิอารีอัมยาเจชิราสุโรอัตชะนายายาตวาเกเรลี อุซอนางาโรอากุญีเป็นแม่ตัวเนี่ยมาดูเราไม่ใช่ไม่ใช่เพียบเดียวเท่านั้นเชคเก้านั่นด้วยสังจามยันโชคดีบุญยาโรอันยาจีชิราบอสยันเย่แต่อุซานไปเชื่อเพียงแค่สุโรนั่นด้วยมามีพี่อาบามยามยาสวาทับีโชคชะนั้นโชคเคจาราโบถ้าจะสังจามยันสแลมีอันยาจีปอบาเคราพิมาโบแต่เพียงอัตรีเวออุซอนางตั้งเกเรสียลอยเอ็นดีเอชินายเนี่ยไม่ต้องเมตั้งเกเรเซียมิวพิมาโบเนาะ บ้าจังดีเซมิวต้องไปรอตัดยาวจังสีตัวทะเลมาตีบ่าวตัวตัวเนี่ยตัวเต่าตัวเราเขาไม่มาเทมาวแต่ตอนที่เอากระอาจจะกลายมีอาจจะได้ตัวอะไรพี่นายมาเลยแต่ชาญีเนี่ยมาตัดเพเนดีเซมิวต้องไปรอตัดพี่ได้ยี่เวจ้ากะมาตีเกมาอาจจะได้กวยอาจจะเนี่ยพี่ยังลดตัวอะไรพี่นายเนี่ยเลยตัวมาตีเกมาไม่รีเคสเลยอันมิวตั้มิวอาจจะยังมาจังสีบุจูใจเนี่ยคงได้กันอาจจะจะตัวเกียร์ตัดจีบีรอ ส่งดาวโหลดได้แต่ได้ช่างมาเยี่ยนสัสสัสได้อมมูมิวรีอดอลลี่อุตริบุจมุกเข้าไปทำไมเมย์เดี๋ยวทุดูซันซันตันนิมิวาร์โรที่เรียกเขาไปตรวจดีดีดีซีอุตุบอนเนตุเต่าดาวโหลดไม่มาเทมุนอ่ะเดี๋ยวเตมันตีโนเปต้าปามเล่กุจอสวายมาตีโลเต่าดาวเพี้ยเฉยเพี้ยมาบ่จำมาเมาเย่จะส่งดีเอากะเจียนมาตาลีตาตาวารามิวเล่เพี้ยเฉยเพี้ยมาบ่เอ้ยลูซวยเนาะ บุรุษทางการเจ้ามาตัวกูไรอันมุ่งพูนอะไรมาเรน่าสิ่งที่มันสุดเลยเลยเลยเฉพาะพี่ผมยังเนาะสงสัยเนี่ยคุณสามีเราไม่สวยเนาะแต่พี่เนี่ยพี่บอกเรามาบ้างฉันสวยไปยังรอพี่มันหรือเปล่าจะน่ารู้ดีเอาเนี่ยตัวตุยอะไรไหมประตูเลสยาอัตวิ่งอุซอนเอาเนี่ยเขมยันนี่เนี่ยไม่สวยที่อาบ้าเว่ตัวนั้นไม่ยากมอริสเซเน่ตัวเลยยารุยากันจีจีอาไทยลุมิโอจัดที่อาบ้าเว่เอ้ยลูกพี่เอาไปยังนะนี่มาเนี่ยส่งดาวจอนซาร์เนี่ย มอจอการเนี่ยตำเส้นพม่าชีเดียร์ยังชีดตาตะคุกตัวจ่าลีโรเลยอสุยายงไปเย็บเชเดด้วยมอริสเซงโอลักเอาหนี้เดียร์ได้แค่มาเป็นเส้นเต็นตุยารีมอริสเซงอ่ะลักเอาหนูโก้เอเกมาเป็นและแข่งด้วยสองเนี่ยลักเอามาเนื้อผิวกาบยาตะอูเพียบอยู่เซลโชยทานามาชารูเจเจตะคุเนตดาวเวนแทนสองเนี่ยเดือดอัตตาตงสังงานเนี่ยเว้นจะเล่าตาชีเดียร์เซลตัวเรื่องอุซอนเอาเนี่ยจ้วยบ่จ้วยบ่จะอูเล่เพียบไปเลยจะนั่นไม่หนีมังลูกเข้าไป ตัวสาวน้าจอสาวาตัวยาราวันตาบารีจนว่ามอริสเซมาป้าจวนลาจาราเลยจนว่าบลูกุญีไปยามเลยอุซอนังตระเนาะจ้าพี่เล่าไปเรื่องเชมารีจ้าบารีตัวตัวเลยเซมก้ามาอูมอริสเซงาอุซอนังเนี่ยเขมยันนี่เรียนไม่สวยที่อาลุติยาเลยตัวเนี่ยเป็นตาพี่เนาะทุดูจ้าจ้าตีท่าลิมยาเชนเลยเปียวเปียบเอามอริสเซงาชัดเจนเปียวตีเบเน่กับปีดันสิกรัตเลยก็ไม่ยิ่งพันย์อดอจ้าอังเซนซานี่เลย อุซอนเอางาลูกางดีอาบาเวตัวบ้าตาตัวเอเอเนลิชิบาร์เออะไรแต่ยัดดีมาหรอจะนอนในกระดาษตัวจ้าเราเพชรชิบาร์เอแต่ชาทูจ้าเรามีรอมชิบาอูตัวมันตีกิงอ่ะบุตรทางกระเดมาแต่งจัดคู่พนักงานชิบาร์เออะไรเจ้าอย่าตีบาดละขมยารูปยอมมาเวตรียาร์เอตัวเนี่ยเปลี่ยนทว่าจ้าเราอินละกูกลับมาดูจ้าเราหน้าสมัยจะนอนที่กระดาษตัวเอรีนเอาไปกูกลายเป็นกูตัวให้รู้ตียาร์เอปมุ่นเลียนพิวามีส่วนยิ่ง ก็ไกลแล้วเนี่ยมาตีแต่สองจามยังจะคุ้มชีเดลูกองจานวิยาชิยากันวิเน่เวจีชนะเลยลุยเล่าตาตีแต่ละคะแนนนี้อ่ะปอโอเคอันนี้ตั้มีหน้าเมียตีรีเมลูกคอร์เออุซานามาตีเก่งอ่ะตัวเอรินยาวตัวดีเลยเอรินยาพยานลักเรียตุมยานาตีมกามูจีไลไม่นิราเวปัจจุบันเราจะนอนเล่นตีสามตีอูแต่เราตีอ่ะอีโนตัวอาวีก็ไกลประมาณชีเดเองอุเบตัวปีรอสองจานจีไลปามีอะคุลูกพี่อ่ะปีอ่ะจีสุดเต็มมาเลย แล้วบอกกันแม่เช่นเช่นเล็บเช็ดอ๋อตู้ตรวจเส้นกลางเมาถ้าเช่นตู้บลูจ้างตียาลีแต่จงเดียวกันจะสิบิตาลุตียาลาบ้า
mà tôi cái mà không nhớ cô nhi đang bảo mẹ, biểu bà, phía này nào suy ở con cô nhi biểu bà mẹ, ta cha ông bảo, u số nào vậy cô ấy suy nếu tin chân lu, sáng phơi không nhớ là cái gì đấy, tôi nay ta sai này phải rồi ở sân này lâu thay biểu bà mẹ, à không là cô nhi biểu à chơi chút cái mày, ấy nó mỗi lần sinh ông nấu sao biểu tiền cái trang đi rồi đấy, nào đây sáng phơi cô yêu đó, sau đó cho ra cả, ta cha lâu cái sao bảo đi đây đoạn, ni mau đi vào thế, cả này nguyên chim nhau ngủ toàn đi rồi đấy. Morris sẽ nhớ thầy này khen người giao trẻ khả mà rõ là gạo này sẽ đem mình truy giá lý đó đấy. Từ qua ưu sơ nào này tất sản này phải đề cử thấu bí đề đoạn thì ta sẽ quay mà lý là quý nhà đi. Ở đây mà đàn mình mà sẽ tả là truyền ạ bố mưu bố hoa này truyền bí nền kế mưu mà tạo về thang sản kế đề mà đàn được khu cử truy giá đấy. Từ qua truyền bí mà nì kế bù ra về từ khen này mà truy đề thay nhà mà ngoài yên mê sổ này mê được khu cử dị thả đấy ngoài yên mê sổ ra truyền mê lý sử yên mê mưu về bà lùm nhà s ấy lô đối tượng này mà đã mắc lô ở đây chăn là điều cố dùng mà đã bị ở mà đã phải ngủ bên bên cả huấn chỉ nhà yêu mà bên trái khay đi huấn chỉ nhà yêu này ngủ bên nào bên này cô gái làm bác cô khay sẽ khay đi cô gái bác cô cả là đâu nhau tí để âm mưu phía bên nào mình nhau phía đó bên Morris sẽ thằng anh ấy chăn em mày được cô và tí khi ai đó làm đối ngủ yêu đây cả Erin em cô lại làm sao phải đó làm mà đối nhà bên đã cha chăn em mà nam em sai bộ đối chơi xuôi thà đó đi Erin em làm mà hợp đi thà ra chân nhà mà chân sân đi đẹp phơi dưới đèo cổ trời đẹp, cá cổ nhẹ mềm mịn sóng sánh dưới ánh lửa đấy. Anh đi phơi dưới, trời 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 bà má biếng biếng bì, nhìn thấy chân sài lão má sưởi đại chỉ được lâu ngủ, lần nhau thu bì bì, tu lâu nề đắng. Nị mang anh lấy anh đi chân sưởi đẹp nhà bà cổ cá mang lại bì, chân bà hoa má yên lại đi. Chân đã cá má bị thà bì, à bà hoa má lo, nhị đi sang bà má chân mà thà bì. Thà cháu cá bà anh đi xem bì lo, được cá bà má yên đắng à, à chân này cổ chỉ đang lề. Lưu yên lưu chì gồm trù yà bì. Đi gà mà dì nà bì mà rò, lưu yên bào gà đà gà đà chè sì yà đoà, ẹ rì nì yà gò xào tà bì đông dì yà khà, ẹ lè đì gù bì bùi nà yà đoà, ẹ trù ngò vèn lại dì. Chà vè ngà ạ đò bì chè vè nì, ẹ trù mà rò nì yà mà lạ ạ, tì bì wà bì dì bì gà sì nì yà đoà, ẹ trù mà sì nì yà nà thà thà chì gù bì, ẹ bì bà gà nì mì nà lạ ạ lù, ẹ gà quê bì thà tà kè đã cả gia chỉ vì mà bị tha tội đi, sinh hoạt đã sinh thành ra, ở trên người quen lại đi. Đại chỉ trên mà đi, cho ưu tiên mà mất trung nhân ra, để xây nhà tại nơi đi. Đã chọn đi mà ngã, ở thế cầu sau chỉ nhà, sau ấy bỏ mà phiêu trên thà đi, chỉ sang bộ nhà để nhà cầu truy ra đoạn lên chỉ nhà, tìm vị kỳ hạ sửa nên mấy cầu truy nhận lại rồi đi. Sang bộ phiêu thang lại đó, chàng người sang mất trung này mới thiên nhị đạo. Đi chân này đại gia tìm vị kỳ hạ sửa nó mà nơi đi. Đã biết mấy, lưu ý ưu tiên mà mất siêu thay mà ấy. Trời lâu trời trọng yên ạ bó chắc cụ trả lạ đi, ạ bó chắc cụ nhau trở lì, lưu yên lưu chì mà trùy hạ bè nè tê xe nhìn tà nì đáng. Bởi em bảo trì bây thà rè đoạn ạ trùy mà mau nì bì lạ nì đi. ạ bó đà mà ạ khen rì sì tông lì, đà gáo rì bây thà rè đoạn, đà khá mì đà khá phuân ngà, lại làm bì rò chì xù đi. ạ lê nì ạ mà sì đè khá ngủ phuân lại đi kà, gà rèn đà lâu nì, ạ nhu tà mì ạ tông sàng bìa sì rì cụ trùy hạ đi. Gà rèn bò mà bìa sàng thà rè ạ gà, chì ạ lê ạ mà bìa bè sì đi. Nì ạ mà gà thà rè ạ vè bì rò ạ trùy mà rò. Bà lọ rè vứt sông đất châu xì nì tì rì. Đần nhà mà xì nì rì mèn trên ngông bò mà lì, ạ lạ biên xì nì nhà mà ạ tông phù rì biết xì đất châu xì nì tì rì đoạn. Mà chà tì mì gà mì, ẹ rì khá nì mà, ạ mưu tà mì tì ạc nì thang tòa rì xù rà tì nàn bì rò rì. Nì mà ngà ẹ rì ạ khá rì mà xì nì rì biết xì rì gù, đà khu dên lại nàn dì xù nì đà. Mèn trên ngông áo phà mà xì rì ăn xì đà khu gù phun lại đì kà, xà nhà đà khu nè nhà thà rì, xà rì cao đà khu gù trù rì đoạn châu yù bì rò dì lại đì. Sao yếp bò mà rò, mà nhì mì nhà yì thà rì, mì mà lì yì đà khu gò mì yà rì. À phì tì chè yì, nàng kì ngù là kì bà. Sao gà trù trù lì bì, tà vì mì nì mà gàu nì mà rò, à trì rì gà à tò bì xì lì à tòa bì. Nàng kì hà, ưu sò nào nè bà tà kì rì nì yà. Bà yì lù sòi nò, tì yì dì mà nì thà kì rì lù tà chù mà lì, nàng kì nè bà tà rì tù rì phì nì bì rò mì. Xì thà rì sà rì àm mà rò, tà zòng đà khu nè phì thà rì đoà à yà thà nì tì yù trù yà rì đoà, à lì yàu nè thà chì lì đi. Thế này đây là mà, ở ngoài đó là phía bì rõ, ở nhà cố gù lệ bò nì đi. Mẹ mà xì đẹp đã xây đông đặc khu nè, xa mẹ bò gù thu cha nhà, xa mẹ bò đó lê, đã xây đông nhà bò nì tà lù mưu phía nì đó. Nì mà ngã xa mẹ gù khá, ê thê gù thê gà, đã cha tế lông xa rì tùy lù tùy nhà lãnh lần xa quý đó lê, mà tùy nhà rì đoạn, áo thạc gù bèn sân là rì. Tù bèn sân là rõ, ê gà mà yên nì đẹp mỉm phiêu đìa gù tùy nhà rì đoạn, ơn ổ toán lì rõ mẹ mà tu lê, ai à, cha má mía má mập bù la, xem mà tu lê, ba cha ác quỷ mới xui về này, anh ấy cũng quên đi à lê, cha má mày, cha nó này mẹ ni mang lúc khó lê,
ดีน่าด้วยมาพี่นี่เอามือแค่นี้เนี่ยปัตตาบีรอเซซีนี่เนี่ยดีเนี่ยอย่างไรวะเวลาจะขวัญดังจนเป็นแม่ประตูมาไม่ดูยาลูอะคุณลูกกอดบอลเนี่ยกูไม่รู้หรอกดังมาไหมถ้าเชื่อไปเลยเดียวละจะโน้ไปเลยเดียวมั้งเปล่าแต่ไม่เอามือแค่นี้รอเซซีกูอยากไปถ้าเชื่อขมยาประตูเลยจะมาไหนเมียสอมยาเกตีลูกคนเลยดีเอเยไปเช่นเดียวไปถ้าไม่จะมารู้ว่าดีได้มาไม่รู้หัวแบบต้องจะจ่อลามานี่ละอะคุณลองเชื่อมาเชื่อกายทาราดูลูกหน้าจีดาลี ถ้าเธอยังอาทิมาประตูเรนนี่ตัวที่สิบเลยมีตาสูดสูรงาพี่รอนี่ตัวเราบ้าไปตีดีมีสูรเอ็มยูตมีเดียวกับอุสังพี่รองาเกล้าอะคุณตัวเราเปลี่ยนยาตัวจ้าไปเลยอะไรเราไม่ติวเนี่ยชาวเน็ตเหวี่ยพี่เปียพี่รองาทายเองอูแล้วมันสิตีเป็นเนี่ยเปล่าอะพี่รอบยังน่าจ้าเราตัวเราเปลี่ยนอะไรสูรเอาอยู่ขมยาตีตัวตีเปียพี่เปล่าจะมาเทนอตัวว่าปังอาพี่รอหอบผมยาวตีอุบีปากกาลาจ้าเลยรอเทนาไปเปียเลสูรเอาตีตีจ้าเราจะมาไม่ติว แต่เราที่อาเจ้าจุดมาเลยถ้าจะมีอย่างไม่ถ้าเราที่มาในโรงงานเช่นเดียวกับผู้ดลามีอย่างผู้บ่าวนี่มาเยี่ยมมูยาวจีบีรอสามยาเกตียาบ้ามาตีมาตาเปียงไหลลีรอเลยถ้าเจ้าจะลงไม่ได้เลยแต่ถ้าเจ้าหน้ามาบ่าวถ้าเราที่มาในจารุงงานอะคุณรู้ไหมการเนี่ยล่าจารีเอเดรูมีไม่รู้ว่าถ้าเจ้าเราพามาตีบ่าวมาตีบ่าวลูกก้าวไปเปียงนี่เลยสามยาเกตียาเอ็มยากะอาลงตีนี่เลยเอ็มยามีปอนี่ลีรอเลยถ้าเจ้า ตัวเป็นยาตัวจ่าเรศราวยตีบาดละที่เปียบเปียบไปบ้าเชียร์ตัวเจ้าดอลลี่ซึ่งเวซานี่ยาเบจะมารอจีบกูมีอารมณ์ตีเพียบูทำไมไม่ตีนายเนี่ยเดียวดอชีเร่ตัวที่มาเช่นสาวเพียงเนี่ยอันนี้นี่เกเรตัวเบเช่นตัวเนี่ยตัวเราตีชนะมีจีบอไอ้ลูกเปียบสูบีสามยาเกตียาอับยังกูเปียบทัดอ๋อนี่มามาหน้ากันเลยตัวเรียร์เลยอับยังบักกูยังดอไอ้บ่าวเนี่ยมันนิ่มไม่มาเย็นนี่เด้เดี๋ยวลูกมีอับพิวจีเดียกูจุยังเลยดอเลย ตัวที่ชามานี่ยาเนี่ยต่อจากไปตัวนั้นไม่อยากอู้อะไรลงลูกคนเลยเช่นที่ชนะเรื่องมีจีบอไอ้ลูกพี่สุก้าสามยาเกตียาเช่นเตรียมเปลี่ยนแปลงตัวเลยเอริกาจะมาหนีมางาอพยพจีน่ากูชาวตัวก้ามีไรเดียดีเอ็มงาเนี่ยตาวรู้เรื่องจังหูตีจันลูกบ้าขมยาตัวรู้จังพามยาตีเดเลยเจ้าตาวยาฉันลองเอาตาวยูพี่รอสาวเชวาสุรอฉันจะไม่ตีบาร์เลยเอ็มบัวจังหนีรถเต็มที่อยู่ทับเช่ ตัวเราไปอบยางตัวเรศราวยอขมยาตีลาป้าเจ้าไม่เนียเลยขมยาปลิงลาปลิงดอมเอาเปล่าแต่เป็นเมตัวเราเนี่ยปฏิเดจเจ้าหนิวเซ่เหวินซานี่ลูเจ้าการรถเต็มที่เปล่าขมยาเราเซ่เหวินซานี่เนาะนั่งเก่งที่ไรตัวไปส่งสามเมื่อสุดเนาะตีจันเนี่ยเจ้าหนิวตีไหนเนี่ยหัวยาวดอกบลูสะตัวยาวระวังเลยขมยาตีจันน่ะมาเปลี่ยวเกม้าเจ้ากูจะคุยรอกรีปีมาเพลย์เมย์บลูกรีมิวเล่ตัวเราเนี่ยด้วยเนี่ยเจ้าข้ามาปีเผาสุดเลยกรีเบ นี่มองอ่ะอาจจะเอาเส้นสายนี่ไปรำมาเกาหลีไปอะไรตัวเลยก็มีเลยขมยาเต้าในกระดิ่งไปไหนมาเลยไอ้ลูกเปลี่ยนเปลี่ยนอะไรตัวมาอู้ว่าลงสุดเลยเช่นสาวพูดยาตัวนี้อยู่ตัวกันลาบีลีตาตัวนี้เปลี่ยนเลยขมยาแนงเก่งอยู่ยาวเด็กขามาตัวเต้ามาโรจียันชี้สุดเลยเนี่ยไม่มีเนี่ยสงสารจีไอ้ลูกสงสารจีเอขมยาด้วยจะเนี่ยตัวเนี่ยด้วยไหนมาเลยขมยาแนงเก่งอยู่ยาวเด็กขามาตัวเต้ามาโรจียันชี้สุดเลยเนี่ยไม่มีเนี่ยสงสารจีบ
จะลบย้อนไปย้อนอุบัติเหตุนะอนาคตตัวนี้ด้วยนิมมองเลยการเนี่ยไม่มีเนื้องบยาลาเกลี่ยเลยเองงูยาวตัวมาอันสวยเดียมายาลาเรศใส่กูมาบลูเนี่ยเสียใจเลยค่ะสาวยาบอกมาเทนี่เดียมาแล้วสอดกันเนี่ยพิทาเรียพิจารณ์ตุยอย่างเลยเองนิมมองจะเดียวปีฮะเนี่ยมีเส้นตัดต่อมาเข้าไปจีโทจูตัวอย่างนี้เนี่ยเกมอยู่มาเลยแต่เจนข้ามาไม่อยากพูดที่เนี่ยมีแต่มีเราไม่เข้าไป นั่นเกี่ยวกับลายยาวเด็กเนี่ยมานิมเอาเนี่ยดูแต่ชาติยังเลยปาดีดีสาวดาวจ้าจ้าก็เล่าต่างวันนี้ชินีเนี่ยด้วยมาไล่นายลูกอุบะก็ไล่ลาจันนาเพียบไปดีแต่ดูเนี่ยว่าที่เอาปีอันนี้จะเส้นนั่นเกี่ยวกับยาวเด็กขามารอเต้นโดเรเต้กูกันจะคุมาวิ่งยาวเต้กูจังเลยดีนั่นเกี่ยวกับยาวปีเป็นเรื่องจำเลยมั้งนิมเอาเสียใจยังที่สุดเดียวไม่เนี่ยสงสารจียามีชีตินุล่ะไม่ใช่หรอวะจะเป็นแค่ใครจะเป็นในตลาดตีเก็บหรือเปล่าเลย แต่ไม่ตัวนี้ปัตตาเดชสันนิโรจันยงมาบอกที่อาราจิมาเลยเอจามองมียาบ่าวกรณีเนเจอร์ยาจิมาและเจนชินีดีรอที่ตากันมียาเนเนเซนิโอเนี่ยลองดาวทาวจินีเดปองปอเร่ดอจ้าเนี่ยนับผิวเรียลูโลเทนมาเลยส่งยาทีเดแต่ดินเฮราลูชาจ้ามาบอกไอ้ลูกพี่สาวเนเซนิมาโนชีเดเจโกแกนดวงโอกรักษาตาลีวิญญาณลายแต่รู้เนี่ยดูเนี่ยนับผิวยาชีตเอาเลยปานารีแต่นักการศึกษาลีวิญญาณลายด้วยเจโกแกนดวงมาชินีใจลูรีมาเทียนในใจลีโรเร่
ใส่เสื้อผ้าเปลี่ยนออกทั้งตัวไปอาจจะจ้างงูมีเนี่ยนี่ถ้าเกิดใส่เสื้อผ้าเลยไปยี่ยังเลี้ยงเสียดีอาศัยมีประโยชน์ตัวเองดีใจกูแกมาใจกูเรื่อยๆสิ่งงูพี่บ้าดีใจกูแกมาไม่มาใจกูเนี่ยมาชิวละชาวเวียนลาเรอเอเดปตูเดินหาสิ่งเลยปมาพี่ลาเรปมาเนี่ยเอาตัวสิบาร์เอโฮจะเวียนมาทันยี่เนี่ยบ้าขมยานั่นไม่ปตูเลยนี่มังลูกเข้าไปถ้าจะนอนเนี่ยดูแลเรื่อยๆปมาพี่ลาจ้าระ จะอยู่บ้านด้วยล่ะจ้าเลยอะไรทั้งหมดเนี่ยใครต้อนรับกันเท่าท่าไปเปล่าบ้านี่มั้งอ่ะอพอเอ็งยี่เอ็ดเดียมาเทท่าเรศสายเดียกูทบยาลายาเสบุมาเนี่ยลองพิจารณาเลยด้วยแต่ถ้ามาเหรอไปบ้ามาดีไปยังแกเมจีสาเรจีอัลจอมัสเป็นกูรักแต่เสียบีรอทบีเร่ตัดที่แกละแม่เป็นพี่บีรอเลยแต่เสบุมาจอมัสไม่ยึดละแม่เลยไปเอริละแม่กูมีเนาะเสบุยังมีหน้ามุยามาจะมีพี่น้องลีรอเลย อ่ะคุณรู้ตัวอย่างวันตาวารีจะโน่นไม่อ่ะจันทร์ราหัสมานั่งเกี่ยมอยู่มาตั้งเวจ้าวารีจะโน่นอะไรวันตาวารีถ้าจะที่มาไปพี่นี่รู้เลยพี่ว่ามารอเต็มกาวหนาวเอ็งเลยเสด็จกันยังชีวิตมาจากคณะตีส่งเนื้อมือเสด็จพี่นี่รู้พี่จ้าจะตั้งใจจังละมาหอบเอาอะไรยังตัวมาไม่มาเรียนพี่ไปเนี่ยแต่แข็งเลยแต่ช่วยยังชีวิตเราเอ็งแก่ไปเรียนมาแต่แข็งใจเลยจ้าหน้าเสียงกาวหนาว ที่มาเยี่ยมนี่เลยใครมาแต่ในนาชีกูยี่ปีบ้าเมย์ทุจริตนาชีเนี่ยแต่ในปูปีบ้าเมย์เจสุดจะมาเลยเสียรู้นั่งเกี่ยมาชีนี่รู้หรือว่าเด็กกูยี่ชีเลยพี่ว่าแต่ในกะลาคุยปีบ้าเมย์ไอ้รู้พี่ว่าจันทร์ราหัสงาหนีมาโนกุลและสวยนอสับีตุยสตาริกูข้อกาอาจจะเป็นกูเปลี่ยนตัวตั้งเลยรู้เลยแต่รู้ท่าทางมาซาดาวเสียริกูสั่นและซาดาวเตไอ้รู้ซาดาวเนี่ยเนี่ยอุบะกาวงาลีตันตุรุเน่ สู้ๆมองนี่มองอังกฤษตัวเนี่ยยี่นี่นี่สกับพี่นี่เราใส่เนี่ยมาชินี่ลุยอาลุงอาจีนี่จ้าเส้นเวลาลุกเช้ามาบ่ท้าพี่ชอบพี่ทานเลยยาวจ้าเดียวเนี่ยไม่มาเดียวใส่เนี่ยมันนิ่มมือมาเย็บพี่ยาจีนี่อะไรด้วยไรเดอะไรเนี่ยไอ้น้ำมารอซาดาวดิวอภิเษกเอาซาดาวจ้าพี่เนาะในยาวตาเจ้าเข้ากันมาทักเข้าใจเลยด้วยอภิเษกแล้วพ่อมาลุยตัวลุยลารีเนี่ยสีการนี่เลยเด นั่นไงมาก็ลงนี่เนี่ยจะเรียนแล้วการเนี่ยมันเราตีเรียดว่าแล้วนี่พอมาตัวหลานนี่จ้าเลยนั่นคือสตาร์เลยตัวใหญ่เลยในยาวตาสีนั้นเป็นกูเช่าลาจ้าเลยสีแดงนี่มาเราสียาวตัวสีเวทุเรนสีการนี่เลยเดชโลเน่น่าสมาร์เราจีมาเรอเอี่ยงจีตะลงเชี่ยวยาวตัวเลยเอ็งจีมาลูมันนี่เป็นเนี่ยจะทานได้แค่ไหนสียาวนี่มาไม่เมงาแต่ช่วงนี้อะไรมาเปียสีสับอยู่ในวิเอรินียาวยาวโตแต่ยังไม่จีเดลูจะอู้กูเท่าไหร่ไม่เนียนจีเด ถ้าเสียใจยังทีนี้แกได้เห็นเขาป่าตลาเขาป่าเลยแต่ที่จะเอาไม่ชีโร่เบาจะไปในวันนั้นเราอาจจะแข่งใหญ่เลยถ้าเธอตัวใหญ่สวยเสียมอยู่สักเดียวเสียใจที่ป่าตลาเสียใจป่าตีเลยจะไปแม่ตีมาเราประตูมันไม่เจ้าจะโน้ตีเนี่ยเว้นใจเจเน่ประตูสีมาควันดำเลยไปยังลาจาราเลยประมาณไปยังลาจาราบ้าเอาไว้ยังลาจาราบ้าไปละไอเนี่ยเว้นใจเจเน่ประตูมาตัวใหญ่มาบ่ปูเนี่ยน่าไปเชียงมาจะเข้าไปลาเมสวยเนาะแต่ใส่ในตัวเนี่ยตัวใหญ่ไหน
ตัวนี้น่ามาถอดตัวลีโร่เลยนี่มันโน่นี่เอาการอ๋อที่เอาเมียน่าที่เอาจีกาเอรินี่ยามาเป็นเจ้าเงี้ยเลยไปลุ่มเลยมันนี่มาเนเน่เราทุจริตเลยย่าเชียงยามาจะเข้าเปลี่ยนลายจีมาก้าวไปอยู่ละก้าวมาเลยเอรินี่เชียงยามาทุจริตเลยด้วยเจ้าด้วยนายน้าบ่อะคุเบตัวซ้ำเลยที่นี่ยานี่นี่เด็กกูเก่งจะคุกูมาเวน่าจาราบ่ย่ามาจะเข้าเปลี่ยนลายจาราบ่ จะเล่าเบี้ยวบีเนี่ยเอาตาเอรินี่ยามาเปลี่ยนแปลงเกจังลีโร่เลยเชงะยาวไปเชงโอจลาบีเนี่ยนายไปเชงโอยาวลาบีอะคุณยามาโร่เอ็นจีชิยานี่ยากูลูนี่ยาวยาวลาเลยนี่มาเนี่ยอุบันกาโนนี่ยาวตาเพี้ยจ้าเลยแต่ลูนี่ยาวฮะฉันบ้าว่าอยากจะเอเชนี่จียาเอ็นยี่เดินไปมาเนี่ยเอาลูลูนี่ฮะเลยลูชิเนี่ยเทนี่บาเบ้พี่เจเชนี่ที่ยาวเว้นจีจ้าบ่ จะกล้าเปิดหน้าเราอ่ะป้าว่ามาเย็นนี้เดี๋ยวมีตาเดียวกูหัวทวารตุยอะไรไปดูในด้วยจันโอเลยที่เองก็ตั้งใจในตัวในด้วยจันโอลาลาบ้าฉันตัวพี่ในด้วยจันนาละไม่สวยพี่ในด้วยจันนาละไม่สวยพี่ในลาด้วยลาบ้าอ่ะคุณลองยาดีอุลุมาเก้าในเชียงยูมาก็สิ่งไม่สวยพี่ในลาในตุสโรแล้วมาขนาดจะจำชีวาวอ่ะจะเอาเงินจ้าบ้าขมยาวว่าไปดูเลยเดี๋ยวป้าจะยังลาจ้าเลยจันโอลาพมาพี่ยานาจ้าบ้า ไอ้นี่เช่นใจพี่ยาเว้ยจะนั่งในเมียมองนี่มาตัวอุบะเก่ามาเดี๋ยวลาเรจ้าเราทุรุจ้าจ้าได้ลาพี่เราลีลาจ้านะขมยาเราไปดูเลยเจ้าก้าเสียเสียตัวว่าอาลงอารอตที่ยันชีลูกเขาใจตัวเจ้าเหยื่อสนิทจะมีรีเ
Bari nyang lila janale. Shiao sedi nyari ne bata biyo lila jamare. Kwen biu biba. Lila kwen biba me. Tari me, di kane yao ino cha chen piya tralu miya bau. Nauta ni ba be, toan lu yao toa kwen binae ma me. Kama bi? Ni ma le ture du du sen sa mi robe ne. Eite ma mi zi gu toka, mi e ngu tong lai do ma alin yao ya la re. Ailu alin yao ya la ro ma, akari ma shiye se janui, pura bai dwi ne, se po ya ma do lagao, se gu ta ya ma do lagao, atong piure, piya si giri ya rigu dwi chan ya li ro re. Ni ma ye se te ma ro, u so na tau ke re si ma, dan si lung bi ga ma adu si miu piya li me lu ka ma mi ro re. Si ka ne ma dwi de, jan sa bi zan rigu sen win sa sa li la cha ne se ma, akari dwi ngu, lu da chuk wen la la gu, tari ma piu mi lai do vi. Atama te jen nye nye li ni ba, เล่าด่าเนี่ยเสียอัดไปยาวนานเลยไหมขมยาวว่าไปดูเลยอะคุณน่ารักเสียมาหรอฉันดูพี่ตีได้ไม่สวยพี่เนี่ยตั้งมาไหนมาเลยมาลูกน่ากูเอ้ยเสียสิไล่ลามเองสวยตีจะไหนเลยตียาเมย์ตีจะไหนถุยเนี่ยเลยตียาเมย์ไล่เขว่าเมย์น้ามาหรอมีอะไรสวยอย่างน่ากูป้าตัวใจอย่างมาเมย์ตีได้ด้วยเป็นยังยังแม่มาตีจ้าหรอไปอะพี่มาหรอมัวมาเสียตีไปจะเพื่อเพื่อยาวตัวนี้เสียตาสีดีเลยนี่มาเนี่ยอุบะกาวนุยาวเดนี่ยามาอะแค่แค่ด้วยมาพี่ไปเ
ยาวเนี่ยเราตีจ่าเลยเป็นยาเล่เราไม่ตีอยู่ยาตัวรุ่งขึ้นมาเองก็แค่ไม่จีรอจีอาร์มีเนี่ยตีเว็บผมมาเป่าเบาตาเจ้าดีเนี่ยขอลาเลยไม่ตีเบาฉันดูเรื่องหัวผมยาวเอริคายมาอาการเบามาลูดิอาวันลาเลยอันนั้นยาวดอมาอาซาดาวดีลาปุ่นถุยเนี่ยเอาดีเลยค่ะปัทมาโรสวีสวาบเชตัวเลยน่าดอเอ็นเอาตัวเลยฮึขมยาเจ้าบุญยังบูจาราเวมามีเราละแต่ชาดูโมเป็นเนี่ย ก็ไก่ทั้งหมดตัวยาวเสียงอ่ะดูเกียร์เลยฉันสั่งสูตรเอพโอจิตาเพียบเลยขมย่าหนังเกี่ยวกับเรื่องนี้เลยมองยังรู้เลยดูเรื่องแค่จาราบ้าไปแต่ถ้าจะนอนรู้ป้าเจ้าที่นี่ขอท่าอะไรมันจะเขียนว่าตียามาบ้าซาต้าเป็นเจ้าหน้าการไล่เขาจ้าจะรู้ในอาการใจเด็กคือชี้ยาวยาวเด็กค่ะรู้ต้องยาวทันนี่ยาวตุยารอเลยสมยาเกิดที่เทมาเย่ที่มาตุยารอเอ็งว่าตัวลุลาอู้ว่าเราหนังตุยามาเราติดต่อมาเอาเราบ้า ถ้าบ้าเจ้าดีเนี่ยขอลาเลยเช่นที่เจนี่อยู่เปียบๆบ้าไปฉันไม่ทราบเปียงไหมแต่รู้เนี่ยก็จะมาเยอะกูมาหรือตัวเลยกูน่ะมียาวันเจอแม่น่ะมียาวันยังไม่รู้ใครวันยังไม่ยาวก็ไก่มาหนีรู้งาตีวิมิสเรนเนเมเนนี่แกทำละเข้าไปถ้าเกิดไก่มาอัตตะแข็งยังไงก็ลาลุไม่ต้องยากูบ้าเจ้าตะเคียนเลยแต่รู้กูกูสอนเอาสุรีลวงเว็บเปียบอ่ะจะมาเอาตะพูดอะไรตาบ้าถ้าจะกูตะกูกากรีนี่เนี่ยตะเคียนละ กูสอนเอาสุราอดีตเมื่ออุสอนเอาเปล่าละตัวเนี้ยเปล่าปัตตะเคียร์เลยที่เจ้าเนี่ยเปล่าจะรู้เชื่อดีเนี่ยยาวดูกูจะกล้าขอลาเกียร์ละวะไอ้เจ้าก็สอนเอางาสักวันหนึ่งเกี่ยมันนิบุรีตัวเนี้ยลงมาทายาญาณรอจะมาเยียพิยาสิกุเปกเกลีจะมาพิยาเสียสิอาจียันชีฉันรู้เนี่ยยาวดูกี้อาทิตย์ละน่าจะตัวเนี้ยชัดตัวเพียงแค่รอพิกุระจะมาเอาเนี้ยกูเล่าเชื่อเปกเกลีจะเป็นวันละรอ ตัวตากูกากูไปยังเนี่ยจะเป็นวิตาลุจะมาผิดตีกี่ฮาร์เลยจ้าล่ะเซมก้ามาอูจะมาเอาเลยแพงข้อตัวเบียนเอามาจะมาสั่งจามยาวยาวตัวเลยเอริวยาวดอจะมาจะเป็นสบู่สตาร์ตชูจะมานี่จะมาหันเนตเคเรลีปลุนี่เนตตาเลยจะมาเราแหวนมีดาวซูมาผัวบ้านซาซากาอัตโตบิวเกลเลสโตดกุนชีเลยเมื่อนาเลสโลคอเลยกุนเอมาอาศัยอยู่ชีเลยอพอมาเจ้าสีทาเลยอัตโตบิวเจียนพรหมยาจักกูอพอองหลานลายเอเซียเซนทรัลลา ตัวกามกรงขันซานี่ดงเอเซียเนี่ยที่ไรเงี้ยแล้วเดี๋ยวส่วนตีราเวกงกายเอาตัวเลยดีนี่แหละอัตโนมิวบิโอตะเคียนดีเยี่ยมละเฮาเด้จะมาเนเจอร์เรซูเย่จะไปไม่เพี้ยเพี้ยเอ็งเลยดีเว่เพี้ยเพี้ยได้กูมองนะถ้าจะตัวเราอย่างไรเงี้ยเมื่อนั้นเราสู้กับอัตโนมิวบิโอตะเคียนราเวจะมาที่เอาไปตะเคียนเอเยี่ยตัวหาสบวยด้วยมาเตยส่งเกเรเอเยี่ยตัวเดทามาปูบิโอมย่าไม่รู้เทนีอุซานเอาอย่างปลุนี่เนี่ยตาตาเลยจะมาพม่าพิวยาวลา
ตัวเชียงรามมาเท่าไปจะมาดูตาผู้จูซากันเลยถ้าจะมากว่าตัวตะเคียนเมื่อนั้นเสด็จมาสุราขมยาไปมาเหรอเข้าไปตัวตาผู้จันโอเอรินเมตังเกเรถ้าเธอตอนนั้นเนี่ยเปลี่ยนลมยาวเปลี่ยนกูเปลี่ยนไหนหนาวเปลี่ยนมือเลยตอนนั้นเนี่ยเปลี่ยนมีอะไรกะมือจูตาสังทารุวะกูเปลี่ยนตาอภัยเต็มเวกเรเชียวเปลี่ยนหน้ากว่าเปลี่ยนยาวอัตตังเปลี่ยนเกเรถ้าเธอ อุ้งเส้าหนาวตะขาเลยแต่ยังให้ตาเนี่ยบ้าจังเสียใจเปลี่ยวตาตาเลย
ตลอดตลอดเจ้าตัวบอกมาอุ้มไปตัวบอกเลยเชียร์ลูกตาที่เขาเนี่ยไล่ไปเอาส่งสารนี่ยามละจะมาเอาเลยที่เจ้าเนี่ยพี่อาจารย์ลูกจะมาจะมาในตายเมื่อปีนั่งกินยาเขาอยู่ยาลาวาเวตลอดเนี่ยก็เชนุเนตุเต็มหัวมาขยี้ตุปาลาเลยยกพี่ทารุดามุมามีนาอะคุณลูกพี่อาจารย์ไปยาเจสุเดมาร์เอจะมาเอาเชียร์จังหวะส่งสารปีตาบ้าเชียร์สุยามูเรมหัวตัวเปล่าเดียวเลมหัวปุ๋ยอะคุณจะมาเอาตุยาวิสระเปล่าสีเซนเจนเลย ที่ยามยาตาเร่ต้องพิมพ์ตะคุลเวมีมีบาร์เร่จะนอนในเนี่ยพามาเยี่ยวสาวตัวเสียมชีบ่าวที่จะก้าจ้าร่าวันตาบาร์เร่เชื่อเงาไม่สวยที่เอาเนี่ยและแข็งพิบ้าเม่จ้าพี่อากูยี่ตัวเสียตะคุลชีเร่เชียร์ที่มีมาเอาเท่านี้อังกฤษเสด็จก้าจันวันฮอสันเนอตอลิวยี่นี่ปงยาร์เร่แม่งก็ยังมาดุยจ้าตีจ้าร่าวจะนอนสีมาปาลาเร่พามาพี่ไปยังกันเจ้าเย่และมาดุยจ้าตัวลูลูเทนิจ้าร่าวบาร์เร่พิบเชลีตัวลูลูมีตัวเนี่ยยี่ยนี่
ตัวเนี่ยมวยเชิญตัวมาเชนเนตูวันยันสุดเทปไล่ป้าเมย์เอริกาจามาสามีเกตีเยตยองนั่นเมย์มาวันยันสุดพิจารณ์ตียาลีโรเร่หัวยอดตัวเลวมาเลยเชนี่เนี่ยจันทร์ราหัสเนตุยบุตรสีเซนบีจันทร์เนตดาวยันตุลลี่เมย์นิมังะตบอตุเรนี่เนี่ยกางยิบยานไลลีโรเร่นาวดาตุลลี่ยากุอสานตุกุกุปยันปุปีลีโรเร่ ทะเลเนี่ยน่าดีมาในอังสลองอสันเดนเพียดอู้ว่าเรื่องงานเรียนเนี่ยในเกมยูโกไลปูปีเฮ้ยเฮ้ยเอาอย่างจะมาเรียนก็จะตัวเรียนเนี่ยเวจ้าเมย์ฉันเล่าไหนมาบ้างล่ะมาเขียนมาอู้คุกเรียนรหัสจะเล่าจีจ้าเมย์ส่วนเพียดเลยทะเลเนี่ยเจ้ากูแกจะคุยเอ็ดเวนเพียดจะไว้มาคุณราคาสตาร์ริโอเอ็งเลสสตาร์ริโอเมียวาจะยังลีโรเร่ฮันเพียสินเนาะฮันเพียเราตัวเรียนมีตัวเองเด็กใครยังลีเมย์สามีเกตียากางยิ่งไลลีโรเร่ ก็เนี่ยเมียนี่มาสุรชุดตัวเพียงเป็นลูกเขามาเลยเชื่อเปล่าปอกูมองลูกเขาปอกแม่เนี่ยเมียสามีเกตีสุรกัวเกตีลงไปเขามีกูละมองด้วยท่าทะเลเนี่ยฉันเองก็อยากดอดตัวเกี่ยนเนาะจันทร์ราหัสงาเลยแม่ไม่เนี่ยสิเดียวลาตัวจะน้องนี่แหละจะโดนแม่ชุดตัวสามีเกตีลูกเขาเลยจุยาราวันตาวารีบยาถ้าเจ้าเนี่ยเกี่ยวเราตะกุดกันจะลากันได้ใช่ไหมขมยาตัวกงอยู่บาร์เลย ฉันรู้ว่าสังฆ์ตัวเรามากาดีเวเน่อันนี้มาเยี่ยนี่เดียไม่ได้ผิวยางชีตะชงนี่บ้าถ้ามันไม่สบายเบียร์ยาในอังสลงอ่ะไล่แล้วเราจะจ่ายเลยด้วยอาจารย์จารอเอกแกมวยด้วยมาสู้ๆเนี่ยอาจารย์จะช่วยทับปอลอะไรด้วยสวัสดีครับคุณมิจิเดบ้าพี่ตาเลยไม่ได้ผิวยางชีตยังอาศัยมีเนี่ยลูกเปล่าเลยไอ้เราเยอะๆแต่เด็กเช่นนี้ใช่ไหมนี่มาโนนี่เอากระหายมาเปียอาเปียงอุปยันทรกาเมียทานเนี่ยยังเงี้ยจ่ายเลยด้วย นาตนี้มาแล้วนี่มาเนี่ยอุบะกาวโนชีเรตเป็นงูวันเจเน่วันเย็นไม่ยอมยังไงขมยาคุยไปแค่เด็กสาวเราเอาเมียมาเลยที่มันไปแต่เรื่องจ้าลาเราเนี่ยนับผิวยาชีตะโชติตัวจ้าวีเดไอเทมาจันทร์ราหัสเล็บป่าตาวีบยาตัวเราอุจจาตาวีขมยาเอาใจสุดเดมาเลยจ้าขมยาว่าไปเรื่องนี้จ้าเลยปัทมาเราเนี่ยใจตมาริวกูนี่กูเห็นเนี่ยเต้าเต็มเจ้าบ่อะคุยเราเดียวไปเรื่องยาวีด้วยกูนี่กูเห็นเนี่ยไต่ป้วงวันนี้ใช่หรือเปล่าพี่อารามาบ่ ขมย้าว่าตัวเราอดอมมองนี่ได้ไหมอู้มันมองมาอู้ถ้าพี่เมย์จะไปเมย์พี่เอ็งเลยดูเมย์พี่กูมีกูนายเงาที่บ้านพี่รอกูรู้มีรู้สกัดไลน์เนาะตัวเราเวทตัวพี่อามาพอพี่ถามมาตามเงินจีมาบ่ถ้าเวทพี่เลยคือมาตัวยามีเมย์เชื่อจะมาเรามีตาสุริยังจีบาร์เลยถ้าเช่นพี่มาพี่ไปรับพี่จำเลยเดี๋ยวนี้จะจ่ายพี่มาเมย์เชนุพี่เองวันยิ่งสุดเนี่ยอู้ว่าเราโดนเนี่ยกูว่าพี่เทปไปไล่ป้าเมย์ตัวเราเลยพี่จำมาละ เข้าไปเลยสาวๆไปรอข้อตัวปีบ้านนับไปรอเชนุเซเว่นจ่ายเชียงเซจ่ายเท่าไหร่แล้วสาวเทปไปไล่ป้าเมย์ถ้าเจ้าวันยี่มีรู้ว่าดีดาวมาเป็นอันยี่นี่จะมาละมันนี่บ่าวหรือไรยังไรเชียงยังไงเนาะกูยี่มาเป็นยี่นี่มาว่าเอริเชียงมาเป็นอภิเษกสิบยี่นี่ลงงานอยู่สารพัดสิกุท่ามาเลยเดี๋ยวนี้น้าท่านนี่ยังเล่าเนี่ยปีรามาในเก่งอบยันเซนจ่ายสามีเกิดในอู่เอลงนู่นเลยเปลี่ยนปลาละจ่ายเลยด้วย นี่มาโน้ตเรื่อยเต็มอ่ะปัจจุบันเนี่ยขามาโร่จะเอาไปยังในเดซเซนยามาบีโก้ไปยังในจางเลยด้วยเต็มอ่ะว่ายาวเด็กค่ะอุบะเก่าเนี่ยอุบะเหล่างาสกังเลสองจานในจางเซนี่มาเนี่ยสามีเกิดตีโร่เลยเต็มอ่ะอุบะตันยามาทว่ากาสกังพี่ในจางเลยเลยถ้าจะเกิดใครมาประตูเนี่ยนี่ละเลยอภินันท์ไม่ใช่ไรตัวเนี่ยเวนี่ละปอวันยี่มีรุ่นเนี่ยเป็นลูกต้องสัตว์เลยนี่มาเว้นกว่าตัวเลยสองจานยังยาวแค่ปุ่ยอันยูตมีเนี่ยนี่มาตัวเลยสโลอันเทนตี
Xiao Zhang Yamai Rama, Shandu Diago Mamata Kebudi Bene,
ฉันรู้จริงอยู่ท่าราชีดาเวตัวสองสามเมียอยากแค่บีเมฉันตัวตัดออกเมียวตัวนี้ตัวเนี่ยตัวเต็มเพียงแค่ราเวจะลงไม่มาเมียวเลี้ยซาบารีนั่นแกตัวรัวรอพามลูตัวรามาหูละจะลงจามตียาเดินออกจากเมียวบ่ตียาเปียนามาอากูยีนาเปียแกตีดาเวกิดมือเดียวละจะบอกแกตีลูกแบบขอรมลูละอากูอาหารสั่งเชตุนีมาหูตัวเลยก็ใส่เทมาร์โรจะแกเชตุบ่ยังใส่ชนะมาเวไม่แน่ใจนะมาขอรับเอา ถ้าจะมียาบ้างไหมเช่นจะมาด้วยจารางเต็มจ่าเดียวเดี๋ยวจะก้ามีอบเชี่ยวเลยสิโรเสียที่ยาเปล่าเลยเปล่าเหรอเฮ้ยล่ะกูว่าเสียที่ยาไม่ไปเปย์ยาวมาหาสาวเปล่าเปล่าเลยมิชิวด้วยจารามาจ่าเดียวไหมเกิดที่บ่มาจะเกี่ยมีตาสิโรเปล่าหรอวะก็มีตาเส้นสาวไปไหนมาล่ะจะมาเราเปลี่ยนเงินมาอะไรไปเชียงอากูได้แต่ลูกเดียวเชียวเพราะว่าเราด้วยบ่เพียงในวิเศษแต่ในลูกเปล่าเลยเดทักกันจะการเราเปลี่ยนส่งในวิแกยังกันเชียงไม่ใช่ชา
Mario jauh ni arah mami. Tua, siapa jadi aku orang biro pengen milo bawa biar kaya ra. Kau air lo lumiu dia dah mahu bau. Kita ni nego biar orang lekang senja bimai soye. Acheh yu biro sejir ni tadi. Lila sejir biro ma api biang biba. Siapa biar dok sen la keu mami la. La sejir ni lula. Apa milo ni tu yang lau ma api ma bo. Kau mami la ke mami. Kau bawa na le mubi yang jisu temari. Tercha la bi soye. Belum bangsa milo ni la mali. Nengke marong alu cedu diau ni mune lama lah. Jaro ku mang tobo bepo. Elu abiang lene abiang laya. Ni munga tu mala ligo. Bye bye nene sokai thalai lirore. Pele ye bingu kue biro. Mama mau ni de pele ku temo cimaro. Cecen yana mune tembian liat sini birore. Jadi ye ghost story wa chania ni thangai desa bege daro. Saya tu turis takkan ye ta cari. Kamu kong jauhkan sore. Sengwen sahwe salah sahongu thangai desa bege daro. Narkau di masa ini, boleh tak dua jenis tasi mesalah jangan rigu. Salah ye cai thangai desa bima pece jual. Samiu jisu apa chicken jawa onu biar jahine. Jenis ini jangan nusa parisi. Chicken belu jisu asih.